ကိုယ်စတော်ရီဝမ်ချန်နယ်ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ထုံးလင်းတင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့နဂဘွန်းအိုင်လန်းဆိုတဲ့စိတ်ဝင်စားဖွယ်အပိုင်းအချက်ကိုထုံးလင်းတင်ဆက်ပေးမှာဖြစ်ပါတယ်ရှင်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်တော့မယ်။ကျမတို့ခိုင်ပါရှင်။အချိန်ကာလမှာ1312ခုနှစ်1942ခုနှစ်ဒီဇင်ဘာလတွင်မှဖြစ်ပေတယ်။အဲဒီအချိန်ကာလမှာဆိုရင်တော့မြန်မာနိုင်ငံတဝမ်းမှာစစ်ဘေးစစ်တမ်းတည်နေတဲ့အချိန်ကာလလေးဖြစ်တာပေါ့။ဒီလောက်နဲ့လည်းမကသေးဘူးနော်အာရှတိုက်တစ်ခွဲမှာဆိုရင်လေစစ်ဘေးစစ်တမ်းတွေကြားရောက်နေတဲ့အချိန်လေးဖြစ်ပေတယ်ဂျပန်တွေကနေရောညပါအချိန်ခါမရွေးသွားလာပြီးတော့တိုက်ခိုက်ကြခြင်းဖြစ်ပြီးအောင်ရန်ကုန်မြို့မှာနေတဲ့လူများမှလည်းဘေးကင်းဥအုံးသားနေကြပြီဆိုရင်တော့ပုံအောင်နေရာကနေပြန်ထွက်လာကြပြီးမိမိတို့လုပ်တွေကိုပြန်လည်လုပ်ကိုင်ကြပြီးတော့အချက်ဘေးအုံအုံးသားကြားရပြီဆိုရင်တော့နေရာပုံခုခြင်းတွေတွင်းတွေဂူတွေတွင်းကိုအလယ်အမြန်ပြေးဝင်ပုံအောင်ကြရတယ်ရန်ကုန်တမျိုးလုံးမှာလည်းဘုံကျထားတဲ့နေရာအနှံ့အပြားရှိနေပြီးအပြက်ဆေးတွေမှာလည်းမြေမကောင်းလောက်အောင်လို့ပြန်ကျဲရှုပ်ဖွားပြီးတော့ရှိနေတာတိုက်ပြိုတိုက်ပြက်တွေအစာအုပ်အပြက်ဆေးတွေမှာနေရာအနှံ့အပြားမှာရှိနေတော့လူတွေအလောင်းတွေဒဏ်ရာအနာတရားရတဲ့သူတွေနဲ့သွေးထွက်တံယုံမြင်ကွင်းတွေမှာစစ်ရဲအနှိမ့်ထာယုံမြင်ကွင်းတွေသာဖြစ်ပေတော့တယ်ဒီနေ့တော့ခါရန်ကုန်မြို့ကနေမန္တလေးမြို့ကိုစံတက်သွားတဲ့ရထားတစ်စင်းကိုတောင်ချမ်းတဲ့သူတွေကလူရဲတိုက်ခိုက်ကြရမှာအဲ့ဒီရထားပေါ်မှာပါသွားတဲ့အစိုးရပိုင်းဖဏာတော်ငွေနဲ့ရွှေရင်းကားတွေတခြားရတနာပစ္စည်းတန်တက်တာသုံးလုံးခန့်မတမာသူတွေနောက်ကိုပါသွားလို့ရတယ်။အဲ့ဒီသတင်းကိုတော့ရန်ကုန်ဂေဇာသတင်းစာမှာအကျယ်တဝင့်ရေးသားဖော်ပြထားတယ်။အင်းစိန် CID ဌာနမှဆုံးထောက်တွေစာပလင်းတွေလွတ်ပြီးတော့စုံစမ်းရှာဖွေခိုင်းတော့လေတဲလွန်စာတစုံတရာမရှိဘဲဖြစ်နေရမှာတနေ့တော့ခါသတင်းတစ်ခုပေါ်ပေါက်လာတယ်။အဲ့ဒီတရရတော့၎င်းရတနာပစ္စည်းတွေကိုလူစုကိုင်းတကိုင်းမှရရှိသွားခဲ့ပြီးအဲ့ဒီပစ္စည်းတွေကိုတဖက်နိုင်ငံတို့လျှော့ဝှက်စွာနဲ့တည်ဆောင်သွားမယ်ဆိုတဲ့သတင်းသာဖြစ်ပေတယ်။သို့တော်လည်းညီတို့မြေပုံတည်ယူမယ်ဆိုတဲ့သတင်းကိုတော့အတိအကျစုံစမ်းမရရှိဘဲနဲ့ရှင်းနေတာ။ဒီလိုနဲ့လာနေငယ်ကြတဲ့အခါတိန်နီဘက်မှကုတ်ခိုင်ဘက်ကိုဥတီပြန်တန်းလာတဲ့လေရင်ပြန်တစ်စီးမှာတိန်နီနဲ့ကုတ်ခိုင်ကြားတောင်တန်းတစ်ခုပေါ်ကိုရောက်တဲ့အခါရုတ်တရက်ဆက်ချုပ်ဝင်ပြီးတော့ထိုးကြပြက်ဆေးသွားလိုတော့တယ်။အရေးဖြစ်ပြက်တွေဖြစ်ပွားခဲ့ပြီးရနောက်နှစ်ပေါင်း20မြောက်ကြာမြင့်ခဲ့ပြီးတော့1962ခုနှစ်မတ်လ25ရက်နေ့စနေနေ့ကိုရောက်ရှိလာခဲ့တဲ့အချိန်မှာဒီနေရာမှာစတင်ပြီးတော့ဒီကနေ့ရဲ့ငကပွားအိုင်လန်အမည်ရှိတဲ့ဇလန်းကစတင်ခဲ့ကျင်တာဖြစ်ပြီးတော့တယ်မန္တလေးမြို့ကနေရန်ကုန်မြို့ကိုခရီးသည်ပေါင်းမြောက်များစွာတို့ကိုတင်ဆောင်လာတဲ့ဒဂုံလင်းအမည်ရှိတဲ့ရထားကြီးပေါ်မှာတံပံတွဲတရွဲရဲ့ထိုင်ခုံပေါ်မှာအသက်30ဝန်းကျင်အရွယ်ရှိတဲ့အမျိုးသမီးတဦးနဲ့အသက်50ဝန်းကျင်အရွယ်ရှိတဲ့အမျိုးသမီးတဦးတို့လိုက်ပါလာတယ်။အဲ့ဒီအမျိုးသမီးရဲ့နာမည်မှာမြမြနွယ်ဖြစ်ပြီးတော့အဖော်ဖြစ်သူအမျိုးသမီးကြီးရဲ့နာမည်မှာဒေါ်ဖွားအောင်ဖြစ်ပြီးတယ်။မြမြနွယ်မှာအသက်30ဝန်းကျင်လို့သာခန့်မှန်းရတော့လေတကယ်တမ်းမှာတွက်ဆက်ပါက30မပြည့်သေးဘဲ28နဲ့29နှစ်အရွယ်သာရှိပေးသေးတယ်။သို့တောင်လည်းအရွယ်မကြာသေးဘဲနဲ့စက်တီရှိစွာနဲ့လှပချောမောနေစေဖြစ်တယ်။သူမရဲ့အလားမှာအိန္ဒြေရှိစွာနဲ့တည်ငြိမ်မှုရှိတဲ့အလားမျိုးကျောင်းလေအထိရှေ့လျားတဲ့နတ်မောင်နဲ့သဘင်တွေကိုတပတ်ရှုပ်ထုံးထားပြီးတော့ဖြူဝင်းနဲ့နှထူဝင်းဖူးပြင်ပေါ်ကိုစံစာလေးတွေချထားတာ။ကြည်လင်တောက်ပတဲ့မျက်လုံးနဲ့ကိုင်းညွတ်နေတဲ့မျက်ခုံးနှစ်ဖက်တို့မှာမိမလာတအူအတွက်စက်တည်ရီတိုးစေတဲ့အလှပတွေဖြစ်ကြသလိုဖြောင်ဆင်းတဲ့နှာရည်၊နှီးထွေးတဲ့ပါးပြေနှစ်ဖက်နဲ့နှာခမ်းတွေမှာလေသူမရဲ့အလှပတဲ့မျက်နှာအတွက်အထောက်အကူဖြစ်နေပြီးတော့တယ်။မန္တလေးကနေမနက်ပိုင်းထွက်လာတဲ့ဒဂုံလင်းရထားကြီးမှာတနေ့လုံးဆိုသလိုလမ်းတစ်လျှောက်လုံးမှာရှိတဲ့ဘူရာတွေကိုဝင်ရောက်နာလိုက်ခီးတဲ့အတန်ချပြုတ်လုလိုက်နဲ့ဆက်လက်ထွက်ခွာလာရာညာ၈နာရီခန့်မှာတောင်ငူဘူရာကိုဆက်ရောက်လာလေတော့တယ်။ရထားကတောင်ငူဘူရာကိုရောက်တဲ့အခါခီးတဝက်ကျိုးဟီဖြစ်တဲ့အတွက်အချိန်တော်ကြာအောင်ရနာထားမှဖြစ်ပြီးဒါကြောင့်ရထားတွဲပေါ်မှာလိုက်ပါလာကြတဲ့ခီးတွေမှာတချို့တွဲဟောက်ကိုစိမ့်ရွေတော်၎င်းတချို့တွဲပေါ်မှာပဲမှာယူပြီးတော့ထမင်းဟင်းနဲ့တစားစားတော့ဖျားတွေကိုဝယ်ယူစားတော့ကြလေတော့တယ်။အဲ့ဒီအချိန်မှာပဲမြမြနယ်တို့ရှိနေတဲ့ရထားတွဲပေါ်ကိုလူရဲတယောက်တက်လာပြီး၎င်းတို့နဲ့မျက်နှာချမ်းဆိုင်မှာရှိနေတဲ့လွတ်နေတဲ့ထိုင်ကုန်းမှာဝင်ရောက်နေရယူထိုင်လိုက်တယ်။လူရဲမှာအယံမောင်းကောင်းကောင်းအသားလန်းလန်းနဲ့တည်ကြဲခံရတဲ့ရုပ်ရည်ရှိပြီးယောက်ျားပိတ်သားတဲ့တွင်မြင်လက္ခဏာရှိတဲ့သူအဲ့ဒီလူရဲဟာမိမိမှာပါလာတဲ့ခေးဆောင်တရေအိတ်ကိုအပေါ်မှာရှိတဲ့ပစ္စည်းတွေထားတဲ့စင်ပေါ်ကိုတက်လိုက်ပြီးရှေ့မှာရှိနေတဲ့မြမြနယ်တို့နှစ်ယောက်ကိုအကဲခတ်တလို့ဖြတ်ခနဲတစ်ချက်ကြည့်လိုက်ပြီးနောက်ထိုင်ကုန်းမှာပြန်ထိုင်ဘူရာစင်းချာမှာဝယ်ယူလာရှိတဲ့တရင်စာကိုအိန္ဒြေရစွာနဲ့ဖန်နေတယ်။မြမြနွေရလည်းမိမိနဲ့အတူအတန်းကြောင်ခေးသွားမဲ့လူရွယ်ကိုအကဲခတ်သလိုတစ်ချက်ပြန်စီလိုက်ရာ၎င်းရဲ့မျက်နှာမှာတရင်စာနဲ့ကြွဲထားသလိုဖြစ်နေတဲ့အတွက်ကောင်းစွာတော့အမြင်ရပြီ။မြမြနွေမှာတော့မိမိနဲ့တတူရွယ်တူခန့်ရှိတဲ့လူရွယ်တဦးနဲ့အချိန်တော်ကြာအောင်ခေးထွားမှောက်တွေးမိတဲ့အခါရင်ထဲမှာလှောက်ရှားမိသလိုဖြစ်နေတယ်။
ตัวมหาเพียรซีเอาสว่าเจอว่าชนะตัวเจ้าเพียรตัวเลยไม่มีตาหน้าอูเรคีตัวยาเจ็บเสียดีอาจจะเจ้าแค่กาลเชนียาเลยเสียมชาเลยเชิงกับเสียดีด้วยเซนช่วยยันน่าเลวเดซารีโกวิสนาเจมิชิวาเบเน่แต่แม่ยาเล่าตาวิสนาเกเรอพยานุยาวนายลงเล็บยาเอญิบมามีกูยังสวยตาเลชิลิโกทวีทับีอพยายามปั้มวยอสูจิริบารีดูเรื่องจีโกวิสนาจะน่าเพียรไปเลย แล้วเว็บมาช่วยนายเลตลงเนี่ยแล้วจะช่วยมาช่วยแล้วสูเอ็งเลยควรเลี้ยวตาวิสันทารีดีตัวมันนี่เนี่ยมีว่าบัววันมวยมันเดียวไปสายทารีด้วยอพยพมาทวดเด็กขี้มิวสุวากาจะเกิดลงเส้นชีวิตนานยุ่งยากหรือว่านายตัวเลยอคุกคามิวมาวิสัยมันเต้นเนี่ยด้วยว่ามันอาจจะน่าเพียบไปเองจ้าเพียงอาจจะแจ้งด้วยมาไล่ปาลามิสุเอ็งเลยลูเทนจิมาสุเรด้วยอคุโลตามันด้วยมาไล่ลาเกจเจมเพียบไปเอง อะไรเถอะปูปีโดอายุจีเรชมาตัวมาคุโลคีทว่าลาเจงูลืมที่สิลูเรชกาเลติกาปารีเนี่ยมีอะไรไม่มีชีมาชีเรลุยเอโกมาตีมาตาอาเกคันิดลูลุยอาเลมยันหาโกแต่เรื่องสานเอกวยไทยมามาตีมาตาอาเกคันิดเองที่มิวต์มีจีอาระอาจจะดันซาริอาเป็นพี่พงยาวารีจะลูกพี่พาลีเน่ป้าจะอาจจะดันดุยามาซีเบเน่ที่ยูยูดุยามป้าจะซีอาราวารีอีบอลี ไอ้บอกกำลังกระเด็นทลายลุแล้วแม่ไม่อยากลุย้ายด้วยแล้วแค่อะไรพิเศษจะมาบอกตัวยังอยู่จีอาระเอ็นดูเรื่องชีวิตของปอเร่ทำไมแม่เกิดสาดตะคุอัดเอาอายุจีนี่เรียบปนอเชียนดูราเวไอ้เราใส่เทมาด้วยนี่เดี๋ยวแล้วแม่ไม่อยากลุแต่เรื่องสาบวานี่จะบีมยันยันเร่ลุยเย่ยันยันกูแต่ชาแต่ชามาตีมาตาเนี่ยแกแค่จีเน่ใส่เทมาอัดด้วยปานี่มีเร่ชี้อะไรลุยจีอาระงานนี้ตัดเอาตีความเป็นเทมูอุบลิโยการมาสู้เรา ทวิเมทโซเดเรปงนอปอยเนาะใส่ตะโบดาเราไปลุนิมเลมพิอตาเปางาคู่ตัวแม่ลงงานหนุ่มมาจะลุยเอ็มยูที่เอาละพอไปแต่ก้ามาเบไอ้เราจุยเนมีดาวยาชนะจอร์เรคายะท่าจางอูปูรามะซาเจนทวลาเกลีโรเรอโอออชวีเซเรตามาปอลาเรปูเวียนลาเรียนที่อุดูพิจารณาชะท่าจวยจุยมาลุงเวเนปูลังไอเซเลชุดาโปเปรียบเอาตะโชกุพนาเรสุดงเลตะชัวเปรียบเอาเดียวไปทำเย่ไปทำลีย อันนี้ไงตาตาตีเสื่อมยาตาชีวิตเลยฉันท้าทว่าลาปีรองอาจารย์ใจคาชีบุปผาลายมาจูเรลุยเหรอชิงอะไรเนี่ยยันยันหน่วยฉันเอาเรื่องมาเทตานเรียบุชิอาโกมาจากคณะหลังจีไรมาแค่น้าอังปูลาเอาเสนีเนี่ยแต่เรื่องสาโกข้าแต่เพียบเพียบเนี่ยแค่นี้เดียวดาวยิ่งมีเนี่ยยันยันหน่วยอ่ะชีต้องฉลุทเนี่ยที่ยังยิบุอยู่ตาป่าเช่ไอ้ลูกพี่ก้าฉันเอาเนี่ยมายิบุก็ทบไปเลยเด้อริคามาลุยเย่ยันยันมาอาจารย์ใส่ตาตามุยาตัวเนี่ย ยังไม่หน่วยไปเรียบุกเลี้ยงอยู่บุเรมาเยโกอพอกว่าเทโกเทปิโอตาวลายไปลงสวาเจสุเตเนมุยานเนเชบุกอบยันไปลีโรเรจเจสุเตมาเรียกบียงกบียงขยันทลายกิโรเยบุอาปามลาเกวถ้าเช่อมารอเปียวตัวจามาเลยฉันก็งงไว้ตัวมาบ้าถ้าเช่ฉันอายอยังงงไว้ตัวมาบ้าตังอุปราตลาเทมาเยเขาไปจะนอนเลยยังงงไว้ตัวมาบ้าตังอุปราตลาเทมาเยเขาไปจะนอนตังอุปราบ้าฉันก็งงโลกิซาตัวตัวมาเวลา สุบารมัยเขจียาเลยเต็มหันหนอตั้งงูมาเลิกการเตะพี่น้องเสมาปีลาวเลยถ้าเจ้ายังงงเส้นเลิกลงปุกามลาเซกุชิอันเนี่ยช่างงูมาชีเนี่ยไม่สวยเดียวสิวตัวบุตรลากีราท่านนี่สัตว์สวยลูรมาเทมานี่เชงตั้งงูมาเราง่ามาพาลุงยันลูกตะเลกเวอเลิกการเราส่งนิดาวาเวมาเอเชียงเซย์ตอนไลเซย์แกนทรายปวยซาคงเดซีเดนิวส์ของลูกตาวาเวปัตมาเราลากาซาเลวเวลูกจีบันทีเนาะตอนลากาเนี่ยมาไกลตาเนี่ยเลิกทรายพี่น้อง กงเต๋อเลิกจีบยานอเล่จะน้องมาเงยเงยเนียเนนี่ลีรอเจ็บพี่น้องมาไกลหนาวเลยเฮาตาปอจีเคก้าเย็นนี่ตั้งเดมาฮานาฮุกเวอะไรเนี่ยน้องโตตั้งงัวกงตีรีเก่าพี่น้องยังต้องป่วยอย่างไรดาป่วยซาเล่นแค่เนี่ยเย็นเปียวเด็บพี่ก็ยังต้องรับไปพี่เชี่ยลีกเวจะน้องว่าสีวายล็อกมาพามาน้ำเลยเป็นเนื้อเวลามีรอเล่นแค่รำมาเสมาอูจีล็อกมาโกเทเลดตุรีเล่ลุงอุปโภคเริ่มเข้าป่าละฉันก็งัวสลาราเราเข้าป่าวี เขายังอยู่พาเล่าเรื่องเมลุนยาเซกูทานทะเลกเวแล้วเราเซมาเราพาซีเซมาไม่ชีดีบ้างพี่เขายังมาแบบเซมไปตลอดจีโรมาไปเลยกูมาอาศัยตัวอะไรไม่ชีดีเจนี่อะไรไม่พี่ส่งทีรอแล้วเราเซมาเราวันยี่ด้วยลากาซาเอาลูกทุกคนยังว่างมาอะไรมาเซมไปเมทนาเวถ้าเช่นงั้นมองอ่ะเจนี่เอาไปเล่าที่เต็งเงบุตรเลกเวมีบ้างเรื่องชีเซนว่าเราเจนี่อ่ะต่อจากเซมไปรอบเจนี่เราเต็งเงบุบาร์เลยจะรอบเจนี่ในส่วนลากาซาเอาลูกดอกก้าวเงาตะคุเราอย่างไหน
ကျွန်တော်ကအိုင်အီအထက်တန်းနေပညာသင်ခဲ့ဘူးပါလေအလောက်ကအထက်တန်းစရိတ်အလောက်ကထွက်ခဲ့တာလာခါစားအလောက်ဆိုတာတလားရတာနဲ့တလားကုန်တာနဲ့လဲနေတော့ဒီတက်တော့ကြီးပွားလောက်မဲ့အလုပ်မျိုးတော့မဟုတ်ဘူးဆိုပြီးတော့
တခါရဲထွက်ခဲ့တာဗျမနာပေါ့ကွယ်ပထမတော့စစ်ဖို့လုံရင်ကောင်းမလားလို့စိတ်ကူးမိပါသေးတယ်အိမ်ရမီကသဘောမတူတာနဲ့မလုပ်ဖြစ်တော့တာကျွန်တော်ဝါသနာကတနေရာထဲမှာညင်ပြီးထိုင်နေရတဲ့အလုံမျိုးထက်စွန့်စွန့်စားစားသွာလာလှုပ်ရှားတဲ့အလုံမျိုးကိုပို့ပြီးတော့ဝါသနာပါတယ်ဗျအရန်တက်လိုက်လေကွယ်ငါလဲငါလုတ်တဲ့ဒီလိုလူမျိုးတရားလာလိုချင်နေတာအခုငါရှေ့မှာရောက်နေတဲ့လူကလေငါလိုချင်တဲ့လူစားမျိုးပါလားမဟုတ်ကမှလွဲ့ရောငါလုပ်ငန်းငါရည်ရွယ်ချက်တွေအမြင်မို့တော့နတ်သားရီယာများလှုပ်ပေးလိုက်အောင်လားမသိဘူးအဲလိုလူရဆွဲတွင်းရင်းနဲ့ကျင်းနေနေမိတော့တာပေါ့တထက်ငါပေါင်ကစွန့်စွန့်စားစားလောက်ရမယ့်အလုံမျိုးဆိုရင်တကယ်ဝါသနာပါသလားကွယ်ဟုတ်ပါတယ်ကျွန်တော်ငငယ်ကလေးကစွန့်စားတဲ့အလုံမျိုးဆိုရင်တိတ်ပြီးတော့ဝါသနာပါတာဗျဒါလို့ဆိုရင်တကယ်လို့ဒီလိုအလုံမျိုးလုပ်ရမယ်ဆိုရင်တော့အဲလိုမျိုးရမယ်ဆိုရင်ရောလှုပ်ဖို့အစီအစဉ်များရှိသလားဟုတ်ကဲ့ကိုဝါသနာပါတဲ့အလုံမျိုးလုပ်ရမယ်ဆိုရင်တော့လှုပ်ချင်ပါတယ်ယောက်ျားလေးတယောက်သာဆိုတာအချိန်ရှိတုန်းအရွယ်ကောင်းတုန်းစွန်စားတတ်တာပေါ့အရွယ်လွန်သွားတော့မှစွန်စားချင်လဲအပိုပဲလေပြောရမယ်ဆိုရင်စွန့်စွန့်စားစားအလုံမျိုးဆိုတာကြီးပွားချင်ချက်ချင်းကြီးပွားနိုင်တော့ငါမောင်တို့လိုလူငယ်လူရွယ်တွေနဲ့တက်ပါတယ်တထက်ငါမောင်နာမည်ကဘယ်လိုခေါ်တလဲကျွန်တော်နာမည်ညီမောင်လို့ခေါ်ပါတယ်မမနာမည်ကမြမြနွယ်လို့ခေါ်တယ်ရန်ကုန်ရောက်ရင်လာတာလမ်းမှာတဲမယ်လေရန်ကုန်ရောက်တဲ့ခါလာခဲ့အောင်ပေါ့ငါမောင်အတွက်အကူအညီလေးပါလေပေးနိုင်လောက်မယ်ထင်ပါတယ်ကျေးဇူးတင်ပါတယ်မမကျွန်တော်အစဉ်ပြေးနေနေမှာလာခဲ့ပါမယ်တာငူဘူရားနေဆက်လက်ထွက်ခွာလာတဲ့ဒဂုံလေးရထားကြီးမှာအုတ်တွင်ကျွဲပွေပန်ပွေကုံစီပင်သာညောင်ချရဇေယဝတီအစရှိတဲ့ဘူရားရီမှာမရနာပဲဆက်လက်မောင်းနေလာခဲ့ပြီးဖြူထိခုံမောင်းလာခဲ့လေတော့တယ်ညာ12နှစ်ကျော်ကျော်လောက်မှာဖြူမျိုးကိုရောက်ရှိလာပြီးဖြူဘူရားမှာရထားကို3မိနစ်ခန့်ကြာအောင်လို့ရနာထားပေးတယ်တချို့ခရီးသည်မှာလမ်းလျှောက်ဈေးတွေထံကနေမုံပဲတရေစာတွေဝယ်ယူစားတော့ခြင်းရေဝဲခြင်းရေဖြည့်ခြင်းတွေကိုပြုလုပ်တယ်ရထားထွက်တဲ့အခါမှာစောစောလာအပူရှိန်မပြင်းလာတော့ဘဲနဲ့လေအေးလေးရတဖြူဖြူနဲ့တတောင်တတာလိုက်ပါနိုင်ကြတယ်ညနေလာပြီဖြစ်တဲ့အတွက်ရထားပရင်ပေါက်တွေမှာအေးအေးထက်တရာတုံးဝင်လာတယ်မြမြနဲ့ဘေးမှာအဖော်ပါလာတဲ့ဒေါ်ဖွားအုံးမင်လေးရောတပတ်လေးကိုမျက်နှာပေါ်အုပ်မျက်စိမဲ့ပြီးတော့မှေ့ရင်နဲ့လိုက်ပါလာတယ်နေမောင်နဲ့မြမြနဲ့တို့နှစ်ယောက်မှသာမအေးကြမဲနဲ့စကားလက်ဆောင်ကြနေတာနေမောင်နဲ့အတန်ကြာအောင်စကားပြောကြည့်ပြီးတဲ့အခါနီမောင်မှာစိတ်သဘောထားယူသားသူတူဖြစ်ရန်ရှိတာကိုရေးမိတဲ့အတွက်မိမိရဲ့ဘဝအစိပ်ပိုင်းတချို့နဲ့တူရန်ကုန်ဆက်လာခဲ့တဲ့လုပ်ငန်းရည်ရွယ်ချက်တွေကဖွင့်ပြပြလေတော့တယ်။သူမတို့ရဲ့မျိုးရိုးဆန်းဆန်းမှာနန်းဆက်နန်းဆက်အနွယ်တွေဖြစ်ကြပြီးအစဉ်အဆက်ချမ်းသာကြွယ်ဝတဲ့သူတွေဖြစ်ကြတယ်။သူမရဲ့မိဘနှစ်ပါးရှေ့ဆန်းကလေမန္တလေးမြို့မှာကျေးရည်တက်လူကုန်တန်းအတိုင်းဝိုင်းဝန်းဆန်းတဲ့သူတွေမိဘတွေမရှိတဲ့အခါမိဘတွေရဲ့အမွေအနှစ်တွေများစွာကိုလက်ခံရရှိခဲ့တော့လေမိမိကစီးပွားရေးလုပ်ငန်းမှာမကျွမ်းကျင်တဲ့အတွက်မတမာသူတွေရဲ့လိန်လေလှည့်ပြားခြင်းကိုခံခဲ့ရကြအောင်ဒါကြောင့်ရန်ကုန်မြို့မှာရှိတဲ့ဦးလေးတယောက်ကိုရှာဖွေရန်အတွက်ဆင်လာခဲ့ကြအောင်တကယ်လို့ရှာတွေ့ပါကမိမိရဲ့စီးပွားရေးလုပ်ငန်းတွေကိုဦးစီးလောက်ကင်စေဖို့အတွက်စိတ်ကူးထားကြအောင်ပြောပြတယ်။နေမောင်ကလည်းသူမပြောသမျှကိုခေါင်းတငိမ့်ငိမ့်နဲ့နားထောင်နေတာ။အဲဒီနောက်မြမြနွေကစာရွက်တရက်ပေါ်မှာလိပ်စာကိုရေးပေးပြီးနေမောင်ကိုကမ်းပေးရင်းနဲ့မမကရန်ကုန်ဆင်းခဲ့တဲ့ရွယ်ချက်ကဦးလေးကိုတွေ့အောင်ရှာဖို့ပဲလေ။တကယ်လို့သူနဲ့တွေ့ရရင်မမတို့စွန့်စွန့်စားစားလုပ်ရမယ်အလုပ်တစ်ခုရှိတယ်။အဲ့ဒါငါမောင်လိုလူမျိုးနဲ့တော့တော်ပဲရန်ကုန်ရောက်ရင်တော့မောင်နေမှာမမစီကိုတစ်ခါတော့လာခဲ့ပါအောင်ကွ။ဟုတ်ကဲ့ကျွန်တော်လာခဲ့ပါမယ်မမ။အဲလိုပြောဆိုပြီးစကားရက်လိုက်ပြီးတဲ့နောက်ထိုင်ကုန်တွေပေါ်ကိုခေါင်းတင်ကမှေ့ရင်နဲ့လိုက်ပါလာခဲ့တယ်။အပြင်မှာတော့ညာကနှစ်တရံနဲ့လာပြီးတော့အမောင်တို့တွေဖုံးလိုက်ရရှိနေပြီ။တကုံလင်ရတော့တကြုံကြုံတကြက်ကြက်နဲ့ရှိတ်ကုတ်ခရီးဆက်နေစေပဲပင်။အချိန်မှာညတနာရီကြောက်ကြောက်အချိန်ခက်ရှိနေပေပြီအမောင်တို့မှလည်းပတ်ဝန်းကျင်တစ်ခွင်လုံးအနက်ရောင်ကပလာစာကြီးဖုံးထားသည်နှင့်မောင်မဲလျက်ရှိနေပြီတော်ကျွေးအင်းဘူရာကိုမရောက်မီမိုင်းနေငယ်လို့မိုင်းတိုင်မှတ119ကိုရောက်တဲ့အခါမှာယထာကောင်းတွဲဘက်စီကနေဝုန်းကနေတန်စီတန်ကြားလိုက်ပြီးရင်တော့ယထာမှအပေါကိုမြောက်သွားလီတော့တယ်ဆက်ကဆက်ကပေါ်ထွက်လာတဲ့ပောက်ကွဲတန်တွေနဲ့ယထာတွဲတွေမှာအပေါကိုမြောက်တဲ့ချိန်ရှေတွဲနောက်တွဲတွေစောင့်မိချိန်တန်လန်ဘေးကိုဖျို့ဖျဲထုတ်တာသွားချိန်ဒါရီစက္ကဖြစ်ကုန်တာမိမိတို့ရဲ့ကကြမာဇိုးကိုမသိနိုင်ရှာတဲ့ခီးတဲ့တွေမှာကြောင်မတ်ဖွေရဝင်လာတဲ့အန်ရီဇိုးတွေကြောင့်ငရဲပွက်တန်လာစုညံသွားလေတော့တယ်။အော်တန်ဟစ်တန်စုညံတန်တွေနဲ့တူရထားလမ်းပေးတစ်ဖက်တစ်ချက်မှာရှိတဲ့အမောင်ထဲမှာတော့တနတ်တန်တွေပေါ်ထွက်လာလေတယ်။ရထားတွဲလမ်းချော်သွားစေရှေ့ထိုင်ကုန်းမှာထိုးဆင်းလာတဲ့မြမြနွေကိုနီမောင်ကစီးပွေထားလိုက်လို့သာတော်တော်တယ်။အဲလိုမဟုတ်ရင်တော့တခုခုနဲ့စောင့်မိပြီးချက်ချင်းသေးသွားနိုင်နေ။ဘာဖြစ်တာလဲ။ဘာဖြစ်တာလဲ။ရထားမိုင်းထီရနဲ့တူတယ်မမဒါပြန်ဘယ်လိုလုပ်ကြမလဲတနတ်တန်တွေကလည်းအများကြီးပဲနော်အခုချိန်မှာရှောက်ပြေးနေရင်တနတ်ကြီးစားမှန်သွားလိမ့်မယ်မမတနေရာထဲမှာသာညင်ပြီးတော့ဝင်နေပါနီမောင်ကမြမြနွယ်လက်နှစ်ဖက်ကိုစုပ်ကင်အားပေးရင်းနဲ့ပြောလိုက်တယ်မ
เนี่ยเนี่ยหน่วยเนี่ยปลาลายดอกพองมาเลยจ้างลงในเรือกระทงกินเพี้ยปลาลงมาไม่ติดเช่นนี้แล้วอภิเษกมาเปลี่ยนลายเจจันวิกาเศรษฐาเนี่ยหน่วยก็พาวนาเลยปรองกันเลยปะมาตัววีวีเวียนลายเจจันวิกาเศรษฐาเจจันวิมาตัวยูตัวเนี่ยชอบเปลี่ยนเนี่ยตัวก็ที่มาบีที่เอาไปที่เอาเลยจ้างกันนะเอริมีเงินเงินตัวยานเนี่ยเนี่ยหน่วยนามาวันนี้เดดอกพองมาตัวยูตัวเนี่ยเนี่ยมาทับเปลี่ยนเลยดอกพองมาเปลี่ยนเนี่ยวันนี้ดอกพอง เนี่ยหน่วยอะไรออกเปลี่ยนตัวเลยน่าจะตัวบีบีดอกพองมาเศรษฐาตัวเดิมมาตัวยูตัวนี้ชอบยืนเนี่ยมาจะมีเอพยมาวันอะไรตั้งแต่เจ้าแม่พี่รอเลี้ยจ้าตัวเราก็เล่นยังไงเด้ฮะคุณมาดอกพองตั้งแต่แม่พี่รอตั้งแต่มาตัวบีเพียวเพียวโซโซเนี่ยเนี่ยหน่วยกันเนี่ยมาท่าอย่างเห็นยังไงด่านี่นี่มาง่ะตัวมาอย่างเล็กก็สวยท่านข้างไรเด้มาตัวนี้มามาคุ้มใจมาตัวจีจันแม่พี่รอตีตัวเลยไหมเนี่ยมาตัววันนี้ ดอกพองนำมาตั้งแต่เจ้าแม่ไปตรงเนี่ยมาแล้วมาแก้มาเลยจ้าตัวไปรู้เลยในดาวแล้วมีเนี่ยค่ะยามยามหน่วยมาไม่ได้ตารอไปตัวอยากกูยืมไปเนี่ยมาจากคณะจงทานี่ด้วยนี่มามาแล้วก็สวยทารีคณะจ้ารอตัวสวยมาที่เนี่ยมาไปวันนี้จะนอนตัวคนละกันไหมไอ้ลูกพี่กันนี่มาง่ะกูกูกันช่วยกูวงเงินเปลี่ยนเลยจ้าตัวเองหืมนี่มาจีสันที่ตัวเวลาอย่าเลยมามาปะคงกูช่วยที่ตัวนะมามาเนี่ยมาทานเนาะเนี่ยมาตาวันนี้ เดี๋ยวจอมยาลายเต็มสู้เห็นแล้วเปล่าจะนอนเปลี่ยวตัวตานี่บ้าไอ้ลูกเปลี่ยวสูบีเลี้ยจ้าเตยส่งในตัวเรียกกูมาทัดเตยตัวเรียกกูอยู่ยามยามหน่วยตะโกนงูตัวไปเองไอ้เรื่องยามยามหน่วยกูคงเอากูเว้นเสียไปหรอไอ้เปียมาอัตตาเปลี่ยวในตัวอ่างหน่วยเนี่ยกาทลายเดมามาจะนอนเปลี่ยวอะไรได้นี่บ้าตอนจันทร์ตัวเรียกท้าบอกตานี่บีไอ้เรื่องเอามาจะสักลิ้มมันเล็กไปในยินยินนี่ไอ้ลูกเปลี่ยวเปลี่ยวนี่มาเลยไม่มีตะโกนงูตัวเนี่
ตอนนี้ตัวเองจะสับเยดีอาลงมาลงมาตีเยค่ะตียังกาตั้งแต่เนี่ยเฉยสองนี้ไปจะเนี่ยเนี่ยกาทายาเรตุตีเรตุรีทางานนี้ภาษาอังกฤษแล้วก็ยืนนารีอพูดแทนพี่ซีรีขี้สองอังกฤษก็พิวอยู่บีโร่ประเด็นปากการนี้เอากลุ่มแล้วปีนี้เอามาอัตเตนสองนี้ตุรีกาแล้วอยู่จารีแล้วนักการเดียวกันนิมังอังกฤษมาภาษาอังกฤษขี้สองอังกฤษอยู่ตัวตัวเลยลูร์ร์ตีบีเทเน่พามาลงมาตัวไป ยามยานุยารอกเข้ามาลูดีหลังนี้เนี่ยกวนีดว่าชาตายาตัวอะไรเลยชาตาด้วยได้มาหรอทายาเรตุตีเรตุรีเนี่ยยิ่งมาเข้าชินีบีโอเหี้ยยิ่งอยู่แต่นี่เลยน้ำมันจะมีปัญญาจานี่ยารอขณะจารีเข้ามาหรอตอนจานี่ตุรีชาตาพ่อมาเปลี่ยนเส้นตัวจารีอริคาจามานิมามาแต่เปลี่ยนชาในตัวเลยตัวกูรังงานเป็นเช่นนี้ไม่เห็นหรอบีปะเข้ามาตอนนี้ทายาก้าตุรีเดือดร้อนทันเลยบีอาจารย์จารีเข้าพลุ่มมาไม่เห็นในเมเนตุรีเลยตัวเลย อาเจ้าเนี่ยมาอารมณ์เลี้ยงเนี่ยยันจะสีพ่อมาสีเนี่ยไล่ปานียาตะเกตุตัวละเก้ากันอะไรมาอยู่ไม่ได้เป็นเนี่ยแล้วช่างนี่ตะเกตุตัวละเก้าเลยเจ้าเนี่ยมามีสาจีเนี่ยทูท่าตะเกตุปูหลังโลเนี่ยแค่สามมือเนี่ยตัวละเก้าน้ำมาอย่างตัวเรไล่เดรัวเจ้าเล่นแต่จับยินยาเตตุตัวละเก้าลีฮานี่เดี๋ยวมาอุดิยาเมลเลี้ยงเนี่ยตะเกตุตัวละเก้าวิธีนามยูสงโลกแค่สามปีอะไรน่ะตระหิบยังยังหลังเลยด้วย อุ้ยสาวผิวเผยเนี่ยจะก่อมีอาบีมิมิมาเกรนตะลังบอกกูยังในจังตระหิบอยู่ไม่ไรเด้มิมิเอ็ดละเมาในอุกามาปฏิรูปสีทาบีโร่แต่ยังไม่มาตัดเส้นเส้นน่าจะใกล้เคลียร์เช่นนี้เด้ป่าวเวนจะงูจีไล่เปียโนเลยเกรนตีดีพอมามิมิเกิดตัวเสกุตามุขยูในตัวอันยาพยากรตัวยาบีเกรนลู่หูยมาชีตละลูนาริกาอันยาพยาลาบีเด้จะกังเลยยาท้าพอมาไล่ลาจาร์เอพว่าจูบีเรมากันกังทามาลูมาตีมพยาใจเคจาร์เอคีเดริมาเสียงบอกกูยังลาจาร์จะน่าเพื่อใจ มองนี่มั้งมองนี่มองตรียาลาบีลาโอเคตรียาบาบีเอ้กูเอ้มาม่าพี่ยังวันตาไรด้าไม่เอาเนี่ยกันเนี่ยตรีไม่เนี่ยคุ้มมาเป้ตรีพี่ยังรู้เลยจะนั่งรูปเอวยังเนี่ยเลยมาม่ามาม่ารูปผิวเสียงเบายังเนี่ยจ้าระไม่ได้เอาแต่ตรีเลยเนี่ยเราจีบไม่ตัวมิชิลูมาม่ายังงงกับยาลายมตัวเป็นในสังเป็นเนี่ยเลยเจสุเตมาเลยมาม่าเอ้พี่การรอดูสูบารีจะท้าบ่มาจีจันที่โลตีตัวไอ้หนาวเอ็งอ้าไม่ตีเลยมามาพูแกนี่ยาบ่งงามาเอ้ มะม่ากามาเลยไปที่สีทาร์วาลาที่ใครตัวดีล่ะมาที่บ่าวเชียวที่อัตลาเดกะอ่ะเพราะว่าไทยงูในซองมีบีร์ก้ามาทายาในเนียตัวละท่านแม่มะม่าเนี่ยพอปลาลายมีอ๋อเช่นนี้เป็นลูกชิดเลยตัวเราแกงสู้ตัวชายกุ้ยแกงที่อาบอมมาเอ๋ท่านแม่มะม่าเก่างานแต่ยังอ่ะโดมยาละมันยาวเอาเป้าอย่างเลยเป้าตัวละอ่ะตัดแต่ยาเทสายเนาะอันนี้ให้แกงก้าวหน้าปอกุ้ยท่านแม่มะม่าเนี่ยเปียสิริอ๋อพาริจังเงี้ยแต่เลยรวยไอ้เนี่ยฉันจะเล่าแม่จันโอเร่
ာမမစီမာနည်းနည်းကြံနေသေးတယ်။
ฉันว่าสิมาหรอกข้าวเวข้าจะรวยไปภาษาบ้ามันจะไงรู้เอ็งยี่เอทีอาภาษามาฉันทำมาไปอู่นายอยู่ตัวจ้าระจะกระเป๋าเปียวมาเสวยเนาะนูยาเวสเวเลียตะโคดังสุดลมอยู่เสียเลอะเลอะทัชชามาเลยสมะแต่เมียได้แต่แต่ป้าตอนหลี่เอพิมอยู่เพียงในวิบยาเดี๋ยวสิเอาสารสุราเล่าที่ยี่มันจีบเอาไว้อาตมาตีดาวเวกันเก้าในหลงมาเลยป้ามองนิมังเอ๋มาม่ามาจันจันตะเล่าจังเงี้ยบาดีเมียแต่ยามเนี่ยเนี่ยเปียผู้ตาเขยุสัย ฉันเอาคุณลูกคุณยี่ปีน่ะเจ้าสุดมาเลยมามาฉันเอาตัวเนี่ยมามาให้ใครเรียนน้องนี่มือเรียบเช่นนี้บ้างไหมฉันเอาดีใจน่ะท่าเก๋ว่ายาวไปเชื่อซะลูกเลี้ยบเชื่อดอมเอ็ดดูดูแต่ยาตาตาเนี่ยดังหูเว็บยานอมเอ็ดแต่หลังเลสเซียไม่ยอมมาเนี่ยงามมองเอ็ดมามาที่ยังลงสีดีเลยเมเน่มามาเนี่ยแกดูจูบีรีสุ่ยเม็ดดีร้องเมียวมามาตั้งแต่ลาคุณยี่ปีบ้างไหมแต่ยาตาตาเอาโจ้จ้าไอ้ลูกมีมีอะไรอยากอาไปเลยเอเมนอ่ะนี่มามา ที่แม่เนี่ยตั้งแต่ยามาชาติยองนาที่เดียดยามแล้วเสียอุดาไปกูตาลาอ๋อเปลี่ยนทานาบีถ้าเปลี่ยนเสียงบ่มาตุท่าปูบีเอเยจีเอลูนาริกาปูมียานี่เดียดวะแล้วแต่ที่แยกแค่หน้าเสน่ห์บีเสียงมาเสงเอเร่เคเจสุเวมามาเอจันนรอดังงูเปียโนเมมามาโรยังงูขี้สมามาพูลามามาโรยังงูเวสตัวมาวะขี้เสียงมีชีรานี่เราดังงูเล่นเปียมาเนี่ยงามเอ๋นับีเมตยาเลยตั้งแต่ยามาพูลีฉันก็มาเสียงวันนี้ไปเนี่ยพี่ตาไปรอสักกูมาเต็มมาปอ เขาเดาไปทำไมไม่ต้องมาภาษาเดียวมามาจะนั่งรถไฟมาปุ่นเนี่ยจะท้าบ่มาเมื่อแกเกลือมาแต่เปียลูกแค่ไหนเจสุรีมาว่ามาเชียร์เลยที่รอไม่เอาเลยมาแต่เลี้ยงเปียลูกเจสุสับยาสิที่รอไม่ยังงงไว้จะขายอะไรเขาอยากเอาเมื่อเดือนที่ท้าเลิกกันเอเซมาเปียมิเซไม่เอามาคุยทับไปว่าไม่ไอ้ลูกอาจารย์เดาเปียลูกเรื่องนี้มามาต่างงูเลี้ยงยามามาทุเรศเช่นนี้มั้งล่ะยามยานุ่ยคอยได้ช่างงงงงไรยันตบอดูยังลีดอรี จะลงเนี่ยผิวมาแต่ยาเอพีเอ็นเอาเนาะแต่นี่มาอสงยาทานเนี่ยยังงงงไรแค่ลีดอรี่ตัวเอวมาเราหนีมามาข้าวเวข้าซาตาปาบีย้ำย้ำหน่วยมาเราดอกพ่อไก่เนี่ยรวยเอกลีตลองปาลาเร่แล้วยาวดอกย้ำย้ำหน่วยอ่ะเอริรวยเลยตัวยานี้ตียาเนี่ยงวยสักกูต้องยากกูทอยู่ปีหนีมางูแกมปีเร่หึมามามางวยเลยจะนี่ดีเหรอล่ะจะท้าว่ามาอารมณ์ปากรำเหรอพูล่ะเอาเวซ่าตาตายมาเทตาเร่งวยตาทารอดอกปากรำปอจริงวยเอ๋อพูดอะไรเลวเลวสารอยู่ร
ตัวด้วยยิ่งสูบอยู่ก้ามกุดตุลีปานีลูกพี่ยาวเมย์มาม่าเนี่ยกังลูตาพูดแบบจีซีรีจังไงราวีถ้าจะจริงวิ่งจะน่าอบอุ่นปีนี้เมย์ยังก็ยังใช้จังเล่าสาวทาวด์ตัวปีนี้เจสุจะมาเรื่องมาเอ๋ยฉันก็ยังลูกเล่ากันเส้นดีกันเองมาม่าเจสุรูปยังสบายเมย์เอรีน่ามีเนี่ยหน่วยการปีเรื่องเวกุลนั่งอยู่เอจวงอุทัยทางไล่เด้เวต้องยังสุรีประมาณมาตัวลูกลากาสาวประมาณมาเรื่อยตัวด้วยยาพยานลูนารี ฉันก็ยังไปรอตลาดนั่นละจังลูกเล่ากันเส้นเป็นยี่ดีแต่ยังลูกจริงวันนี้ยัดดีนายส่วนชีวิตเลยถ้าจังเลยสาวสาวจ้าหนีเลยใส่ได้ด้วยแต่แพ้เปลี่ยนเลยไปรอหนูจ้าแต่จ้าหลายลูกแข่งซาลายาเลยแต่เราเล่นรู้เปล่าไงมาเอ๋มาเอ๋แต่อันนี้ก็เกี่ยวกับปีนี้ใช่จริงวันต้องอย่างมาเปลี่ยวเปล่าเปล่าไม่ใช่เจสูแต่เราเปลี่ยนซาลาเนี่ยมันเราตีเปล่าถ้าใช่มันมีมังงะมาเอ๋ปุ่มยาแก้แคมเลสระแต่ใช่เราเปลี่ยวไม่เปล่าฉันก็
มีบ้าเรียรอชีโร่ให้มาดูป้าเจ้าเดือดร้อนในนาเลกเว่มาม่าเอ๋ตัวเองเล็กขนาดจีโยเน่งวยเจี๊ยบเจ้าเนี่ยตายวันนี้สุราคามาลุยานายเน่มีบ้าเรียมาชีโร่ลูกคามาเอร่ากะแต่เกลือมีบ้าเรียตาชินีตีเรศุยอคุลูกเคจิมิเรมามาม่าเดียวเดียคุลูกขี้เว่ลมามาพูดเลยมาหนีมาไปสู้ลุยลูกเดียกูมีนาเน่ตัวมีนาเหมากับคามาไนเน่ลูกแกแค่ไหนตัวอาบีเร่เมื่อสองดาวมีนาลูกแค่บุตรละแต่หลังเล่เทมจีบานเน่บ้าเอ๋ ใส่เทมาชนาริโกเปลี่ยนในใต้แสงตลอดเพียบไปเลยเมย์กับเพียงมาม่าในปัตตาบีโร่น่าจะพามีอาเกะแค่มีดาเจนี่ดีเลยแต่ชาวเรามันจะโน้วว่ามาม่าคู่ยังงงงงเสียหลักเลยนะแต่ยิ่งเชื่อเดียร์ยิ่งจีเรกิซาจังตะคุสระอะไรหรอแกแค่ไหนเนี่ยป้าจังเลยเว้ยป้าจังเลยสุรจะน่ารู้เรื่องเงี้ยรู้แล้วไปหนึ่งมาอันยาเพียงนั่งลงตายกิซาเนี่ยสีวายกิซาจะไปปูบันตอกให้เขาเสียชีอะไรเจเนกิซาเรียบเชื่อใจสุนันต์ตัวนี้เลยฮอบบี้สับยาวเบา นั่งลงตายอ่ะกิซาเนี่ยปัตตาลัยเจ้าก็แข็งสามุรีปนิดเดียวสิว่าเห็นในปัตตาเด็กกิซาเรียนเนาะอายุเด็กเชี่ยสองพี่แม่มุยารีเนี่ยน่าบ่มาปนิดเดียวเลยอะคือมามาเหี้ยมุยากะแข็งสามเจเนสเลนเนี่ยมุยารีมาดูยาเวแต่สองตัวก็เลี้ยงนั่นแหละด้วยตอนสองพี่แม่มุยามิรีปนิดเดียวเลยเตยเชี่ยกิซาตะคุจ้าเชียงงูสลาราพี่แม่ลูกข้าแม่มียาอืมมองนี่มามองนี่มาไม่อยากมามาเทนท่าทัดออกมาด้วยตอนเซนเจมูกาวเนี่ยลูกยาบ่าวเวแต่แกลูกตาลีไม่ร
มาเหยียบเหยื่อจะได้มั่วจ้าอันนี้มาเป็นลมมาเปลี่ยนเลยไอ้ลูกเชื่อมเปลี่ยนสุกานี่มั่งโง่ยังโง่ก็ข้อสังตัวลีรอเลยฉันก็โง่ยังใจขำยิ่งยานุกาอาจารย์เสียชีวิตไปนี่มั่งบุคคลมาแต่ยังก็อาจารย์พี่ตัวมาใจคุ้มเลยล่าตาแรงใจเขาก็ข้อตัวลีรอเลยนี่มั่งอะไรบุคคลมาแต่ยังเก็บไม่ได้ตีเด็ดด้วยจ้าบุคคลมาเสียเสียตัวเนี่ยตัวยังพี่ตามุขยุนีลีรอเลย นี่มองอะไรไม่มีใจคนนี้เลยล่าตาแล้วนี่เองอันนี้เสียเสียใจสิแกมพูดทายามากูแล้วมามาวิลาเรด้วยมันเอาไปจะเข้าเนี่ยนี่ไปจะเข้าตัวยาวไปรอเสียทายนี่เมย์เอริเสียเสียใจมีแม่จะมีไปรอเข้มแม่ตัวลีรอเลยเสียใจต้องพูดเลยเสียวิ่งเตะส่วนทับปะละนายงานจะหาดามูจีพี่อะไรเสียวิ่งทับมาปูพี่รอส่วนทัดดีเลยเสียสุราเป็นยาเป็นยาอธิกาโชคกับยาพูเอ็มบูละนายงานจะหาเป็นมามาโจเรตเอาเนี่ยนี่เวียยา โชคกันเลยไม่เต็มพามาเต็มมือมูนันนุ้ยแต่แต่เนี่ยอนาเปียวเลยเอรีนันนุ้ยจะก้าเสียดกางเมลุตั้มแม่เมย์ที่ไงทายาเวพี่พี่ป้าหน้าเวพี่พี่กูว่ามาเปล่าแต่อนามันเดียร์นันนุ้ยป้ามาอนาเปียวเดทับพี่นายเงี้ยจะเสียริมาโยนันนุ้ยป้าให้มาจูโน่ทำไมแม่อนาเราเปียวเต็มหูละอะไรอนาเปียวตามมาบูอนาจะตัวละเอรีเสียริมาอ่ะต้าจะเสียเอเซดุยป้าโร่เสียเท่าไรแต่เนี่ยอนาเราชัดเจนจะตัวมาเวลี ถ้าไม่แม่ด้วยมารออันนี้ตีมาหมอบูเฉยใจลายเปียบอลามาเวเนี่ยมาเสียเราคู่ตาเลยเฉยใจใจเลยไหมถ้าไม่แม่เปียวตัวให้น่าจะเฉยเปียมาบอลเราดีใจยาไปลุยยากันยังเลยตาเขาใช่เนี่ยยาราวะตาแค่แข็งยาราล่ะมันมีอะไรไหมเนี่ยยากันยาตาเขาอยู่ด้วยนี่บีล่ะด้วยว่ามีอะไรจะด้วยชินีมาวีแต่เด็กก็แก่ด้วยว่าเฉยสาวออกมาไอ้ลูกสวยเลยแต่ยาตาตาเนี่ยโจ้จีโจ้เนี่ยนุยังลูกเอาลูกเต็มใจต้องกูมาเลย อดีตทะเลบาลีวันละองค์บอกว่าเป็นเต็นใจหนูตัวยามเลี้ยงใจฉันก็มีมากองบางกู้ซากองกงเสียเทมาเทช่าเอ็ดเต็นใจต้องกูเสียลีพากย์อาณาไม่เสียเจนดอกแก้วเต็นใจต้องลงเพียงเต็นใจเนี่ยเต็มผิวเต็นใจสูบยาเต็นใจงงต้องกูเสียลีเอริเต็นใจนี่มาตัวเหวี่ยงบอกว่าเอริมาไม่ได้จะน่ารีตินายเนี่ยไอ้ลูกพี่พี่อะไรเด้เสียแก่มาพี่อะไรค่ะยามยานุยาทะเลมีเด้แต่ยาเชนีตัดใจแล้วมันนี่มา เขาเก็บตาตาไว้มามาเป็นสิ่งแก่มากูตเลยมากูเลยอ่ะปมาเสียที่อยากพูดอะไรสิ่งแก่มากูรับว่าปมาเสียกูเรื่องสิ่งแก่เขาละเขาไปปมาเสียสุรบินอสิ่งแก่เขาละงั้นมองยี่เปอร์เซ็นต์ช่วยได้ในเนี่ยกูเลยปมาเสียเนี่ยกูเนียมยาละมากูแล้วว่ากล้าเสียวันนี้ป้อมาบอกว่าเมื่อไรเสียบัวกาวมาปีว่าเมื่ออนามยามยาจะพูดอะไรที่อ่ะเนาะกูเลยจะโน้ตอย่างจะตลอดชีวิตบ้าวิมามาเอ แม่น่าจะตัวเองไปรู้สิจะสั่งมาเลยจะน่าเลยสาไปทายไม่สวยชาเจนดีเลยมามาอีบ้าชาเจนตบ้าสูเลยชาวบ่จะเกลือมาด้วยเลยเสียไม่เปียปานเองไม่เอากระดิบไปทายได้ไม่เอามามาเล่ากันสิเจนไปบุสิจันทาราชีเลยจะน่าด้วยคุณลูกคุณยิ่งสั่งชาวไปอย่างเจสุจะมาเองมามาเองคุณเราบ่มามาเองเจสุเรียจะน่าบ่มาเอาตัวมียานีบีแต่เราเลยเจสุเรียติดเดิมในบ้านเองมองในมาเองเจสุสุราที่เอาเนี่ยเดียวเอาตัวเรียเราชิจาราจีไปเลย ที่มานี่ได้ใครมาไม่รู้เสียชีวิตแล้วมาเอาบ้ามาอาณาเสียมชีวิตไอ้ลูกมีมีหน่วยยาเปลี่ยนเลยเนาะอยากดีมาไม่มีประคองมาทายาเลยอันเลี้ยงเจ้าลูกนี่บาปฉลาดด้วยเสียเสียใจเปลี่ยนได้ฉันก็มีดวงเงินเลยเลยเต็มใจก็ต้องเงินตัวยาวเปลี่ยนชาไปเลยเนาะเลยนี่มาหาฉันก็มีดวงเงินเลยเลยไปเต็มใจก็ต้องเงินตัวยาวเปลี่ยนชาไปเลยต้องลงเพียงเต็มใจมา เต็มผิวเต็มใจนุ่มมาทุ่งชาตัวเลยพากย์อาณาไม่ใช่เด็กจันทร์ดอกแก่นแต่เต็มใจหาสวยเนาะตัวบ้านยาซาเจตัวเนี่ยตัวใหญ่ตัวบ้านยาซาจีมาตะกร้าเป้ามีเอาเอ็งยี่เอาหนูก็วิเศษทางมาเก็บเนี่ยตะกร้าเอาทองเจตัวลงกับสาวทาราจ้าเปลี่ยนตัวเย็นนะพี่มาเลยเอาเจตัวลงกับชาตาบีและเชมาจ้าวิเกตัวเดือดช่างกูไกลนาเร่นี่มาเต็มใจในกูเงินตัวรอตัวกูเรียจารยานี่เพียงกูทลายพากย์สาชิลุเลยมองยี่มาตามยี่พี่พูดละอัตลาบ้าเปล่า พ่อป่าวอ่ะพ่อประตูเลยเจ้าก้าตัวบ้านยาซาบ้ากางตัวเอาลงมาทำยังเอากงลงไปเลยลุยเดียวลุยสัวรอจะโน้มมาตาไอ้พวกเราไม่เข้าป่าวกลับเพียงแต่ยังเนี่ยพาเราลุยตาเลยเดี๋ยวเดี๋ยวเลยพาเราเว้นจะลุยบ้าเมื่อเจียระเดี๋ยวทำมาเดี๋ยวเนี่ยเราเลยเต็มประตูลาบ้าละเดี๋ยวประตูอะไรเนี่ยไปเลยตาเลยมะกูเล่าเสียเสียไอ้เจ้าก้าเล่าเนี่ยไปเลยตาว่าเปล่าโอ้ถ้าเจ้าอยากลาเกล้าเสียเสียเนี่ยตัวบ้านยาซาเนี่ยเราเสีย
ဒီနေ့ကတော့ဒီပါပဲ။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 ဒီနေ့ကတော့ဒီပါ
ไอ้ลูกพี่สูบไปรอหนีมาก็ตัวบ้านยาซาจีแล้วอยู่ในใจช่วงนี้พงลานี่เดียวต้องกงปกติยาวเขยดีต้องกงว่ามาชีเร่ช่วงนี้จ่ายมาโรหนีบ่หนีเอากูเอาหนีอยู่ตัวยาเร่แต่เจ้าไล่แหล่งชักไปรอมาตัวบ้านยาซาจีพี่นายเดอเอากูต้องลงทางอยู่ตัวยาเร่ไอ้เรื่องเอากูต้องลงนี่อยู่ยาวเด็กอะแต่ชาไล่แหล่งเจ้าชู้เร่เอากูเรียกที่มาโรเตยส่งตัวเรตุเร่อันนี้อันนี้กวนลงเน็ตในสวรีกุยตาทาร์เรา นับไปอกุนี่มาโรมีตัวแกเนี่ยยกตัวยี่ทารีปัตมากูแต่ตาตะลองบ่ยี่ทารีจุดที่อากูมาลีเยี่ยมเปียบงูยี่ทารีจุดที่อากูมาโรยาวรักเก่าเยี่ยบงูยี่ทาราหนีมองงาไอเรียวเดียวตัวเดียกมาทุกสันเอลูอัตเชนชีมาสู้สาวลิโกเทวมาตาทารายปีเอเปียงอบยันทวักเคเรตุกุมีโนตุบายาซาจิยาเป็นอะไรแม่ตัวเดียอัตบุนี่เซมปีเกย์ลามังย์เขาเกิดด้วยเกี่ยวอะไรทำไมแม่ดิเกนี่เราเดียมาทำแบบเดียว นั่นนี่อารมณ์แบบลาวิทายโนเมย์ไม่อะไรกว่าเล่าสุราอาเชนช่วยลูกเก้านามหัวฟูกว่าปัสสาวะจุ้ยเตยอาศัยอะไรไปเมย์เล่าจุ้ยเตยเนาะอาศัยอะไรกว่ามาท้าพระเจ้าเลยสุรอาเชนสุราโกน้าปีพี่มียาโรถ้าเจ้าอะคุรอเมคุโกอะคุตาโลน้องนี่สุรีอาเชนสวยมียาวจะนั่งลงมาบ้างอะคุรอดีแต่ยี่จีเรกิสาเลชีดิลูต้องไล่เป้าเมย์เอ๊ะน้องจงยินเลยลาเกี่ยวบอกว่างาชีดานี่จงใจโตเลยจะการีบาลีพี่อาราโป ใช่ใช่ว่าจะนอนลากี่บ้านไหมไอ้ลูกพี่สูบไปรอหนีมางาปากี้อันนี้มาชีเดจะนอนแก่ยว่าเต็นใจอันนี้เปียช่วยเขาเลยไอ้เรื่องจีมยันนายบูรามาเยอะไปยะทากูซีอยู่เรื่องกูเปียงเงี้ยดีบูราจีกูยาวเจ้าค่ะต้องเป็นการดีกูงาลาตาแรงกูเปียงเงี้ยดีตัวใจแข็งกูเปียเอาดอกมังสาเปียวหนีบีแล้วมีเรื่องมาลานหนีบีตัวเปียลารามยันอ๊อบยันยันหนุยาจีกันนี่งามสิแกนตัวร่าจ้าลาจีลาโอเคแต่ยาตาตานี่อันนี้สิแกมาเราเต็มจ้าบ้าว สันสับปะกอตัวเปลี่ยนเลยสามปีทางอธิโยตัวชาในโลจ้าตัวร่าช่วยกันยังล่ะมาช่วยกันบ้าวเอริทูเปลี่ยนเลยสามมาตรงนี้เราจะวิโลเอ็นยินาจะมีอาเปลี่ยนอะไรเดี๋ยวอะไรในจันโอเล่พาร์ลมันตีเวเนปยังลากี้ยังล่ะแต่ลองเล่ใส่ใจจำนี่วันนี้กูเอ้อคุณลองเล่เสงามังอ่ะปลุกลมยุ่งลมเอลุใส่กูทางลุลีแล้วล้อเสียสาวเวเนียปูบีรองอายุจิลีรอยายาลากาซาเลิกกูเวงเลิกพูดใส่กูทางเอ้ฉันก็มาเอาลูกคุยยังเอ้ต่อมาเธอจะเส้นปีนัยเมทเท
ตอนนี้ยังไม่ได้ยินเสียงเลยยังนี่อยากรู้ดีเหรอมั้งล่ะเข้าตาบอกยาจะน้องสีมาเลยยังนี่สูรุชูร์พี่เราตามมาชิวเลยอะคุณรามาม่าเอ็กกุญย์สาวชามุรีจังจะเล่าเหตุนี้แน่นะมาหัวหน้าไปรู้สักแค่ตัวมันเลยสุรามตีบ่าวมานี่มองยี่มาม่าเดาใจสุดเดี๋ยวผมรู้บ่าวกว่าไม่ใจสุรีอะไรมาม่าบอกมาชินยาไปเลยอะคุณมานี่มาม่าได้เมนเสียชิลุสาวนี่ละป้ามยาไปเลย ใจเมนเสียสุราใจอากูยี่ดาวจันลูอารมณ์ทุกคนอาจจะลุ้นว่าปู่พี่เราไม่เลี้ยงเมย์จะน้องเดาเปลี่ยนเสียงหรือว่ามามาเอ๋เปลี่ยนเสียงเสียดาเปลี่ยวว่าจะรู้มั้งนี่มั้งยี่เมย์ยังท้าพ่อมาขันแม่ในใจมามาอารมณ์ทุกคนชินีสุรามันเอ๋เอริลูกาเลยมามาด้วยตีเสียงเดียร์ยี่จีเดลูกเพลีไปลงรถกี่สามล้อเลยบ่ะเอริกามยี่ยานุยาตีเสียงเดียร์ยี่จีลาวาเรสุรีอารมณ์กี่สานเอ๋ปัตตาเดซแลนุยโกเปลี่ยนเปลี่ยนเลยร้องเลย อาจจะมาเสียจูการาเช่เอริเช่มาเจ้าเงาแม่จะเลี้ยงสาชีเรียนอยู่จีริมาซีวายอันยันเจเดตเดียวกันแล้วก็ในริฮาแล้ววันจีเอาไปรอจีโซนี่เด็กกันแล้วยามยานุยมีวารีมาเนี่ยเปลี่ยนประมาณในทันจับปีแต่แมงกงเซ่เปื่อยซาสันเราตัดจีว่าชนะเรตุรีแล้วก็โนยกวัดเทมาเซนเชียร์นายยังให้ไปรอจีวารีเด็กคนในเดือพี่เดตุรุยเอ็มยาร์ร์เสียงพี่ปีเดียวหนุ่มยูเดือพี่ปี เสียงมาไม่มาในงานด้วยนี่ช่วยงูเจ้าแต่ประมาณรู้กูว่าอยู่ในงานจ้ากงเดรินเนสตัวเปียงท่ากาจีว่าชนะนี่เดือดเสียงมาอัตลิเซจอยู่แข่งชินีบีตัวเดียกว่าเทมานี่เดียมยามเหนียวตัวจ้าเอ็ดว่านี่มิวมิวกูโตช่างอังจูเกลีโรรีแล้วก็มาเวจีเจว่าชนะตัวเจ้าพี่เจว่างูเนี่ยเปล่าไปรอไปตั้งใจส่วนนับปูไปรอมามาพ่อยามยานุยารอเสียงกูแล้วว่ามันเดียวดอเล มีบารีเอตบอสนาได้มันลงสนาเนื้อด้วยเนื้อซีไม่ปิดแล้วแท้ขยะเจมพี่ไปยี่เสียงงานรถลืมอยู่อะไรก็เพียงซีบอยทำอะไรพี่เจด้วยช่างก็จะเชื่อเราได้เนื้อหน่วยก็กิ้วใส่ยี่ปีเกตเลยเนี่ยไปเนื้อจ่ายค่ะยังงานเราเลยไม่ทารวันเนี่ยท้องสนาได้แล้วก็ยังซีบอยลงงานอยู่ได้แต่จีเมจีเปลี่ยนเลยลูกงานลีโรรีอาจจะงานเราไม่เลิกบ้านเนี่ยพี่มาต้องเราในเดือนเซมิยะเนี่ยมาปีโตแต่งลูกกูเสพยันนารมณ์เมื่อเช่นนี้พี่เจด้วย ปีเรมาเลยมาดีมันยิ่งพิลาลีโรรีเอริเทมาเนี่ยมาปีเรมาซีว่าชาในใจเดียวกันละก็เนี่ยยังเช่นวิญญาณส่วนน้อไม่มีโน่นี่ยังสาธิตพิเตเดียวปีก็เลยปีริโกจะเผยเวียนยังเช่นเลยพิเตเอริกาลามาเวเสียงเลเทมาช่วยงูเจ้าแต่ประมาณยามยาสวารุปีอิงเลงงูจะรอมยาวว่าสู้เจ้าเนี่ยมีบีเอริกาเสียงอ่ะยันยานุยอบโยรี
เงี้ยเลยอ่ะคือตอนที่เชนี่ตีก้าวหน้ามาหัวเดาไม่จ้างแกมาเอ็งเลยดูพี่อาไปรอจะไปในวันลาเราไม่รู้จะได้หนีจ้าเนี่ยเลยอ่ะพับเสียเล็กกูเสียงเย่ที่มาส่วนเส้นชายเอาเจ้ามาช่วยงูยันนารีเล่าสู้ไม่เหนื่อยสุดหรอกงานเราปีจีอยู่ไปจะขานเปลี่ยนเชนี่พี่เมียนเว่ฉันเปลี่ยนเราจะมาปลุกเราไม่เลยปลุกเราไม่เลยไม่อยากกูมีอาเว่ไม่มาไล่แค่มาปอปีจีกูยังเย่กูไม่อยากก้าวเท้าไปไหมจะมาเราจะมามีบ้านในคุยไปฉันน่ากูไม่ไล่
ตัวนี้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 
be a semi-being a calimelo, dreamy at Rajanabe. Don't only ten day mara mania with me. Niba uncle say, ye. Tama me bar in a diamond tea bow me. I know of your soga, me bar in a diamond ekama, Nemiane me barima, Sheo deli salago, damo tare, Nemalumuri bibi, the roga macanqua tarebe, Nemiane we, why won't I tata lidore? The me ye. Lee me ya yellow pillae, shall now zarobara, tamara big way. Babe pipi. Go ye lenda quaya nago, may I pia to a layama, tamarabe quay. The middle lights a mow, mammy, eh? Dota the tata be yakama, a semi pipi kay. The bibu aguya male, petua male, piovao. The long let drip on Ivane quay. Mousy on le lumu quay pipi me, the la sore lunga deltam hobao. Papi pit the meaning near I to amabe. Ailuna tata lidore. Erika lama tabani wins up to labi, the yodrigo light up the navy sore, gola hala the deni twinareka. Say Ama Paloma Damiarawe, Niago Pianya Abudamian season, eh? Do ye see Sama, Shunan Pina Yam Muro Pite, Gumengo Yanglu, Lian Yan Selanga Dame season, eh? Lagawa Satwe Gandu Lepi, Wego Yellow Donai do Pite Dra, Lian Yan the Sing Abu Yane, Kumiti Lipo Meduriba, Sene Shinidao. Sebe Shane down Kepia Galago Yanglibia, a coatima, Wego Yellow Donai do Po, Bamaso Pianine Galale Pipi, eh? Say on ye see Sama, Lian Yan the Sego Selanga. Mimino Lemiani on a Yerana Piercego you, Madaliani La Shugo Dome, La Shuani de Saint Guano, Guanoani de Saint Gandawani Gume, Erico Yaldo and Dapiabidi, Lian Yan Yan says and Biedua, Eri Lankigo Jantene, Lian Pilot Uguba Tebidi, Tadian Lankima Wayan Name, Tasaya Lian Guinima, Dawen Tansani Tari, Lagayet Mesuruli, Luatalo Guniri Babu Dra, Sayi Bilati. Ailo sees and Biane, key to a menu Yaldeca, sees and Biedua, sit on it, Nyamiano Niago, the Yosebo with Sari, young lady with Saint Bibi Yopia Bilade. Every now, Lacano Yashitari, Yanapia Siri, Shring Wirigo, Tata Tati Ridegote, Lian Biabogo de, Nietima key to Azari. Nyamiano ma Togaleta, so is a galan Yani Edra, sit on it, Malay Ludoli, Mibariga, a dead title Nedra, Malueta look like Yaro. Dodoli, Mandali Lian Guima, Lian Bian Bianda Bicanajama. Lian Bian Satu Yan Lidra, Kanata, Mandali Lian Wingo, the top Bian Sangiari, Erika Sianga. Nimianui, Maru Lian Bian Satina Ado Zaome, Dido Tiliaro, Mammy Baris Yu Dabio, Do Doro Mariso at Dow, Tadela Biolai Bao. Elo Lule Dredra, Nimianui Diaute, Engo Bianabi, Mibarigo, Do Zam Biopiaga, Bianagiri, Erin out Lian Bian Satini Gonedra, Lashu Gulagiri, Lashu Guyan Deca, Kayita Tauna Zabiani. Lian Bian said to Nima, They be on a gong like that. Last show Lian Guima attained or down Nama Piedra, Nimianria. Go see out. Dima attained Tataniame, so ye. Dinama, it's a matting agent, dear she. Do no sabo canali to allow me, no? Dot and Dolly, they domadani, be on it, Tatim Yatama. Canaliba, Matasiawau. Ailo, your soap, be not, take out the Zigunga, last show Murema needed the gates in Pietu. Should you learn Shiago, Turkey? She julia ma mian rui ne da ge du da si ya kan mo de ge zin du ge mian no yu yu lu ya an on ni da hm ne mya ba la a cha ma cha ba ma cha ne ba lu yang la la le ti ao the be la me myo taung ma paung la ke ba yu ye ko me ko ni da law thau ni ba ne a ye ji lo men si o pye la da a khu lo lo se ko o long chong ne de ni ma wa tha bi sa ma ba du la me me ma ti yu ma shi lu da pyo no cha la me ba ri phit ni ya le ba lu phit la le so ra ko o pyo ba au ba le me yang cha ne a sa ma pye lo thwa pye la la I know my good pure pure me. Lalong say my good pure it and I love be. I love pure it, you ring up. Nemian rego, do my any mabbing what I like day.
ย่าไปยาวเด็กขาจะมาเนี่ยหนุ่ยอะจะเอาส่งงูเปลี่ยนไปเดี๋ยวหึตาเพี้ยตัวเดียวเทพเปลี่ยนหน่อยไม่เปลี่ยนเลยมาไล่ฉันลงจะไม่หนีกันเอาไปเลยตัวตัวเองเลยตัวสีโบอีกว่าถ้าเราไม่เอากูเอากูรังกิสามลูกกูพามันเปลี่ยนรูปเอาแต่ไม่ตัวไม่เปลี่ยนมาแล้วมันจะเอาส่งงูเปลี่ยนเลยถ้าเราเอาตัวนี้จะมาเลี้ยงกูเอาตัวไปเราส่งซ้ำมาไปเลยกูเทพเปลี่ยนไม่สวยยันเราเปลี่ยนสีไปเนี่ยตัวที่มาเป็นนี่เนี่ยมาเฉยใ
Europe. Nyanyanweha, now the name in Abima, Shijunuobako, Garasi Gunga, Lian Gwengo, Tenego, the state of Santuati deca, Lasho Lian Gwema, Lian Yan the same Mamma to Yarobi. Tata Gwenego dua, Gwenda Wengango, Miti de Kama dua. Mania Tima, Saint Pira Sapiane Lian Aro, Manigani Abjata Dwabi. Tata Kamyarob to relay. Tama to Nepalare Poma. Oh, the Loso no hobby. Dua Kamyala, Bilai Basso, Bira Sarasan Bigidi. Ailo, Bioga, Sarasan Bilidi. Quincy like de Camaro, sit hung up, Yanyanrego. Guelongo like Kayane, Dulin Yan, saying it, Sonima, Pietan Hita Tagaresa. Dodolin Yanyanria, Guelongo Lamidorobi. Dolonet Yanyanre, the outlash of machines, eh? Two sanet in the Kugu Dalide. Everything at the time of boo. A Yanaria, last show laying, going up the under Dorit Lee and the under Siha, last show neck, Kokain Tama, she did Dango de Kubama, Pietan Dorit Suretri. Everything is around it, last show laying Gwingo Dwabi, Taman Songs and Zideka, a coat of bedroom, last show Gwemayo, Gokai Gwemava, Lean near the San Lama Machibene, Sell Silari, Lean near the Zita, Adashes on the Idra, Piazza Dorit Lean Yama, Sell Sidet Lean Madaba, the Tama Sheet on the Ali Dori. Together, Nyanre Pogan Gauni Lusuame, Togeloda, Eric Lean Yaneta like Dami Baga, Akula Soye, Dulan Atap Yanni Biome. ဒီဖြစ်ပျက်ပြရတော့မြညာတွေကနေမောင်းကိုတဆင့်ပြန်ပြောပြရတဲ့အကြောင်းအရာတွေမမပြောတဲ့အတိုင်းဆိုရင်ကံကောင်းထားမှလို့အသက်ပြရလွန်မြောက်ခဲ့တယ်ဆိုတော့လေမမပိုင်ဆိုင်권ရှိတဲ့ရွှေငွေရေနာတွေအားလုံးကသူနဲ့တူပါသွားခဲ့တယ်လေမဟုတ်ဘူးလားဟုတ်ပါတယ်မောင်နီမောင်ရေသူနောက်ကိုအားလုံးပါသွားတာပါပဲဒီပစ္စည်းတွေအားလုံးကမမရူနီယောက်လက်ထပ်ပေါင်းတဲ့ပြီးတော့မှဒုဝါရရှိလာတဲ့ပစ္စည်းတွေမဟ
ทีนี้ตัวเราเนี่ยเป็นเจ้าหน้าที่มาอาลงป้าตัวยาบอกมองนิมังเย่เอ้ามามาเนี่ยเตะชาติยาวเลยห้องมือหกสองสามจิ๋วละอะคือมองนิมังตายเหม็นจะน่าเอริจ้าเม่มามามาไม่มาตาเลี้ยพี่อากูยังไม่ดูเลยไม่ชัวร์ปลุกเราแบบไม่ตีอังพี่นี่รอไปเลยแต่แกเราแม่เนี่ยไปใส่เงินชีเรอริพี่เสียริโก้ล่าช้าจะเนี่ยมองนิมังเลี้ยเนี่ยพี่จ้าตัวเราตียาวไปเม่แต่ชาลีพี่นี่เลยพี่เจมพี่นี่มาสู้เราเตะชาติสองสามรอบลุเลยเม่น้องมามา เชียงกงงมานาเก่งเลยก็มามาเนี่ยล่าสุดก็กลายเป็นกูตัดไปอย่างสงสารจีเก็บไปบีเปียจ้าตัวในลีนยังอ่ะแต่ชาลีนยังล้วงพี่นายมือก็เสียงสีตัวในลีนยังไม่เพี้ยกูพี่ยังไม่ป้าจ้าตัวเราอาจจะย้อนในนาเลยบ้านลุงเลี้ยงสุรมามารู้งานในลีนยังอ่ะสะดุดเต็มกลางลุยท้ายลีนยังสุรานั่งมาตียาเลยนาวีตัวเราล่าสุดวันนี้เต็มอยู่แต่ตอนในเชิงที่เบียจ้าในเชิงอะไรไม่ใช่มั้งแต่ในมามาเลยเต็มจ้าลุเต็มในที่กลางอ่ะเปลี่ยนแต่ตอนที่เดียว หัวยังลูกสงสารจีรอยังไม่จ้าแกเช่าไหนเนี่ยจะจ้าตัวไปเช่าไหนด้วยมาแต่ชาไปเรียนเดี๋ยวมาอาจจะเสียมชิวสุราตียายเลยถ้าเจ้ากูเสียงสีตัวเรียนยังอ่ะเลยพี่แต่ชาเรียนยังพี่นายมุสุราตีเกล้าทำไมแม่แต่นี่แน่ก็ขันใจมาอาเจี๋ยสุรอเป็นยามาเจ้าจ้าเลยสุรายอชาบุเลยบ้ามลาแต่นี่อาทว่าพี่รอดำเนินเราจะมาเจ้าจ้าสุรอแต่พี่วิวิรอยังไหนแม่ไม่เท่าเนี่ยผมว่ามีบางสิ่งเนี่ยบางเนี่ยจีนอ่ะปูพี่รอขมันเลยนะปอ ไอ้ลูกเนี่ยนี่บางงูจี้อ่ะไอ้ยี่จี้เนี่ยนี่อะไรกูแม่นี่เนี่ยวัยยาทารีดีชีแม่ทารีนี่อะไรมาแชมป์พี่เนี่ยมีอะไรเนี่ยชูเนี่ยพี่เนี่ยรู้สัสนี่เนี่ยนี่อะไรบีที่มาจีจ้ามังนี่มาเลี้ยงยังอ่ะแต่นี่บ้านนี่พี่รอกว่าลงงูพี่แม่สวยเอชีแม่เจอเดียวอุติพี่รอพี่อามาไปเลยพระเจ้าเลยสุรอกูขายเนี่ยกว่าลงหาท่านจะพูดเราสิเราที่มาจีไรไอ้ลูกมาเพนี่กูไม่บ้ากูทายแบบพี่แม่สวยเลยกูไม่หากว่าลงเนี่ยเอชีมีอ
妈妈表的路所言，林彦斌拦着我的路，为啥呢？哎，老大，慢点说呢。妈妈老板啥呢？一人拿点水呀？哎，林彦斌别家多来听嘛，把多少对账老得不呢？妈妈老的路被追查没得。这给了多年的便宜呢，被养下他下他，这边水有妈妈你呢，都会办啥子那不？他家妈妈你呢，不如六千的来说老大表吧。妈妈这边水有便宜养下配置呢，忙你嘛？你妈我林彦斌别家多来听呢，可干了人家的嘛？ 观察多少钱够了？多少呢？李彦斌别查多少，可说人家帮那些老师傅说，都查多少呢？可把实际比多少了？十零安的老查多少说？
เสด็จเวกาลาตชาลงมาเวพิพิธีเวกาลามาเวพิพิธีแต่ทรงเดียวกาตรีตานัยนาโปเสกาลาตรีมาสตาริยาตรีตานัยตะลุเวกาลามาเลยชวนตุยาตารีอเมรัยตุริยาเลยตรีตานัยนาเวลีจะเกลือเอรินียาตะไวมาเลียนเพียชิโยมันเกเมสุยดีเชิงกาลาตรีมาแต่ทรงเดียวกามาตรีอุลุแต่ตีชามาเปียวนายมูมังนิมังตรีตะลุมามาเลยท้าวตรีมีบารีถ้าจังเลยมามาเนี่ยเชียร์ยาตะลุก็ใครแม้ตีนีเปกูจะบีมาตีมาตาสงสารจีเกตี น้องส่งตะเขาอยากด่าทางกูอยากอาศัยกูคนนี้แล้วก็ถ้าสุดที่ไม่จ่ายตีไปเนาะเขาเดจะเน้นอะไรเราไปชี้ดีด่ามิวรีพอมาอยากย้อนในเช้าเสด็จมาว่าเล็บบีโร่มาตีมาตาสงสารเกลี่ยลีเลี้ยงเดียบจะจ่ายเก็บบุราบุตุมาเลยมันมีอยู่ตรีเลี้ยงยาจ้าเราบุตุมาลาชารามิวชาตรีจารามิวเลยมันชี้จ่ายเดียวถ้าจะมามาเนี่ยเลี้ยงเดียบกูจะชาวจันซีด่าไอ้ลูกพี่เรียกมาโร่นี่มันใส่เทมาเนี่ยมีอะไรกูไม่มาตาเดียวเนี่ยชาตรีเราไม่อยากเจ้าเนี่
ောက်ပါပြီအခုချိန်နေလို့လည်းပြောပါဦးငါမောင်ရောလူရင်းတယောက်လို့သဘောထားပြီးတော့တိုင်ပင်တက်တာဖွင့်ပြောတက်တာပြောပြပါမယ်ကိုစီအောင်နဲ့လက်ထက်တော့မမခက်ငငယ်ပဲရှိသေးတာသူပါရီလောက်ခဲ့တယ်ဘလို့စီးပွားရှာခဲ့တယ်ဒီရနာပစ္စည်းတွေရအောင်ဘလို့ကြံစီခဲ့တယ်ဆိုတာရို့မမဘာမှမသိခဲ့ဘူးအဲ့ဒီစကားပြောလာတဲ့ခါနေမောင်ကမြမြနယ်မျက်နှာကိုအကဲခတ်တယ်လို့ဖြတ်ခနဲ့တချမ်းလှမ်းကြည့်လိုက်တယ်သူရဲ့စိတ်ထဲမှာတော့မြမြနယ်အမှန်တိုင်းပြောနေရလို့ထင်မိတယ်အဲ့တော့ဆက်ပြောပါအောင်ဗျအဲ့ဒီတော့ကခစ်ကာလာအချိန်ကြီးလည်းမကောင်းခဲ့တော့ကိုစင်အောင်နေနဲ့တပတ်လက်သားတွေအမြောင်များနဲ့တရားရာတွေရောမတရားရာတွေပါအကုန်ကိုလုတ်ခဲ့တယ်လို့ထင်မိတာပဲဘာကြောင့်တလို့ပြောနိုင်တာလဲမမဘာကြောင့်လဲဆိုတော့သူမမနဲ့အိမ်အောင်ကြပေးစားမှာလက်ထဲမှာရွှေငွေရတနာတွေရှိတော့ရှိပါတယ်ဒီလောက်အများကြီးလေပြည်ကြီးကိုပြန်တော့မယ်လို့စိတ်ကူပြီးတနေ့နဲ့နဲ့အတွင်းကြမှာစူးစမ်းရှာဖွေလိုက်တာအခုလိုရွှေငွေရတနာတွေအများများရခဲ့တာပဲဒါပေမဲ့မထိုက်တော့လဲမစူးစမ်းလိုက်ရပါဘူးသူလည်းမစံစားလိုက်ရအောင်လေအဲ့ဒီရတနာပြည့်စုံတွေကြောင့်အခုမမမှာဘလို့ခက်ခဲတွေတွေ့နေရလို့လေအရာတွေနဲ့များဆက်ဆက်နေသလားတော့တတ်တော့မသိနိုင်ပါဘူးဒါပေမဲ့ကိုစင်အောင်မရှိတော့တဲ့နောက်ပိုင်းမှာဒီရတနာတွေနဲ့ပတ်သက်သလားတော့မပြောတတ်ဘူးမမမအနောက်ရှက်တွေအန်ရဲပေးမဲ့တွေနဲ့မကြခဏတွေ့နေရတယ်။ဒါကြောင့်မင်းတို့အာကိုတကြီးနဲ့ခေါ်ထားတာပေါ့။ဒီအတွက်တော့မပူပါနဲ့။ကျွန်တော်တန်အားသမျှမမအောင်ကူညီဆောက်ရှောက်ပေးပါမယ်။မောင်နီမောင်ရောမမယုံကြည်ထားပါရဲ့။ယထာပေါ်မှာကလေးကမင်းဆွမ်းဆောက်လဲတွေ့ခင်ရပြီပဲလေ။မင်းရှိနေလို့အခုမမနဲ့နဲ့အားရှိနေတာပေါ့ကွ။စိတ်ချပါ။ကျွန်တော်ဂရုပေးထားတဲ့အတိုင်းမမအောင်ကူညီဆောက်ရှောက်ပေးပါမယ်။တထက်မမအခုရန်ကုန်ကိုဆင်းလာတာဘာကြောင့်နဲ့ဆင်းလာရလဲဆိုတာပြောပြပေးနိုင်မလား။ပြောပြလို့ရရင်တော့ပြောပြပေးပါလားဗျရပါတယ်ကွယ်ငါမောင်ကမမရဲ့လူရင်းတယောက်ဖြစ်နေပြီဆိုတော့ပြောပြတဲ့တာတွေပြောပြပေးရမှာပေါ့အခုမမရန်ကုန်ကိုဆက်လာတာတခြားမဟုတ်ဘူးရန်ကုန်မှာကိုစင်အောင်နဲ့ညီတဝန်းခွဲတော်တဲ့လူတယောက်ရှိတယ်သူ့နာမည်ကကိုစက်မောင်လို့ခေါ်တယ်အခုဆိုရင်တော့အသက်40ကျော်50နီးပါးလောက်ရှိပြီပေါ့ကိုစင်အောင်ရှိတုန်းကတော့တစ်ခါတစ်ခါလာခဲ့ဘူးတယ်အဲ့ဒါကြောင့်မြင်ဘူးတယ်သူကပမာနေရလေအရင်ကတော့အရေးကြောပစွန်တောင်ဈေးနားမှာနေတာပဲအခုတော့အရင်လိမ့်စာမှာရှည်သေးရလားမသိသေးဘူးတတ်တော့တိချံပြောနိုင်သေးဘူးလေဒါပေမဲ့သူ့ကိုမတွေ့တွေ့အောင်တော့ရှားမှာပေါ့သူ့ဘာကြောင့်အရေးတကြီးရှားတာလဲကိုစီအောင်နဲ့ကိုစင်မောင်ကညီကိုတဝန်းခွဲဆိုပေမဲ့အရင်အမောင်ရောကိုလုံးကိုရေပါစီအောင်မကရုပ်ချမ်းလေးအတော့တူတာလေမသိရသူဆိုရင်အမွာညီကိုလို့တောင်ထင်စရာရှိတယ်သူ့ဘာကြောင့်အရေးတကြီးရှားတယ်လဲဆိုတာအခုသွားမဲ့လမ်းကြောင်းတွေကကိုစီအောင်သွားခဲ့တဲ့လမ်းကြောင်းတွေဖြစ်သလိုအဆက်အသွယ်တွေအားလုံးကလေကိုစီအောင်ရဲ့အဆက်အသွယ်တွေကြီးပဲလေတနေ့ကိုစစ်မောင်နေရဘလို့ပတ်သက်နေလို့လေငါမောင်ကလူငယ်ဖြစ်ပြီးတော့အတော့ကိုယူတာပဲဟုတ်ကဲ့ကိုစစ်အောင်နဲ့ကိုစစ်မောင်ကအမွာညီကိုလို့တူကြတယ်လို့ပြောထားတယ်မဟုတ်လားဒီတော့ကိုစစ်အောင်သွားတဲ့လမ်းကြောင်းတွေကိုသွားတဲ့အခါကိုစစ်မောင်ကိုကိုစစ်အောင်နေနဲ့ဘန်းပြပြီးသွားခဲ့ရင်တော့ခရီးမပေါက်ပြီဘူးလားကွအဲလိုပြောပြလိုက်လျာနေမောင်ရဲ့စိတ်ထဲမှာမြမြနယ်မှာရုပ်ရည်ချောမောတလောက်အကြံစီကြီးလာသူတအုပ်ဖြစ်ကြောင်းမှတ်ချက်ချလိုက်လေတော့တယ်တကယ်လို့သူနဲ့တွေ့ပြီမေသူကသဘောမတူဘူးဆိုရင်ဘလို့လုပ်မလဲ။ဒါလွယ်ပါရဲ့ကွ။လောကမှာရှိတဲ့သူတိုင်းလူတိုင်းအကြိုက်တစ်မျိုးစီရှိကြတာအဲ့လိုလူတွေကြီးပဲလေ။သူ့ကြိုက်ကိုတည်အောင်လို့မြည်ဆွဲခဲ့မယ်ဆိုရင်မမတို့လူကိုလိုက်ရမှာပေါ့။ဒီအတွက်တော့ဘာမှမပူနဲ့မမရဲ့တာဝန်ထားစမ်းပါ။ကဲဒီတော့မမတို့ရဲ့ရှေ့စီစဉ်တွေလေငါမောင်နေနဲ့တည်တဲ့လောက်တည်ပြီးပြီဆိုတော့မင်းအနေနဲ့အစင်သည့်ဖြစ်အောင်စီစဉ်ပြင်ဆင်ထားပြီးတော့လိုအပ်တာမှန်သမျှမမအားလုံးစီစဉ်ပေးမယ်။ကဲညင်လဲနေပြီ။အဲ့ရဝင်ချရအောင်။အဲလိုပြောဆိုကမြမြနယ်ကအကျွင်းကန်းကိုဝင်သွားတဲ့အတွက်နေမောင်လေးမိမိအတွက်ပေးထားတဲ့အခန်းရှိရာအပေါ်တက်ကိုတက်ခဲ့လေတော့တယ်။အခန်းထဲရောက်တော့လေအတွေးစားတွေရှေ့လျားနေတဲ့အတွက်အတော်ညံ့တဲ့တီထီတော့အိမ်ပြောင်းနိုင်ခဲ့ပြီ။ဒီနေ့မှနေမောင်ဟာတခြားကိစ္စတွေစီစဉ်ဆောင်ရွက်ရမရှိတဲ့အတွက်လာတာမှထွက်လာပြီးဘားခရံလမ်းဘက်ကိုထွက်ခဲ့တယ်။ဘားခရံတစ်ဝိုက်မှထိုးကြတဲ့အဆောက်နဲ့နေရာများစွာရှိတယ်။မ
ညီမနိုင်ငံရန်ကုန်မြို့မှာတင်ကြိုင်မောင်များစွာရှိတဲ့နဲ့ဘေးမှာကျေးရှင်စွာပုဂ္ဂိုလ်တစုံမြုံနံထားခဲ့တဲ့ဘာကရတင်ကြိုင်မှာပထမဦးဆုံးတင်ကြိုင်ဖြစ်ပြီးနေမဟာဘာကရတဝဲကိုရောက်တဲ့အခါကိုရန်ကြီးဖျားမဝင်ရောက်ဖျားဖူးကဲရွာတင်ကြိုင်ဘက်ကိုခရီးဆက်ခဲ့ပြန်နေသူတင်ကြိုင်ကောင်းမောင်ရောက်တော့ဘသူမှမတွေ့ရဘဲဒါကြောင့်အရင်တစ်ခေါက်လာခဲ့စဉ်ကတွေ့ရတဲ့အုတ်
န်ရှိတယ်။အောက်ကနေရာတွေပေါ်မှာမိသွေးအစနာတွေသာတွေ့ရပြီးတခြားဘာမှမတွေ့ရပါဘူး။တခြားနေရာတွေကိုလိုက်လံကြည့်ရှုတော့လေတခြားဘာမှထိုးကြတာမတွေ့ရတဲ့အတွက်နေမောင်ပြန်ထွက်လာတယ်။တင်းကြိုင်စက်အနားမှာရှိတဲ့ဇရက်ကိုပြောင်းလာတော့ဇရက်ပေါ်မှာလူတစ်ယောက်ကိုတွေ့ရတယ်။အရင်တစ်ချိန်တွေ့ခဲ့ဘူးတဲ့သူ့ဘာယာစာဂျေးပင်ဖြစ်တယ်။သူ့ကိုမြင်တော့ဟောမင်းရောက်လာပြန်ပြီ။ဒီတစ်ခါလဲမตาမြင်မြို့ဖို့လာတာမဟုတ်ပြန်ဘူးလား။မဟုတ်ပါဘူးပါရဲ့။ငါကတင်းဆိုင်ထဲမှာအမြင်နေရတာအလုရှိလို့သာနေနေရတာမင်းကအလုမရှိဘဲနဲ့တင်းဆိုင်ထဲကိုခဏခဏလာနေရဆိုတော့တင်းကြောင်အတော့ကိုစောင့်ရစားနေပုံရရနော်အဲလိုပြောနေစဲနေမောင်ကဇေယျပေါ်တက်သွားပြီးသူ့ဘာယာစာကျေးထိုင်နေတဲ့နေရာနဲ့မလန်မကန်းနေရာမှာဝင်ထိုင်လိုက်တယ်အဲ့ဒီနေရာမှာဇေယျရဲ့ခေါင်းရင်ဘက်မှာဖြစ်ပြီးမตาမြေမျိုးဖြုတ်လာရင်တော့တဏ္ဍကုံတင်ပေးတဲ့နေရာဖြစ်ပြီးတခါတခါတော့လေလှူရှားနေတဲ့အရာတွေထက်ငြိမ်သက်နေတဲ့အရာတွေကပို့ပြီးတော့အဖြေရှာလို့ကောင်းနေပါရဲ့ဥပမာစကားပြောနေတဲ့လူထက်စကားမပြောတဲ့လူရဲ့မျက်လုံးမူရာတွေကအဖြေတစ်ခုရဖို့အတော့ကိုနေဆက်တယ်မဟုတ်ပါလားမင်းကလည်းအလားကြီးပါလားကွာငါအဲ့လိုအတွေးခေါ်ရှိတဲ့လူမျိုးသဘောကျလေးရှိတယ်ကဲထိုင်မအောင်ကွာငါမှတော့တခြားဘာမှကြွေးစရာမရှိဘူးကွာမင်းကုန်းစားတတ်ရင်တော့အဲ့ဒီမှာယူဆဆန်းကွာတချက်မင်းကဘယ်မှနေရလဲနမေရောဘသူလဲကျွန်တော်နာမည်နေမောင်းလို့ခေါ်တယ်တန်ကူဘက်ကနေလာလေရန်ကုန်မှာအလုပ်လေးပါလေးများကောင်းမလားလို့စွန်ပြီးတော့ဆက်လာခဲ့တာအော်မင်းကတောင်ကူကိုအလုပ်ကတော့ဘယ်နေရာမဆိုအလုပ်မရွေးမရှားပါဘူးကွာဒါပေမဲ့ဝါသနာပါတဲ့အလုပ်ဆိုရင်တော့ပိုကောင်းတာပေါ့ဝါသနာရဲ့တွန်းအားလေးပါရင်တော့ဘယ်လုံးလုံးလုံးအောင်မြင်သားများရလေ။ဒါပေမဲ့ကံတရားလည်းပါသေးတယ်မဟုတ်လားဗျ။ကံတရားဆိုတာကိုဖန်တီးလို့မရဘူး။တိုက်ဆိုင်မှုတစ်ခုပဲ။အဓိကကတော့စူးစမ်းအထောက်မှုကအရေးကြီးဆုံးပဲ။စူးစမ်းရင်မရနိုင်တာမရှိဘူးလေ။ကျွန်တော်ကတော့စူးစမ်းမှာပါ။ကျွန်တော်အတွက်ကံကတော့တိတ်ကောင်းမှုမရသေးဘူး။ဘာကြောင့်လဲ။တောင်ကူကနေရန်ကုန်ကိုထွက်လာတာမှာလမ်းမှာတကုံလွင်ရထားမိုင်းခွဲခံရပြီးတောင်ကျန်းတဲ့သူတွေရှိတာရှေ့ရလေးတွေအကုန်ယူသွားခဲ့တယ်လေ။ဒါမင်းကံမကောင်းတာじゃမဟုတ်ပါဘူးတိုက်ဆိုင်မှုကြောင့်အဲလိုဆိုရင်ယထာဘုံမှာပါလာတဲ့လူရပေါင်းများစွာမင်းလိုပဲကံဆိုးကြတာကြည့်ပဲလို့မင်းအတက်ပြောနိုင်သလားဒီလူတွေထဲမှာကံကောင်းတဲ့လူတယောက်တည်းမပါနိုင်ဘူးလားဒါကတော့ပါနိုင်တာပေါ့ဗျာအေးသူတို့လည်းမင်းလိုပဲအလူရခံလိုက်ကြရတာပဲလေတချို့ဆိုရင်နေရာမှာပွဲချင်းပြီးတော့တိတ်ကြတဲ့သူတွေအများကြီးရှိတာပဲအဲဒီလူတွေထဲမှာကံကောင်းတဲ့သူတွေလည်းပါကြံပါမှာပေါ့ဒါအများနဲ့ဆိုင်တဲ့တိုက်ဆိုင်မှုပါဒီလိုအဖြစ်မျိုးကကြံခဲ့တဲ့အနှစ်20ဝန်းကျင်လောက်တုန်းကတကြိမ်ဖြစ်ခဲ့ဘူးလေ။ဟင်အဲ့ဒီချိန်တုန်းကအဖမိခဲ့သေးတယ်ဟုတ်လား။တိတ်ဟုတ်တာပေါ့။အဲ့ဒီတုန်းကယထာဘုံမှာငါကိုယ်တိုင်ပါလာတာပဲ။အဲ့ဒီတုန်းကယထာအစုံမဟုတ်ဘူး။ရန်ကုန်ကနေမန္တလေးကိုစံတက်တဲ့ယထာအတိုက်ခင်ရတာ။အစိုးရပိုင်းဗန်နာတော်ငွေတွေနဲ့ရွှေရင်းကားတွေတခြားရဲနာပစ္စည်းတွေအများကြီးပဲ။ဓမြတွေနောက်ကိုပါသွားခဲ့တာပဲလေ။အဲ့ဒီအမှုကအခုထက်ထိဘယ်မှပေါ်သေးလို့လဲ။တရားခံတွေလည်းမမိသေးဘူး။ပစ္စည်းတွေကိုလည်းဘာမှပြန်ရသေးတာမှမဟုတ်တာ။ကျွန်တော်ကတော့အဲ့ဒါတွေကိုသိမသိသေးပါဘူးဗျာ။လလောဆယ်ရန်ကုန်မှာစားဝတ်နေရေးအဆင်ပြေနိုင်မယ့်အလုပ်လေးပါလေရရင်ဒါလုပ်ချင်တာ။အခုအဆင်ရန်ကုန်မှာအပေါ်ဆုံးအလုပ်ကတော့ကူလီထမ်းတဲ့အလုပ်ပဲ။အဲ့ဒါနဲ့ဒရိုင်ဘာအလုပ်ပဲကွာ။မင်းကားမောင်းတယ်လား။တောင်ကူမှာနေတော့နည်းနည်းပါးပါးမောင်းဘူးတယ်။လူတယောင်တိုက်ဖို့သလား။ဟွမတိုက်ဖို့ပါဘူး။ဒါလို့ဆိုတော့မင်းတိတ်မမောင်းတတ်သေးပါဘူး။ကားအောင်နေရွေးတဲ့အစ်စ်လောက်ပဲတက်အောင်မှာ။ကားမောင်းတတ်တဲ့သူဆိုတာလူတိုက်ဖို့မှနည်းနည်းတက်ကြွနေလို့ပြောလို့ရတယ်။နောက်ပြီးကားမောင်းတဲ့လူဆိုတာလူရင်းနဲ့စိတ်ကပါခံမနေရတယ်ဒါမှဖြစ်တာကွာအဲ့ဒါနဲ့ဘာဆိုင်လို့လဲမဆိုင်မဲ့နေပါမလားကွာကိုတယောက်တည်းမောင်းနေရတာမဟုတ်တော့တခြားကောင်းကင်မှာလာတဲ့သူရဲ့စိတ်နဲ့လမ်းပေါ်မှာတွားလာနေတဲ့လူရဲ့စိတ်ကိုကြိုတင်ခံမနိုင်မှာဖြစ်မှာပေါ့ကွာမဟုတ်ရင်တိုက်ကုန်မှာပေါ့သဘောပေါက်ပါပြီအဖယာတကယ်လို့ကျွန်တော်ကားမောင်းမယ်ဆိုရင်အဖကအကူအညီပေးလို့ရနိုင်မလားဘာလဲမိအောင်ငါ့ကိုသူ့ဘယာစာတယောက်ဆိုပြီးတော့အထင်သေးရလားမင်းသာကားမောင်းချင်တယ်ဆိုရင်စပေါ်မလို့ပဲနဲ့သုံးဘင်းကားဒါမှမဟုတ်လေးဘင်းကားတစ်စီးရအောင်လို့ငါကူညီပေးနိုင်ပါတယ်။ကားမောင်းတဲ့လူဆိုတာတွေ့ကျင်တဲ့သူကိုအလွယ်တကူတွေ့နိုင်ပြီးသွားကျင်တဲ့နေရာကိုအလွယ်တကူရောက်နိုင်တယ်။နောက်ပြီးတော့ခရီးသည်တွေစီကနေတရင်မျိုးစုံလည်းကြားရနိုင်တယ်ကွာ။ကျွန်တော်သဘောကျပါတယ်။အဘအနေနဲ့ကျွန်တော်ကားတစ်စီးလောက်ရအောင်ရှာပေးမလား။ဒါရပါတယ်ကွာ။ဒါပေမဲ့မင်းရရန်ကုန်သားမဟုတ်တော့ရန်ကုန်မှာရှိတဲ့လမ်းတွေရက်ွက်တွေအကုန်သိမှာမဟုတ်ဘူး။ကားသမားဆိုတာခရီးသည်ပြောတဲ့နေရာကိုပို့ပေးရတာဆိုတော့လမ်းတွေရဲ့အမည်ကိုအရင်နာမည်အဟောင်းရောအခုမှပေးထားတဲ့နာမည်တွေပါသိဖို့လိုတာပေါ့ကွာ
อาบ้าที่เปียบยาลีจะนอนมาตาทาวาเมย์ไอ้โลโซบิโรตัวบ้ายาซาจิยาเอเซเซกุยายาซาเปียนาอาจารย์จารย์เฉยเอริแลนเมจามิโกนิมังอุชเชนเปียเปียบยาลีโรรีอืมอาบ้าเปียวราเรียรอจะนอนด้วยแต่บุ๊บพี่นายอังบุฮุตุตายาราเบย์แต่เธอจะนอนอังอากาดซิยาอุชาเปียเมสุรายอยานายบามลางาอยาเมลูเปียวทามารอยามาบ่เมียอ๋อกามังนายเลโกตเกลงว่าลา แล้วป้าเมย์จะนอนคิดว่าเสียงเราชิบารีทำไมแม่มาตัวแก่เสียอย่างเอาหน่อยเว้นแล้วจีเรตบ่บ่ใครถ้าเมียเสียกงเสียมามลูราเบย์ทำไมแม่จะคุรองาโจเต็มพิโรตรีไปไล่แม่เนาะอะคุรุกาลาริมาเนโซเนียริตัวอาระแอนเดโรเตปิโรมยาเรกว่างาลุยตรีวุริยาลีเนรตัวจ้าละใช่จ้าว่าบ่อะคุรุตรีปิยาเจสุเตมารีแต่ถ้าจะนอนไปชิลังลากยามเลยเดี๋ยวเราไปละอะคุเมียไปมาเดียลีลาตาแล้วมา ล่าตาสุรพักยานในเต็มมือเหล่าที่เราไม่ยังอาศัยอยู่ในสังเชลาเหล่าเราเกะที่นี้เป็นเรื่องมากกว่ามาทุกสันเนี่ยเปียกเว็บเปียกเว็บที่เปียกไม่รู้จะยังทำอะไรไม่แน่ไงเอริวอายุเวนจิเม่ปีรอมะก้าไปเชียงตัวจาราบอเปียจาราไม่อยากก้าวมาอยู่ปีรอเปียบอมะก้ามุลาก้ามาเลยจะนอนละกันไหมไอ้ลูกพี่สาวโนซาบีนี่มาหาแกยว่าจะโดนแต่ใจตัวนี้เปียกทัดละกันเลยหรอเร่นี่มาหาเอ็งอุปยาวเด็กมาเนี่ยมีหน่วยกูเอริจาวหน่วยกูเปียกเปียกค่ะ เนี่ยหน่วยมาเอาหนีรอดีมาหนีมาเองมาม่ารู้ก็เสมาชาลุตุยานีเช่นเช่นใครทว่าจะมาลีพระเจ้าก้ามาหนีอะไรพะเลไม่มาภาษาต้องรู้ละรวยมาเสียอยู่เลยภาษาหลุมเข้าปากมาไม่เองฉันก็ยังต้องยังใครด้วยต้องรีพะเลย่างรู้ปะนอปิโรมาม่าด้วยจะเนี่ยก็เสมาสวยรู้ฉันก็จะมีโลกก้ามาบีอันนั้นฉันยังรอปูบิโรมยันนับปอนอ๋อแท้แท้ก็เสมาอย่าได้ปองยามชิวละฮึมาชิว ก็เสมาเงาก็เสียงในยุคเช่นดอกดูเรศูแต่เราส่วนใหญ่ก็เสียงดับปองลิมชิวลาตัวจีเวตีได้ใหญ่ทารามชิวอ๋อเนียวมาม่าเนี่ยด้วยใหญ่ทายดับปองดับปองนอชีเดมาม่าตัวอยู่ปีแม่เนาะไอ้ลูกแค่เนี่ยเว้นตัวไปขนาดจาร์รบยันทรากานิมังูดับปองดับปองแหลมปีเดดับปองมาพิวแม่ปองพิบีลงแก่เด่นในปองยาสวากายายทากิเหชิตตงเลยดับปองสีตาลีมาก้ามอนีเซบีมาดลีดาวจีมาชีเดเช่นเดจินนักเก่านักแก่ในยายทารีเอาดูดับปองนับเชบีเด แน่แต่จากะยำยำหน่วยเย่เปียวเมียนู่นในเดือนละกูจะปองเนี่ยมาจะส่งจะสาดุยารีกูเสียเอามาเจียวลุงโยพี่ไปเมย์ป้าป้าเอี่ยมเนี่ยดูเต้าจะนอนก้ามองหน้าภาษาญี่ปุ่นแท้กูเสียเอาเตรียมตัวเล่าด่าสวยหนอปูมาเลยเมย์มาใหม่แกเชื่อมชีโร่จะนอนตัวเราไหมเนาะมามาจะนอนซ้ำนี่เนี่ยอาจจะน่าจะมามันรู้สึกปูมนี่เนี่ยเนาะก้ามองหน้าเลยที่เรียกท่าพี่เรามาองค์งามใหม่แค่ยิ้มทักแค่นี้จะส่งรักคู่พี่มาก้ามูใช่ชาวบ้านยา ไอ้หลวงพี่สุกาบางแก่ไปกูจะเข้าเปียลาเกลีตัวลาเรชัยมาเนี่ยนี่ชาวนายแกชีวิมูบางแก่แล้วตัวไวมาลู่ตัวลู่ลาแกเชลีเชนีบีแกยว่าเต็นใจตัวไวมารอลู่ตัวลู่ลาลงมาชีตลาบีตัวเต็นใจสนาวยาวดอเต็นใจตัวมาลู่เดียวทลายทลายตัวก็ยอดเดียดด้วยลายรอนิมังจะจบเพียตัวนี้ทลายตัวมาจะทำเอาไปมันเอาไปงาเอาไว้ซาเปียเปียสักสูเปียเปียในตุกี้ยารีตัวบ้ายาซาจีบี อะคุณรอมันเอาไปงาตุ้ยกี้ตลอดมาตัวไปตัวบ้ายาซาจีอาตัวเองเปียงทายด้วยจะเอาดอกพิมีนาลีเลยก็ต้องเอจีแต่ก็แล้วได้ปอเริ่มเปียงชีโจกว่าต้องลงจีเน่แค่เทนี่เดียวตัวบ้ายาซาจีโอจีภาษาฮงดาพิเนมีนาปอบารีมีนาตลอดแต่เอออนิยาลาเล่กังลียาฮึฮึไปเลยงาเอาไว้สารีเปียงทารุเอออนิยาลาตัวบ้ายาซาเพราะว่าในจารุเล่ตัวบ้ายาซาเนี่ยตัวอ่างวิยาลาปอกว่าไอ้ลมามหอบูฟลีซากว่าเน่ ไซคอนลงจีเว็บีโอ้กูบอกไทยนี่ลูกประตูอ่ะมาตาเอชเอ็มเล็กว่าเต็นยัยในมานี่เลยตัวเนี่ยแต่ไม่เอาไว้สามยูวิอาบีลูดอดูร้องเรตัวเราไม่สูบยานเลยลูดันสีอ่างวิอาราโป้ตัวบ้ายาซาลูเวตัวเองเงาประตูอ่ะเล็กแค่จะมาเลยมาเข้าไปอยู่ละจะนอนรอเผาจีบีอ่ะน้ำเลยนะพี่ในบีบีอ่ะด่ารอเมียลูมจีเวเวสาวเวจีนเราว่าด่าเจ้าเลยเลยลิ้นเนี่ยเชี่ยนี่นะดีมะไม่ยุ่งอ่ะจะคุยเพียบยามไหมมาท่า มูลาช่วยหาเตมูชีเรสโซวิเมย์ยานเอโกโดยานเลสโซพิอาบีเซนเอโกโดเซนลัสโซพิอาตโลเวโปเชมเบียนเวโดเลไปยังเวเลโรปกว่าแต่ร้องซาเวโดเลแต่ร้องซาเป็นโซพิลาราโปตะเกียร์เวซาอธิการจาวาวุเดตัวตาอธิการจาระไงแต่ลองเล่นเอาอมนี่มาในกว่าเชมชิวตัวยาวไอ้ลูกพี่กันเนี่ยตาสกัดเดียวพี่เนี่ยเปรอมากวนไปกูช่างลากะไลลีโรเร่อะคูพิอาตาเรป่วยกะ สกับเวียนเนี่ยแหละป่วยรีกูลูมยาเอออลาอพยาตาเรป่วยเพียตรงเลยตัวลูเดียกูเอ็มวีชาปีนานี้
ลีเดมาเล่นชอบยาเมทีทูซันเนียบยากว่าดีบยาตาเมลูไซบอมายิกับปีโรจอนยาทาร์ชงเวงกามาลูจิตจะกะลิงามูพิบีนิมาเนตุบายาซานจิรัวเอรินยาวยาวเดกาเปวซีเดมายาวชานีเดกาฟิไซมากาฟิทุกคนเนมูเนโกซาตาปีนาเลมันนซางูพิเอชงเนโกเวงเกจารีชงมาวบูไดนุไซทูบีจูบยาจัดวิวอโมกับยูโรไทยมากาอะเคงูคาวตลาไดคาวปีทาลีเด แล้วก็นู่นเว้ยเลยแล้วแม่นั่นไปมาป่วยเหตุเสียชีวิตในยามประมาณสี่นิ้วสยองในมามีเรื่องนี้ตรงเช้าตรงเช้าสุดเลยพงษ์ดันและกวนดันเรื่องจานี้อะไรเข็นเจนทารีเปลี่ยนเสมาสักคนเสียงเด็กคนนี้บีเสียงดันทางองค์นี้ลีบีเข้ากว่ามาชีบีอันยังไล่แล้วเช้าไล่ปิวเหล่าทารีดีนิมานุนี้ยังเลยเสียงดึงองค์เวงเกจาร์บีนาไม่มีดูแลแม่นั่นไปยี่ทารีทางองค์นี้มาเวงทายไล่จารีตัวยาซาจิยาแล้วก็ไก่ในจ่าดูเก้าจิโอกระทำไปหน้ามาใช้ทาร์ ยาวไปจะยาวนานเนี่ยจะยาวจริงหรือลูเรียจะเพื่อเพื่อเวลาจะยาวมาจามีมาทางองค์นี้เพื่อจะรับเชื้อตัวเองตัวยาซาจิยาคนที่มีว่าในมาเพียวเลยยันเลวเพียเพียนั่นเลวเพียเพียมอเพียยาวเพียเพียอันนั้นลูเรียมีสิวเสกุเลซาเนียเพียยาวจีเวลีลูเรียมาตีเราตีอาลูมันมีบุราอันมีบุลูอันอ่อนจ้าระแต่แกร้องเอริเพียยาวอีอาลูมาเรียกว่าจะได้คุ้มเสียชีจาระจีเวลีอะคู่เพื่อนลูเรียกุเลซามาเวลาปะไม่ยังเลยกว่า จ้าใกล้เขียนอะไรสมาเอาเปล่าลิ้นในลาสุดลบเช่นนี้จะมาบีทูสันเนี่ยพยากรณ์พยากรณ์ดีอยู่พยาเมสุกเรียตัวรู้ทุกคนในเลซาร์เมสราติตานียาเวลีทวิเมลูเรียเลยเจเจนันนันเนียวอเลซาแคนจารุภาษาเปปีดังลาจิจารามฮอบุลาที่แท้มาทุนียาเลยปาราปอกว่าบ้าดารีติเดียเลยพระเจ้าเวนจิราเลยตัวยันลิวเวชพาเลสราติจันลูปอกว่าที่จะขาดติดตัวให้นอนนักการจีเสียมลูโรปอไอ้ลูกพยาโซนี้เจ ยาเวซาเดนออกมาเพื่อเดือดร้อนสักคนบอกมามีเรื่องจะสู้กันเลยบีจะมีเรื่องเรื่องไม่ไล่เดือดร้อนจะสยองเดียวลงมองจากตัวลีโรรีมีไม่ไล่ด่านี้สอดส่วนสุญญานี้แต่หนุ่มยาลีมีกูยินเนี่ยยังตั้งหลายตลมอยู่แต่ยังเนี่ยเทียนยังจะตัวลีร้องขณะจารอเสียงเจียตัวยาเวซาเดนออกมาเพื่อจะเจียรีไอ้ลูกเจียบีร้องไม่ใช่ไม่นำมาบีที่เราแต่งเสนอเปียโนบีกรีบากาจะนักขบวนว่ากาอัจฉริยะนี้ไอ้ยามยินเนี่ย ขยันเรื่องอุบลยศิตรลูจีเดียวทลายตัวเปรตก็อุญโยโยเตปิลายปีนาจันวาโรสกอมาปีนยาเชนอุดีบาพิบารีจันโอเยปยาเปียอคุลุจวายอุทิมยันใจด้วยอทูเวจิสุจมารีอคุเจียสตาปิโรเซเซมาเจียทายได้ทูซันเอปยากวัดอยู่ปยาตารามาพิดามุชูจารามุจาวาคมยาไอ้ลูกเปียวนายาเปรตได้ดุสยานีและเขาแต่ในปอทลายคณะจารีคาอุดีบาสุเรลูจิยา อาคารดาวมาซีมีกว่ามีด่านจิ๋วท้องเสบีเอริเทโกเซโมในไล่เหลี่ยมผิวชาลายามีกงเวรีทนาบีเอริมีกงเวรีมาเฉยในเงยด้วยมาเสยองเดียวลงเปียนันตอนเลยดีมีกงเวรีเย็นนั้นมาเต็มเปียนันเย็นนั้นชินีด้วยเอริยันนั่งอยู่ชูมีเยตุเรมามือเวทไทยมาเนวิดนาดมิโกคันซาลายาบีเซเทมาอ่างเงยตลลุมิโกคันซาลาเรย์กังลีไม่มาละไก่หมัวปาริมูลานักเขาเนโกเอรินันนิมาวิอังลุละไก่หมัวเนสีทาลาย ไอ้ลูกพี่เรดวนนี่มองอ่ะไอ้เทมาและไก่หมัวเอาเท่านักเขาเนี่ยเป็นสัญญาสีไหนดีเอริคาจะมามูน่าอีเวตุอาจารย์เงยตาตาตัวลีเดเอรินักมาจามีซีอาเจอูดีปากาและก็เย็บจีนยารินเนทเทเลนเอลเบกาวเนปยากวัดเดียวซาเตนปิโรปยาตาลีโรรีอันลงจีเดปิโรเจตลังโกมาช่วยอยู่นาบีแต่การจะจีริโกอันลงลงเพื่อนเจไปเจทาริโกปิโรปยาเจเอริปิโรเรโกลูดิอาโกเชลาดิโอโจเนโตเทตาปิโรมา เอริปิโรดูยานีเดียวแต่จะเอาปยาตาเจ้จะกลับยังพูดในคำว่าเอริตัวมาเชื่อเรื่องมาโจโต้แข่งตาชินีบีเปรตเทมาเดียวกาจูลาพีปิโรมาลุมยาเขยยาลีดีบ้าตัวยาปยาเขยดีอาจีนยาไทยได้เดลเอลบุกเข้ามาละดาริยาสนิทจะในเลือดไทยและกวดีเวลีอาลวารลูริโอเลซานียาเบเอริโลปิโอโซเนจ้าเจซีอาเจอูดีปากา คุณเชงอาซาบีลูดิอาโกเอ็งวิชาบีลีเดมาเล่นชอบยาใครมาไหมชูจาระมูจาวาไอ้ลูกพี่ก้าสัตว์เสียงพ่อมานิมาโนชิเบชิชาวเลสิโกเซนาลีโรรีตัวยันเอามาอัตนาเซจอเวนเจนชีเดมิกลีเดียงเลปาลารีมิกลีมาเอเดียอเมียวตมิริเกตุอพิวยาวซาริโกเวสเซนาราจันวาเนปาลาบอมยาสวาเดทเทวเวนลีเจงเกลูเดลูเซซวยอเมียวยาชิกิราวา ที่พี่กูจะคุยโจเดนวิโดต้องแม่จะนะคะที่มิวต์มิลีเดมาเล่นชอบพี่นี่ค่ะเพราะที่เป็นนี่โอ้ยสุญญ์เจมพี่จะบอกนี่แต่ส่งที่อันนั้นใช่ไหมพี่จะบอกโจเดนต้องแม่จะนี่
အဲလိုပြောဆိုပြီးတော့ဇယုံတခုလုံးကိုအမောင်းချလိုက်ပြီးရှောင်းလန်းတဝိုင်းကိုသာမိအောင်ကွက်ပြီးတော့ထုတ်ပြရတယ်။အရိနာအမျိုးသမီးကိုရှောင်းလန်းရဲ့ထိပ်ဖက်တနေရာမှာကလထိုင်တလုံးပေါ်မှာညိတ်သက်စွာထိုင်ခိုင်းထားလိုက်တယ်။အရိမင်္ဂလီထိုင်နေရာနဲ့ပွဲစီပရိသတ်ထိုင်နေတဲ့နေရာမှာစကားပြေခံကွာဝေးတာဒုစီကမူမိအောင်နဲ့ထုတ်ပြထားတဲ့အတွက်မြင်ကွင်းကိုတော့ကောင်းစွာမြင်ရတယ်။အတန်ကြာရ
ตัวเวทาร์เรวิยงาเตชินิโลตัวเยชราโกพงนิบารีวิยงพงนี้เชียบยาทาวบินและชาวเดลุทิยาวามีถ้าจะตัวเยวิยงเชโกอปอมาบีตัวเจเนเชบิทาวามีไอโลพิโลโซควันทาวบีเมงกรีเยเชโกตัวดูทาวทาวบิโรวิยงสาวตัวเจเนเชบิไลเจไอโลพิโลปิบิโรมาปริตาบากุเลบิโรอคุเจงาซาบีจโนเยปยากวากุปยาตาวารามี ประเทศดุนีเน่สูสุนิยามลูกจ้าวทั้งแม่ทั้งแม่ยาซีไอ้โลพิโลสุกาเมงกลีเชมาเย่ยันลงอุซายเจปีเอโน่ภาษาการ์เนจจุดดุนเน่ยุสุอเมเปลีเดขณะจาริกาเมงกลีเย่ยันลงนับพม่าแต่พี่เบียเน่ไม่จ้าตัวบีตะโกลงนับปุระเกตุกระดงเกย์พิลาลีโรรีประเทศดุนีมาอัตชวนามาไม่นิลังลูเอริปยากวากุเซวันซาซวานเอจินิจาระอัตแดนจาริติเมงกลีมากระทายบอมาไทเมียไทนีเดตัวเอริปยากวามา เอาไม่เอาเปียไหนมาล่ะหรือดีไม่ดีอาจารย์จาริกามาเสียใจอุดีปากาเมงกลีโกนิยามาทายยังยังไม่ไปเลยเดไอ้ลูกไม่ไปเลยค่ะเมงกลีเลยทายนิยามาแต่พี่ทายยังไรตัวยังไรเดคามาโรสสวัสดิ์แท้อันนี้ไงปูมีอะไรลูกทายเดไอริกาเสียใจอุดีปากาและชาวเปียยังไม่ไปสิขันไรเดค่ะเมงกลียาแต่พี่เนี่ยเชโกตะแลนเจซ่าชาวนาเรไอ้ลูกชาวนาเซมามีบ่มาแต่พี่จอดตาลาบีอะไรเล่าอยากเดคามาโร ยี่เบี้ยมาอับปอกูกูเลมาขามยันดาบีรอชาวตัวเองเนี่ยชราหมาเลือดตัวลีโรรีอุดีปากะเมกลีเนี่ยเนี่ยเชนสังอาเนาเปียนโซบีรอคอลายาเมกลียังเลยลีเดมาและชาวเนี่ยเนี่ยไล่ลายาแต่พี่เนี่ยนิมานุทายนี่อับปอกูยังลาลีโรรีประเทศดุยังรอเอออโลเนตว่าภาษาฮองตันเนี่ยเช่นนี้ละไอ้ลูกชาวลานี่เนี่ยแล้วส่งตัวบีเนาจ้าเปียนไล่ลายสิเมกลีมาเอามาแต่ส่งตัวคู่กูเข้าใจมีบีนี่บอกูวงเนี่ยเลจ้าตัวลีร้อง อาเมริตันวิมานียาเนี่ยพยายามมาปอดทนายมียาวเลทุไลบีโรอาจารย์จารมาเอรินียาวเปียทุไลเดคาเอรินียาวมาเมงกลิมชิโรบีเปื่อยเจเปื่อยตาดีมาโอ้จะเจ็บเชตัวบีกาลีเปียนทว่าใจยังเอาไอ้โลเปียวโซบีเนียมาทนายเซซีอาเจอูดีปากาตโรเนียโกดอตาอันยาชาวชาวทันีเดมยันลองจีวินเน่เลจีนียาโกตรีเปียวมีเดตโรเนียวเลลูโอจีเนยโยโนบีอาเปียงอุทเคเร บลูเล่ป่ะเช่นนี้มันก้ามุลาซอสัวสกอมาปีนยาเชนสุเรอุดีปาสุเรลูจิอาจโรนิอาโกแลนจีเนียตุ้มยาลองจีเรียเจ้าเสียอีโน่ตัวใหญ่เลยหน่วยพอตาลูโรนิอาโกดอตาทรานิอาพิมาปอกว่าอืมอาบ้าบลูตัวลงในลูเล่งาเราพามาลูเผาตัวงาบิมาชาไทยเท่าเก่าจิวตัวตาตัวขลังเวดายบิโอเลจ่าตัวรายอันนั้นรองงาเลยพามาตั้งนายมูอืมแต่พี่ตัวลีเดมาแล้วชอบพี่เนี่ยมาพูลาไปยาลาหัวมาเลย ตู้เช่าอย่างเอามาแล้วแท้เช่าจะส่งปานีที่ดีฮะฮิเห็นลูกมีเนี่ยมีเงาละหัวมาตัวดูเนี่ยน่ากูแล่นอะไรจ้าบีไอ้ลูกพี่ลายเดดด้วยไล่จีไลยาลูกเอาเดจารียานี่ตัวน่ากูเตจีเมจีไล่ลายเดอันนั้นยังวิ่งส่งในลูเรโกแล่นยังไล่เดด้วยเนี่ยตาโจดอเจ้าได้ไปกบเพียเพียแรงงานในเดเซเต็นใจงบยังไงเต็นใจในกูยังเดขาตู้บ้านยาซาจียาแม่ดีเนี่ยเราเพียเท่าลุยมาหมกดู แต่ว่าดีน่าด้วยมาเตจิเมจิและชาเนจามาเตจารีเมนเตนใจเนี่ยมาเอ็มวันตะลาเอ็มวันมาเรียบไปดูเดียร์กูประมาณลงในน้ำมันเขาตาอีเขาเดอแต่ไม่ใช่เรื่องลูกว่ากูประมาณลงในมูก็ลูกต้องมีอาแคร์ละแต่เชียร์ลูกเรียมากูก้าวหน้ามากก้าวหน้าลูกจะมากว่าไอ้ลูกพี่โซบีเอรินิยากาหนีมาหาแกยมาเตนใจด้วยมาเชียร์เสียพอมาตัวยาซาจีเนี่ยดูเอียงลีโรรีเนี่ยนะไปงูยาวดรามาตัวยาซาจีอาเปียวเปียร์ ย่าดูจีเกเรป่วยมาปีอาเกเรปีอากว่าเดียวไม่อยากจะเกลือปีอาเนี่ยรู้เทนิดละไอ้หลวงพ่อพูดลาบ้าปีอากาหัวมาเลยอาลงเสนอจานในเลซาตัวราเวลีเปลือกทาร์เลยไปไอ้หลวงสุกาเนี่ยเล็บยันยันในปัตตาบิโอเชมปีอาเปียวปีอาลีโรรีไอ้หลวงพ่อสุนิจาเบียเนี่ยนั่นอะไรคะจะยิ่งทำเอ็กซ์ซ์จาบยันเนี่ยไอ้ตาไอ้ยาตัวเลยนิมาผู้เอรินิยากาโรเอ็มพีโอเกบีโมเลงแกนิยากามา ไม่กันเนี่ยพี่ตัวบี ตัวบ้านยาซาจียาลานูเรดแบบยานุลารี กังลี ไม่หนอดีเต้นใจเนี่ยพี่ทั้งลมยาเดียว
Terutama di negara yang masih ini diri, banyak wisatawan di wisatawan yang menyelesaikan. Ayo pergi, tuan yang sahaja kurang le, yang kau tidak wisatawan kau biasa, tuan yang sah wisatawan yang lewat kau, lakukan yang wisatawan itu, aku akan kurang kau teh, biar baik tanah ini. Cacing saudara ini mama, bau mie sah ini sah di bin, tegalan auto sah jiwa sah tanah ini kau, mulai itu yang biasa bi, tuan yang sah yang bau tanah ini. Yo, di bau tu kau yuk pergi. Hubungan nama jantet dan jantua tu si, mencakap teru yang larame. Ayo pion sura dua ni mali, tuan yang sahaja pion ada pion ni deh. Adan cakap, jisi tu dan caya piana, mata cahdu teru yang lari. Laipure turu mama mialabi, lingga siang lata sira. Every time amu tami teru balari. Tu sandima, adu bang lapu tu alone, anaya uesari sendu weta caca napi piri. Bagi salekwe, adu bang mimiu buat larala. Howdy, terkaren mimiu malah. Howdy, terang kau demo pengi terkaren pengeu la. Arah kamyah bumbau bau, kamyah rotenya ni malu berniau sih dale. Jauh ye mimiu dulu luya ni apa sih de? Kamyah ronya apian terjah dia mahu la. Macam bau mau ye, mania mata cahaya tu dia lalu lupi lara, luar itu papa mau bi, niya ini cara dong ni niabe. Kamyah mania ni no, balai, jauh biar mimiu la. Mayong ini mania mah pupu nenek mewah thay elang ngopi apa pi meli, cimula. Toro biar maci cemau. Erina mata mian mewah yang biasa ni cari dua, tuba yang sahaja kurai, kau dah lapang ngos dua pulai deh. Akau pun pulai deh ka, akau ni mah mata ka nyalung pulai. Erina kau ni mah tapi bi thalai, thalai tu ada cemau pi, siaji udi bawa mian pi deh. Hmm? En o tua dah la uban kau, cakap ni aku izah makan dia le, biasa untuk cari dia apa. Tatang, who song dao so yo, piyao toa bi le. Pe song dao so le bia. Akku maro ma tijiang saamri ba ni ro bia, uban kao ye. Nya, kamya ne du pa la ra, song dao ni mao su ra jo ti de lo, kamya le ti ba re. Ti cha la ji la uri ba ye. Ti cha ra po bia, song dao le lu zo ri ye chene ko miya chi me bia ji ni ya de lo, jo do ba ka le, song dao di ye chene ko, miya chi me bia ji nai ma do ka cha ma po. Nya, jo ne du bo kamya tamme ko la re su ra, jo ti ye. Ayo, tu bayi masih ni esuran tak piu piu. Tu bayi ni aman ni esuran orang diri caca mati u. Tu langsir yang lara beli. Sosuara ho dore ma ni jen tu kain tara be. Hei kau ni, tua cik caca, tu yang terkali kau lagi. Lunia, sosuara ni ma ni jen tu ni apa kau tua tua cari? Ada yang cari tip yang lara dua. Udi pa kau rela tua cik leka. Dan yang ini terima leca ni lunia kau dah tu ya be. นิมังโรอาสานารามาบดุยาโรบีนาวดียานี่จ่ายค่านิมังดียาลีเบงกาตสียาเรตัวเชียงกงมิวเรกุเลอังอากาเมาเนลีโรเรตัวอังอากาเมาเนลีเรียยเวจามาปัสสัญญาบุตรเมมิโรคีทวายเรตัวเอเยจิลูอันนีเรกุสตมังโอไลแลนชาเปนิจนาพิบีเรดาพิเอคุยาไปเรมาอุดิบังโรอุสวาเลตุนากุเตจิไลเดเมตันเมติเรคาเมเนกุเชียพิบีโรพิยาระ เอริเจ้าเนี่ยปัตตาบีเนี่ยหน่วยกูยังไม่เปลี่ยนไปเลยค่ะเนี่ยหน่วยเลยอุติปารุภูกูอัตุกิโยไซนีบูดะตรีเปลี่ยงงามาอุภูเปลี่ยนไม่สวยเนาะที่อุติปัสระจะชาถึงมหาภูกูเอเยงาโกเซียงเนี่ยเนี่ยปามยาสาจุ้ยปิยงอัลลุลโลเคเรตูดาเจ้าตัวเนี่ยปัตตาไลเนาะตรีบริยาทับิโรจิลวะล็อกเก็บปิยงอาเซียนเรลเอตโต้จวนเจเนลูโกเซียงมาส่งเงียบยอดตาเก็บบุเรมานิมาเย่ไอ้ลูตรีเปลี่ยนเลยจะนี่ต่อการนิมาฮะ กูสมองสูดูในทางเนี่ยเชื่อใจผสมดาวเสียด้วยมากูสมองจังหวะมันตีมันตาส่งเสียงจีเรค่ะลูเดียวกันขมยาไม่ได้สมองสุราเจ้าตีได้สมองมีอาพิเนมลามติวขมยาตีเจได้สมองสุราเดียวกับยาเดียวมาพูดละเขาเดาเดะที่มาจะปองไปไอ้ลูสุกาเนี่ยเนี่ยหน่วยเนี่ยด้วยยัยไทยจะปองอุทบยาไรเดะไอริปองมาโกเซียงจะปองพิโตเลยโกเซียงเนี่ยโกสมองมาเชื่อเชื่อดูเรื่อยๆ เนี่ยน่ะปองมันแต่แผ่มีเสียงเอริทับปองอุทบยาจะน่าพิบีเองอ๋อที่ที่อารมณ์มีอะไรอืมเข้าใจเชื่อการรอสมองในดูเลยทำไมแม่เจ้าตีได้สมองมาไม่มาไม่ชิวยาเดี๋ยวเท่านี้นะตุยซาพิจารณาพิมาปองอากูติดประมาณสิ่งเลยสมองอ่ะเจ้ายังไม่สวยบ้าไปเอียงอ่ะดีจอซีน่ามาว่าตาสงสารพูดนาดีเลยทำไมแม่คือตุ่มชิโรบยาเดี๋ยวอย่าตั้งลุงเลยเจ้าเนี่ยไม่ดูอย่างเลยจ้าบีแต่เจ้าพิจารณาเลยตีตัวไปลูกพิจารณ์ แต่ชอบพี่น้องเลยเดี๋ยวพี่พี่น้องเลยสู้ลาบีแต่เด็กชายชาวมันติวไอ้ลูกพี่น้องเลยด้วยนี่มามาสิบยันแล้วพี่พี่ตัวพี่น่ะไอ้ลูกก็น่าเสียก้าวก็พี่มาลาเลย
အချိန်မှာနေဝင်စားချိန်ဖြစ်နေပြီရှန်ကုံမြို့လမ်းတွေပေါ်မှာတပါမအလင်းရောက်ထပ်ဆိုင်တော့လျှက်စက်မရောင်းနေထုံကားလျက်ရှိနေပြီနေမဟာကားကိုလမ်းစတောက်ဘက်ကိုမောင်းလာခဲ့ပြီးတော့စေရောမဝနဲ့မျက်ဆောင်တို့နေရာလောက်မှာရှိတဲ့ကုတ်ကုတ်ပင်ကြီးအောင်မှာကားကိုရနာထားလိုက်တယ်အဲ့ဒီနေရာဟာလမ်းရဲ့အရှိဘက်မှာရှိပြီးအမောင်ရဲ့တွေ့ကြနေရတဲ့လူသားလူလာတိတ်ပြီးတော့မရှိလာပြီအချိန်မှာညခွန်နိ
down my muya ne tilabi, do gaya taram yeneka, gashia katoto shalari. A new yaw de camaro, karongi in litane. Ga talashi, gangataluba. Avari, petom luli. Bail domalivia. And I knocked up your piava me. I couldn't lose a rotinia and yes, ma bivashe. Papiolule, migli. Arali, no ma piopia piva me. Huma trulla lanizabi. Gauta diniani and yes, ma bivashe. Ailo, pure to a lazy like deca. Grilan bagani, cut out the muyane, ludon yaw talabi. Do gaya tayago, shalari yam yeneka. Gago sano, erinia ma mauta kelidore. Erika ma migli mali. And inge, state the tayan yatohane. Tapian de tata shinira. Nimanga gago, gana landai mala giri. Magulan teko yado, mi boy mini yedra, gago keda yatase, nimanga milai de. Penia bobia mali. Tama turulaka trapila rasro, a kulonozero penia duamem de deu. Tata mi abdule. Tama nimani bari, tru panela bio alolo in a simbilo trapila ravashe. Menale no tama yaw, piantapame. A kunyaro pedonia mamdilu, tanya deluamenia da tasila bobivashe. A tea let them she do. De te ma deco was so not. Deco game shima. Ariu dying a meal, the mute tena dali me. Did not me as a down little piopia. Nalaka me so not me a cake guni biwa me. I love your light deca, megliga. Pio dem, pio de a dance on Dredoni biroma. The son of Kuku, son Pieta Talayani. Uga mama, tongue tari bawago. A da pila lidore. Meglima, the time hobby. Udi ba perima. Lidema la shop yaki de megli. Me, mea. Hobari, Tama Udiba Puria, Tiosan de Uavi. The road Tama Nisadara Macanalo, Tabila Girache. Balo Nisadale Piovao. Tama Nema Nibari, Sagara Watanabaro, Danilo Udibarone Sadwe Mibi, the road Puema Lumla Corane, Tamale Lila Gira. Sapwe Timi Lilara, Diodoma Sapwe Mobi, the Tapwe Dime Pime Diniara. Tama Lurio Lina Biare Lumium Lotemo. Tabi met the one a denta canole Lubiara Boshe. Dapian Kuba down Tabila Girali. Through a deep way being, Champion and his petty daughter Romali. Tama eritino Malawa Mau, that's out the Rolima Tabi Girache. Tatani Bau. Through a part when a Champion Pago Dome Sura, Mintitla. Alu not a mamati Bau. Tabi made Pia Wetra Domaram Hopu. Through the Ri Ziara, the son of Kugo Liu Webby or Zanzi Nizarepono Yari. Gami, Mimba Master Bune, Nami Oguni Bibame. Jesu Tanai da Goye. Ema ngaya ma tiao shiri, bama same bune, manalino metwatan in young alipo bibame. Ailo pioga, gago sano, lada lango mangere. Eyao dot mimianuya, megliko mineka, de ando piatari. Nimangule de mutami tenali dore. Nimanga bama biobe, megliko akan cane mania tata baby roma, a to tango piopiari. Dapia tua uti baro peria, tabila poli, hola maunima. How de mama. Tanoda at Tauba de Kugu Yali Metello Colagera. Akurama Dusia, Udi Baro Pay Shabby Nebago da Domelu Triabi. Tanodem Piamisui, Yerna be a sibinet de Bondapa, Patanili Melu Tanabe. How lagwe? How day, mamma? Udi Baha, go say on a bata cabro, go say on you dora Yerna de Siri Tango, do let Titan the Law Dilema and Mameli. Tanole songs and the Law songs and Kabi Babi. Go some out, Tima Shibu Mutizaro. That's why they will be. ตะชั่วแลปี้จี้โอเปลี่ยนตัวได้หลุเปียวจ๋าเลยตู้ตุยอ่ะกูรอเต็มเหมี่ยวเลยจําไม่ชื่อหรอกมะมาเยดาเปลี่ยนไม่รู้เลยกามเลยมองนี่มาจนเอาตบอเปียวมาเลยสวยเนาะโกสีเซนเนี่ยกูตั้วใจไม่กล้ามุล่ะมะมารุ่นเหี่ยวเทเนเนาะเผ็ดเท้าเทเนเนาะขยี้อ่ะเลยวีดิโดเรตองเนี่ยตั้วมาสรอกตอจ้วนเนี่ยหลุเลผ่าเลยช่างยอมเมเทเนไอ้ตั่วตอบ้ามองปูเนจนเอาตางูเปลี่ยนไม่รู้ช่าเก้บ่าเมเตตอทานามาอลุโลตัวตอจ้วนเนี่
ဒီနေ့ကတော့ဒီမှာပဲဖြစ်ပါတယ်ရှင်။ကျွန်တော်တို့ရဲ့ဒီနေ့ရဲ့အထက်တန်းစီရဲ့အလောက်ကထွက်ခဲ့တာလူစုခွဲအသေးသေးအရာဝင်ကြလေတော့တယ်။
เมื่อเลี้ยงในเมื่อมาตีวีพี่บีอาจารย์เนี่ยใช้ยุคขนาดสี่ดีแล้วตัวมาเยอะจัดดีมาอย่างเลี้ยงเป็นแบบมาพี่บีอ๋อมีบารีมีชีเรียดว่าอุลีพี่ตัวทำมาเนี่ยบีอุลีมาเนี่ยเสียเนี่ยยันเนี่ยตาเชิงกงนี่เลยดูจ้าพี่อาจารย์พี่ตัวว่ามันจีบอยู่เรียดว่าตีวีขมยานี่ยาทายาดีมาใส่เสียงกูยังเสียงสีลายจันนี่เราไม่สวยที่อย่างกูยี่เป็นมือจ้าอุดีป้าพี่เนี่ยสะดวกมีบีอ๋อไล่ลากันแล้วตัวมาหาเสียงยี่เปรี้ยวกว่าตอนน่ะป
ဒီစီဝေရဲ့ချိန်မှာကုန်စားငွေတွေတော့မြန်မြန်ရွာပဲစိုက်ထုတ်ပြီးတာ
Dapin Kay Twayama Lai Pame Durigo, Nemyanwea, Atonsi Nguiri Jojin Piridwa, Mimi Netade, Sele, Sebu, Siden, Asashi Arigo, where you nine jari. Elo Asasa Yaya Pien San Bienna Nimanga, Duba Yazaji, Ubangia, Gaywa then Tango the Chakwa Jirika, Madriara Wene, the Cha Duba Yazati Yaguda Driare. Ti ten tanga Duba Yazai Beha Dwari Lebya. Matiba Ubya, Toko Konapio Ti ten Tima Tagelo Nigiarabe. ตัวเราไปสีตัวเปลี่ยนเลยเบี้ยวจะเบาตัวเราเปลี่ยนตัวอย่างเงี้ยเดี๋ยวเราไม่จะขนาดตัวจะได้เวลาเฮ้ยตัวตานี่อะไรมาจะจำมันได้ยังที่นี่มาอาคุตัวบีเม่นอกจากนี้จะเห็นชีเจมาชีลาอาคุณเลยเปิดตัวเปลี่ยนมันเลยไม่ได้บ้างเอ้ยลูกตัวยาซาเลตเตอร์ลี่ยังยืนยืนอยู่เบี้ยวนี่เลยแต่เจ้าตัวยาซาเจมีชีวิตอยู่ยังเจ้าไม่มีรู้เลยคือทว่าจะมาโมอ่างอายุมองเนี่ยก้าวเปลี่ยนเอี้ยบ้ากี่อันแล้วได้มาลาย John Dolan take you out there, Ludia Tolabi, Labia Dare Yabilite. Gadala Moye. Genoa Kube Gabia and Lutolarabia, Ulia Pil Dazanole. Toga Kuma Kiwia Bian Larava, Bazon Down Zino Dazano, Pianai, the Colonel de Libu Bibakue. Nimanga Laganai go the 30 Libro, attain Sony de Edra, the Colonel Libu Bia, the Bodu Laga, Gaia Shirigago, Puenbilite, Eritusia, Jesuva Moye. ไอ้ลูกเบี้ยวก้าวเว้นทางไล่เด็กค่ะก้าวมองตัวลากีรีนี่มองหาก้าวกูยืนนิ่งเงียบกันนี่ปักเล่นปักกูพยายามมาพาวทับีช่วยกูนั่นปักกูชูกาตามมือปักกูมองกีรีฉันก็ว่าเย็นนี้อาจจะเอาความไว้อาจจะเอาสิ่งนี้เอาไว้เนาะอุลี่ยาอี๋เป็นมานี่กี่อะไรเจ้าก้าปีจีสัตย์ที่ว่าไว้ถ้าเป็นแม่งเงี้ยก็เรียกยังงูยาวแค่เบี้ยวที่มาจีบยังกีราเย็นวันสุดยังเป็นส่วนดาวซีด้วยมาเจ้าเย่ว่าตาเปลี่ยวสาวมาสาบุยังแค่หน้าตาตาเลยไม่รู้เปล
เจ้าหน้าเมียสมองลูกคนเลยว่าตาเปลี่ยวสเปเชียลสมองส่วนลูไรตีราบอบยาอุสมองเฮาล่ะบาลูเลมอยเมาอย่างงั้นจะกูตีลูล่ะอุลิมาอย่างงั้นกูวางกวาดยาสีดำล่ะตัวหน้าเมียสีอังลีเอ้เฮาเจ๋อสีเลยดัตตานีบ่าวเมาอย่างงั้นเจ้าตัวนี้กูตีเนียล่ะไม่อยากไปดูเลยจะนอนไปดูเลยสุราอุลิโอไรชาเนียดูลูสุบารอบ้าเจ้าชาเนียเลยอะไรจะนอนในต่างไรเขี้ยบ้าหูยาวตัวจังส่งตียาสีบ้าเม เจ้ากับเพื่อนไล่หามาเลยกูลาตาแรงกูหูมาประตูชิลูเลยหูมาโกเซียวยังไม่มาย้ำย้ำหน่อยสิเดย์ย้ำย้ำหน่อยเฮาล่ะตัวเสี่ยวเนี่ยเดียวผิวไล่ตัวเขี่ยรำเฮาล่ะอะคือบ้าเจ้าเดียวเปียงเนี่ยเลยเสี่ยวไงยักเป็นเลยไอ้เรื่องเจ้าเหนียวย้ำย้ำหน่อยเนี่ยดูมาเป็นเจ้าส่งมีจีบาร์อ่ะคือเราจะนอนในต่างไล่เขี่ยบาร์อ่ะไอ้ลูกพี่ก้ากูลาตาแรงเป็นกูมองลาเกลี่ยเลยเลยแล้วก็เจ้าคนนี้ใจแข็งกูยังใจขา นี่มองเนี่ยลูกเดียวปลาไหลด้วยยันยันหน่วยอ่ะอ่อนนี่เลยฮะเช่ก็สมองมาหัวละเขาเดี๋ยวนี้เนี่ยเสี่ยวเนี่ยจะขายอะไรตัวรำหัวผู้ละอะคือตัวเป็นเลยเป็นเลยสุดเราจะมาไม่ได้อยู่ตัวถั่วตัวเราจะมาจีมาจังไงละอะจังส่งอาจจะรู้ไอ้หนูอาซาทีบีเช่าจ้างก็เซ็งอบอยู่เปียงไหลเลยโอ้ยยันยันหน่วยยังสกัดแต่โซเนค่ะอุสมองโซเลตัวแต่เพื่อเสี่ยวอ่ะตีบีบ่ตัวอยู่ตัวเรียนน่ะเพื่อสิริเลย เลี้ยงเจ้าชายเถอะป้าตัวอยู่ปอลิเฮาล่ะเฮาเจ้ากูสมองอะกูจะมาเยี่ยงงูเสือล่าเชี่ยวล่าชาราเบ้ป้าทว่าเลยกูเสียงไปใส่ในยันนารีอะไรอยู่ตัวชาบุปผ่อเชี่ยงกูเย็บเจ้าสิริสุรเชี่ยงไปใส่ต้นเนื้อเทนุลาโคราจิมาขี้ทว่าพวกเราอารมณ์เสด็จเช่นนี้ไปเลยแค่ไปเลยเชี่ยงแค่ไม่มาเฮาล่ะที่ตัวง่ายเวสุอาไปลุยามเลยจะมาอย่าเดือดเชี่ยงกูเย็บเวสุเชี่ยงมาป้ออืมเสวยงานสิฮามาเบ้ งานเล็กคู่มาเนี่ยเปลี่ยนลาบิโรบาลูยาพากันยังไม่ติดเป็นเนี่ยเพราะว่าเจนี่อ่ะเนี่ยเงาสวยมิวเทียลุทันทีที่อันเนี่ยละครอ่ะงานอะไรไปเราสร้างชาวปีอามาพอที่จะกล้าจาราวันตาวารีกุสมังเออไอ้ลูกพี่สุรายาขี่ทวายเสียสมามันยังเล่นแม่เนี่ยกุสมังยังไรด้วยแต่มันเสียแทนทายาทสอบปีเราขี่ทวายเนี่ยขี่ทวายแค่นี้มาดีพวกกูอุตส่าห์ไม่ถูกพี่เจดัวยันยันเว้ยที่ขี่อ่ะจะมาเสียสเนี่ยขี่พี่ไปไหม ที่มาไล่จ้าแม่ตุรีอาลงอ่ะมีตังสุรีลดตัวทับไปเสียสิลงลงยิ่งยุบผัวไปเอเยจีจังหวะเราตั้งสามสิบวันอะคือตัวแม่ขี้ยานี่จังหวะเราอยู่จะอาเมียนขี้ยี่ที่มาปารีลุรีอาลงอูเชนีสตาตาลุยังลุคว้าเว็บปีบ้าเม่แต่เกลือมาอาเมียนขี้ยี่นั่งมาอาจจะไม่อยู่อาลุซีเซนสามยาปีบ้าเม่ลุจะมาขี้ปีบ้าเร่จะมาทับปีรอบย้อนจันนักะแล้วขี้จะช่างมาตุยามีอาแค่แครีแอนดี้ริโกจังหวะเราตุรีอาลงตั้งสามสิบเชนยิ่งยุ่นเนี่ยได้เพียจอนาตัวเจ
จะมาเปล่าอาลงตบตัวจ้าบาดลาเช่ตบตัววารีตลอดเพียงมันเป็นพี่มาเวจะมาเรียกขี้เจงอุตส่าห์เจนมาโมอาลงอัศเดนพี่อาลงเปลี่ยนเส้นท่าจ้าวาขี้เส้นมาไล่ป่าจ้าเมย์เพื่อตาอาลงอารมณ์อดีตจงเตเนียนยึดกูตัวลาอดีตจงจารมาโมเอ็มเปล่าในหลังอังเซลูชาเลชินิจารีเร่ขี้ทรัมเมตุริมาอาลงคนยาวอพยพกังซามาเนียนยานวยเป็นพี่บิโรนิมาตีรีอุสมาอุโมทอ เงาไม่เห็นในสองที่เราพิจารณ์เองขี้เสมาช่างก็มาสาบุยทานเองมันจะเลี้ยงสันเดกเลยแล้วจะได้มามันจะได้มีมาชีวิตมีเงาเหนื่อยในเงาเยาเขี้ยบีเอริเอมาเดียนาจารีมีเงาเหนื่อยละเขาเยเอมาแล้วเราเล่นในใจเปลี่ยนเองไอ้เราเปลี่ยนด้วยไม่มีรู้เส้นพิจารณ์ในทางใจอุตส่าห์มาทะลุเปลี่ยนโยจักรรถจักรยานแค่ไหนมาไม่เจอไม่เปลี่ยนไอ้เราเปลี่ยนก็จะกลับไปทางเรื่องกุศลเอาแค่ไหนก็แต่จะมาไม่เว้นตัวเราก็มีเนี่ยค่ะ แต่ชาตุรีจะมาทุจริตเลยยันยันหน่วยจักรรถอดองอ่อนนี่แล้วปานุเลสุยน้อยเอริกมาก็เสียงมาตีกันอ่ะในทางเกเรแคมเปียบีแล้วก็ตีสองตัวเบียนออกมามีตัวมันในเวเนไปทางเกดีมาอดองจานในบีเพเดจะจังนาบีทุกท่านเลยยันยันหน่วยช่วยทุจริตเราเบียร์เราบีน่าจะยังมาการ์ดสิงห์ตีนีบักกูขี้สักเคเร่แล้วยังจะการ์ดมากะเสียรู้ว่าตีนีที่ตัวจะมาเวลาเขาไปเลยป้าจังไม่ได้เลย อ่ะคือตลอดแต่นี่ปะกูอ่ะพ่อเลยตัวจ้าเลยตัวเรียนยานี่เราไม่จีราจะน่ารู้เพียงประตูเรียนตัวจ้าตีรู้เลยจะรู้ว่าเป็นเพื่อนที่พยายามลาบิโรเจ้าตัวก้าวงานรู้ไรปุ๊บปีอาตีเลยไอ้รู้เปล่าเลยด้วยนี่มันสิเทมาอุติบารอเพื่อเชลิมลาลุจุไลเต้เตนิวยาวเทค่ะเช็คเคโกเซียงชีเซงาเตจวนเกบุเรไม่สวยจะชูทามาเตโคจารีเลยไอ้รีไม่สวยยามยานี่เนี่ยอดูปาลาเรอุสมังโอเชลเทียมยานี่ค่ะจะอันจบเพื่อตัวเลยหึ แต่ถ้าเจ้าตัวจาระก็เสียงเดียวเลี้ยงเพียงจะจับอยู่ติดตัวเลยสูมาหอบปลาก็เสียงตีตัวเลยสุรามาไหมแต่ก็เสียงมาหอบเบาตัวใหญ่ก็สมองลูกคอเลยเปลี่ยนแปลงลูกตาตีอะไรเชื่อที่เจนอ่ะเจ้าตัวไม่สวยก็เสียงเนี่ยเจ้าดูดาวมาเวลาแต่นี่มาเด็กคนนี้จะเสียงยันยันเนี่ยนี่มันงูคอแต่นี่สมองจะทั้งหัวตัวเจ้าจะงูเปลี่ยนแปลงอากูนี่ดังเลยอ่ะสบายอ่ะเจ้าตัวเนี่ยมีเรื่องอะไรหรือว่าเด็กคนนี้เปลี่ยนมาบ่ ทีนี้มีเรียกเขาเนาะเนี่ยมีจวนเจนเนลูดิอาบาเบตัวนั้นมุ่งเพื่อผู้เลี้ยเจ้าหอในมาชีเอลจวนเจนเนลูดิอาโกเทปิไลปาเมย์ไอ้หลบโยสุกาแต่นี่เอเชียแบบจอริเรมาในปามยาสว่างเล่เล่ตัวลาบุเรอุคันเลนสุเรอเมเปียมอกโซเจตอุโกอพอพเนเทปิไลยาขยิบแบบยาสว่างอเซนติลิโรเรขยิบมาทรัคเคมาตัวเด็กคนเรอเอมาและมาลายตีเรเอริเวคีเนเรียลูดูยาปาวเนเรอันเดียมยาเรเนาะนับยอดนักบวชไอ้หนุ่ยเตียนยา ตัวจ้าลาจ้าเอกาทริบุรีอันเนี่ยตัวจ้านักบวชไอ้สุราพลุอันเนี่ยมิวชิอะไรเงี้ยนักบวชไอ้สุราชอบหนูไอ้ตั้มยูเบอพอยันจีเอตั้มยันยีดานลุทิยาบิเมมีเอ็งมาอสงสามชิอันลุนัดเดลูเวพีพีดรอยสามเอพีพีเอรีหนูไอ้เนี่ยจ้าตัวไอ้หนูพยัมจันไอ้หนูอากูจะพีพีเนี่ยส่วนเนี่ยตัวรามยูเบลีแต่ลูกส่วนหนูเมมบูบักกะสักเดย์ดาวมัวนักบวชไอ้หนูมีพี่เมย์เทนเนาะเขาจะเข้าไปทำไมแม่เอรีไอ้เนี่ยถ้าพวกว่าท่านหนูมีอะไร ที่อันนี้ไอ้หลวงปู่นี่ยามเขาดอกเชื่อที่มันมีเท้าเลยแต่มันจะยังเชื่อมีมีหน้าเป็นเจ้ามันนี่ตลอดมีเที่ยวไปเมย์เนี่ยชาลีดอมาเที่ยวจงเวนตัวหามอยู่ตัวเที่ยวยามจะได้พูดเลยเราเรื่องเลี้ยงมีอยู่เลยไอ้หลวงพี่สุกันตลอดจุดเลยที่มันจะจางเองเชื่อที่เนี่ยมีเอาไปมีบางอุจิเนี่ยยี่ดีกว่าใครจะจ่ายเองเนี่ยไม่ดีเลยเชื่อมีเอาไปมูญานเนี่ยมองสิเชื่อต่างไปกว่ากลุ่มตัวเรื่องมาจีที่เนี่ยไม่ดีกว่าตั้งมาจ่าย ดังเลยยังพิจารณาเนี่ยนี่อะไรกูข้ามยี่สิบทารีมีบงจะไหมที่ก็เลยเรียกว่ากูจะมารู้อภัยรีอภัยรีเพื่อคุยพิโรไลชามีมาเก้ามูลาเก้ามารีมีบงเนี่ยมาปารีนี่ยังมาเวจีพิโรซีเซนจาราบอไอ้หลวงพิโรโซได้เมงาขยี้สาดเด่นทว่าจารีขยี้ทว่าเด็กข้ามาเอรีเนี่ยเป็นกูจวนเจเนอุคันลุยาเวอุสังพิโรแลนพิจารณาอุคันลุยมาดูเลยจะเป็นเสียงลมยาบูดาดลันเนี่ยแลนเชิดช่างปาลาเร ตัวเราเพื่อมาอาจารย์มาบารีด้วยพิเศษที่ทารีเอเดียวมีเอาไว้เพื่อท่านจะอยากอุคันเลยมาแต่ยังจะวิพีตัวเลยจ้างใครแต่มาในเซมูพิเศษมีเอาส่งแต่ในเนื้อตัวเราเพื่อมามีเอาไว้ในตีวิโรไม่มาตานี่อ่ะปานาตัวเลยตัวเราจะการเอาหน้าเนื้อมูพิลาบีมีเอาไว้ในยอดตีริบะอาจารย์ข้างในเนื้อตัวเรมลูชาวจารีเนี่ยยังมองด้านตัวในลานในนี้เอริพูดมาขยี้เนี่ยมาปัตตาเพนในหลายหลายตัวตีวิแต่ชาวตัวเรามีเอาไว้ในปัตตาบิวตัวละก้า
ตัวมาขอเรื่องไล่ล่าเรื่องตัวเรื่องเสียดลูนิมาวเนี่ยปัตตาบีนิมาวขอไล่เรื่องจังไล่ล่าเรื่องตัวเรื่องเสียใจนิมาวเป็นเลยยามยามเนี่ยขอลูไล่ล่าตัวพี่เจตีวิ่งเอาไอ้หนูมาบุอาการแค่ตัวกันดูข้าวยังเนี่ยด้วยขี่ตัวหันเลยขอลากี่อะไรดูตีวิ่งนี่เนี่ยเลยไอ้เรื่องตัวเรื่องมาตัวมาเนี่ยสาดแต่ด้วยสองกี่อย่างตัวมานิมาวพี่เจลูนิมาวเนี่ยปัตตาเจด้วยอาคุลูปาลายจะน่าพี่ไปเลย ถ้าจังเลยตัวมันนี่เนี่ยจะชาดูริแทนนิมังโง่ปมูเคนด้วยนี่เจ้าตัวลูอากูอาทาจะคุกเกิดูอนาคตนิมควาเวเนปเชนีแล้วใครเล่นจะชาวสแคนซ์ไทยนี่ยังไงมานิมังอันนิมาอันนิมยาปีโร่ลูกแอดเอกุนิชินเลยนิมังโง่ตาตังเลยชีเลยหลังคิดจะนิยามาสแคนซ์ไทยเองอุกันเลยอุโมทอสโตทิงเมียนัวเชคาลุงาอเมียเปียทรัควาตัวใจนิมังอารอดตีริคอตาริดแวอพยงโง่ไรตัวราสแคมะยามยานวยเนี่ยอุสมาโนตาจังเลย อุตส่าห์มาเกลื่อนตัวเรื่องยามยานวยยาวจ้าก็เสียงในอัตชันเต็มกว่าลาบีอาลิเซงอาเซจจอจอแค่หน้าอายุเอชินีไปดีดีตัวหาเอียงอาเมื่อเสียงวยเรียมชีเบอคุมาปวับเจ้าเสียดจ้ากาเมื่อเสียงวยนักขโมยกูไม่ยิ้มเต็มเนี่ยเอชัยไทยด้วยโยยมาตะลันแทบปูบีโอเชียงในเดียวพี่นี่ดีตัวหาไม่ยิ่งต่อสเตตัวยามยานวยเนี่ยเอียงอาเตยปีโอไม่ยินดีเก็บไว้ก็เสียงอาเซตัวเองลายเนี่ยด้วยบุญเงียบบุญไม่ถูกขอบอยอสนาชีกีรัง เอริเซงอ่ะอัตนาเซจอายุยี่สิบแปดสิบเอ็ดเดือนนู่นเนี่ยตีเด็กกาลาเลพี่เด็กก็เสียงเตยส่งตัวในลูทเรนจายาปีนักไปมารอจะอุ่นเนี่ยจะอุ้มส่งพี่จาวไปเนี่ยสะดวกจะตัวตลาดพี่ตัวเกติมาเซซูเนี่ยจะจอดชีเกพีบีอ่ะคือข้ามาพมยอลเลมเนี่ยปลุกจ้างจ้างจ้างเปลี่ยนส่งตุ้ยเกจ้างเจมพิมลีอ่ะคือการสแกมมาประตูมาไม่ชีเรคาตัวนี้เอาเทเดียวจ้างเดียวไม่มีอะไรเปลี่ยนเปลี่ยนส่วนในใจแต่เช่น เสียงสีมาเห็นน่าเจ็บสีไปทั้งลำยาจีป้าตัวพันเลนีเนี่ยบ้าจังจังเงี้ยเลยอ๋อเอริเทนัวร์จะมาอัตนาเซจอายุยังเล่นเงี้ยดีหรอเจ้าตาบอเช่กูได้พี่เรามาสวยเนาะเป็นยังไงยังไงไล่วันเองอ่ะคุกเกย์ซ่าแต่ชาติไม่ไล่มาสุโรหัวยังตัวมาอัศมีเก่งเข้ามาสุโรจะไม่งูชนิดแก่เช่เสียงงานเนี่ยพอมาเราเดินลงไปมาเที่ยวงานรู้ตีดมีอารมณ์เนี่ยพอมาได้แค่ชะตา แต่ไม่เอริเทนงาไม่บ้าเรื่องซีจันนามันลงสังวันลุตันและแข่งกีฬาไปไหมจะมาตื้อประมาณนี้ก็กำชิลาบ่าวก็เสมาเย่เอริสกาจ้าอุสมังงาอาจารย์เจ้าเนียงจ้าตัวเร่ปีนออกมายามยานวยใส่เจนีลาเอริจิโกยูเทียนยันลายาเรกายามยานวยยันเนม่าจะส่งตะคุกกับอเมริกาตะเกตัวพี่ตัวบีเทคเนียนคงเดินยันตัวลีโรเร่ทับเพี้ยเสียงตีตัวปีนาคู่เชนทีป้าเจ้าน้อยน้องอยู่เวเนนี่กีฬาเลยอปูมชาจะน้องลูกบอเช่ แล้วก็เจริญมาไม่มาที่เอาเยสุนสานีจะเล่าใจเสียดีนานเรื่องมีเทนิดละงานมีพี่อเมสุยเนี่ยที่อยากกูเล่าเธอเนี่ยจะมาเจนเจมาบ่ถ้าจะมาไปมาก็เสมาเอกจะมารู้ใจสิอเมียเกมเมสุยเนาะสันสานแต่สันสานมาบ่แต่เช่นเนี่ยจะไปนิมังสุราบดูเลยตัวไปหาคนอะไรตัวจะทำยังไงเนาะตะคุกคุกเลี้ยวเวทัดลุลุอาจารย์สิตะคุกคุกชิดลุบออกมาตัวอยู่ตาบ่ายเช่เทมเลยบ้านเอง งาสิ่งนั้นเนี่ยพี่รับว่านับไปตัวเนี่ยพอมาเสวยสายมุยามิโอชินิโรอะไรวะเนี่ยตีเอล่ะอะไรเลยจะมาเหยียกุยกุระกิสาวะอะคุณลองเสียมารอจะมารู้อยู่ว่าจะเอามีอังลูจูซาบุเบย์ยี่จีเร่ถ้าทำมารอเลยอะคุณสักแค่มาจะชาดูเรื่องมิชิโรนี่ยังไม่ยอมเองพามีมาเลยเสียงในชินิโรงาตัวเอลามยาเรียนนับเจสิริโอเป็นลูกยากเกิดเลยสระเนี่ยตีเอล่ะที่เจ้าเนี่ยพาเจ้ามียาอะไรเอริเทนงาเชนเลตีแต่ละตีเกเรมาพูดละ แต่ชาชาเราไม่ได้อยู่นั่นเนี่ยป้าป้าแต่เรื่องชาเราเพื่อชีดะงั้นเราจ้างใครแต่เรื่องนี้ได้ส่วนเยอะเท่าไหร่อะไรอย่างคุปเปียนพี่นี่รู้เลยไม่ชัวร์ว่าคุณสมองเองจะมาหรือเปล่าเอ้ยหนูสักครั้งไปไหนเดียวด้วยอุสมองเลยสักครั้งสับยองพี่เราไปทุกตอนเลยตัวมาอาจารย์สิจะคุยกูเชียนี่ยามยานวยเนี่ยเนี่ยเอาเชิญตัวได้เอริเอจังยาริโกมาตีมาตามีลีเอเมลัยเพื่อพี่ยังไงกันตาเก่ายังไงด้วยยาสาด้วยทับยูซาเต้าใจเอ้ยหนูซาเต้ายังมานิมังอับยอ
ပါကြောင့်လေမောင်နီမောင်ကျွန်တော်နဲ့တေရီဟိုတောင်စီမှာရှိတဲ့စမ်းချောင်းလေးနောက်စမ်းသွားတော့မှာမတင်ငါစရာတွေ့ခဲ့ရလေဘလို့မတင်ငါစရာလေကျွန်တော်နောက်ကလူတယောက်လိုက်ချောင်းကြည့်နေရလို့ထင်နေဟုတ်နိုင်မှာမလားဟုတ်တယ်ကျွန်တော်မတင်ငါစရာတွေ့ခဲ့တယ်တော်ရီမှာတခြားတော်လိုက်မဟုတ်ဆိုရလေရှိတာပဲလေသူတို့ရောမဖြစ်နိုင်ဘူးလားဖြစ်နိုင်နေပဲထားပါဦးကျွန်တော်နောက်ကတော့မှန်ပြောင်းတလန်နေလိုက်
mangye. Dilopien jodoh ne ajan du, damam ho, jandu re shi ni o yare.
along to the tabby, Lily won a luxama chilling me. Dapi, tomorrow no go linea, but to reach him lay, eh? The tabatu shimley, Udi barrow with him apple. Pa? Udi ba, hola. How day usama? Udi barrow a rapier, the tatum pianamu. Tene ulia udi ba, dilula. Matibau, so dim ya pianim lalo mejira. I lose a cargo, pian pong lightly, Rory. Nemo said tomorrow, Usama, Soreduma, the son to cook, don't you wet at the cushiony lemelu, do you like me, Rory? Udi Baha, second tartar, good to cook, Driani, Nebo Gazani, the outer allusion is a, the baby to so bar, Walari. Blue lehi, a tiny bar to Zadali. To Zaris, yai, the rope when your wiper go, the lani tabby. Tizaila, Tizavaris, yai, to no grand nakani like to get away. Along Bunny Ali, she else yai. Hm? Pay out the outdoor alley. Nasons and the other door, throw out conning a peshida. Langa collar let it tap him up, boss yai. I know Piosuga, so baga Udiba Nima went on a day. Udiba le, nibon sire go, yak out day. See that drinko, see peep your mini poly day. So baga, see a day, Udiba, a tenny go, see in it, me like day. See I tiara, a colonial logo, a doll, see when Savon Yarano. Now, be your Nishi Lanya, see me again to cuckoo tap your lonely bunyari. May I blow tellulli? Tanomi, if you are missoe, see I colony aloha, see I drop a wama, a yeezy on a load of cupchilly melu tenabe. Mailing at Bellula, a dozaris raw, the pibi near a drink or a doodle arabiqua. Badonless yai. Badonless raw, a tiny mango don't that a lie at the bobelli. Tapiale, see at the bell, didn't the tetali rope, your piat had an abos yai. ငါအနေနဲ့လာလာစူးစမ်းခဲ့တဲ့ကိစ္စတစ်ခုဟာအခုနောက်ဆုံးအချိန်ကိုရောက်နေပြီဆိုတော့မင်းကိုပြောတဲ့ပြောထိုက်တာတွေပြောပြပေးရမှာပေါ့ဒီလိုဆိုပါရင်လွန်ခဲ့တဲ့အနည်းငယ်ဝင်းစားတော့ကငါရဲ့စစ်အောင်ဆိုတဲ့လူတယောက်ရဲ့အတွဲပေါ်ဒရိုက်ဗာတစ်ပေါ့ကွာအမှန်ပြောရမယ်ဆိုရင်ခက်ပြက်ကာလာကြီးမှာဒိုနီယာဟာတောင်းကြသူတွေနဲ့အဆက်အသွယ်ရှိခဲ့တဲ့သမီးအခန်းကြီးတစ်ခန်းရဲ့
Siang ah, madali ma yerana kong deh hansa, yada miya piya siri ko tukwe yang cha piye li. Nau dop ni ma na nge ma li, simi shing ah gong la bi, kika piya tere piya de chen, ay lo ching u yang la ri. Eri chen ma, su ya ban shri di ngan ri, yerana piya siri ba ri yata de zing u, dang zan turi ne bang bi, main kwe ke ra bi. Eri yata po ma yari yerana piya siri u, dang zan turi ne kwe u ke cha di ri. Tabi me siang ah, nga po ma tisa pao ta ke ra, Yerana piya siri alung u yubiya trapye doa ke li. Hmm? Toa peo trapye doa le siya ye. Tuza de yunne bine paku piya be. Tawi me lamare liyin bian piya zaabiyo te song doa ilu tren zaare. Beniya ma piya zaare le siya yi. Taini ne guan long za ga doi de ma piya zaare ilu tren di zaya tara. Di tren u diya ra. Tu mei ma miam nyanwe. Tu ye nye gu doare samang sure lu ye be shi de. Tawi me nga song zan tala aro. Semang sore tuan lilu ni ini, tumia telu tewi lu terhenti caya tarik gua. Tapi, hoga kue usang lagi tuan. Betul siapa om le? Siang ye mema nyanyi nyanyi lebi, betul pi mana gua? Tapi jangan ruap lelu jam le siayi. Ba ma lu siam lu, terus pi ma jalan kiri ko jantan itu di pare. Dua terus nak ko caya kalai tuan yang me, yang na pi siri tu bi sroma, apa yang wenti na pokua? Tapi me terus pi ma lu yang aru tangan no siayi. ผู้เสียมชีวิตด้วยบุหรี่สามัญในสบายใจเปิดขึ้นลงอย่างสงบเพียงลุยอันนี้ทำยาแท้เพื่อทุ่งยางกามุนและอุโมงยาวดายจีดาเสียอีเอเยชงรอยอยู่สบายที่เกิดสาวนิชิลามยาซีมันจะทำให้เลือดดาวจีเรียบลาดาอันนี้ทำได้สุดที่ไหนเนี่ยไอ้ลูกพี่สาวพี่ว่าเสียจะเป็นเหี้ยสกาวันตีนไหนเดย์ไอ้รุ่นเนี่ยตัวพี่ฮะกูจีเรียมาเป็นสักแค่ชาในไทยเนี่ยเอาไปทำให้มาตัวด้วย แล้วเราจะอันนี้ไม่ใช่ที่เดียวชูสาวนาร์เซจาวเน่เป็นวิกูชูยเน่อันนั้นอยู่จ่าเร่อะคุตโรสักแค่ชายนี้มาเนี่ยมีอะไรดูยังดีเนี่ยเน่ตั้งแต่ลงตาชายนี้ยังเนี่ยน่าไรค่ะอันนี้เนี่ยทุกทุกเวสเซนบิโอไอ้เด็กกูแค่ไหนเนี่ยไอ้เนี่ยเป็นเซจาวทารุกูตั้งมาอาจารย์เด็กแค่ไหนชีวิตเนี่ยเนี่ยไปเอาเด็กค่ะแต่ชาตุรีไอ้ที่ไอ้พี่ตัวจ้าวิพีตรงเลยอุดีบาร์ดียังการอิมพีโอนายที่ มิมิเนี่ยบางมีอาสวะจันซีอาเทอร์เคเรกิสามาอะคุกค่ะน้องสองเทนิโกยังลูเนบีอาสองตาโกยังเจค่ะอามีเนมิลูมาอามีมเล
ပလုံးလေးစရာကြုတ်တယ်မသိရသေးတော့လေရှင်ခုံစရာတော့ကောင်းလာတယ်တပည့်ဖြစ်သူစောပါကိုပြောပြတဲ့အကြောင်းတွေထဲမှာမပါတဲ့အချက်တချို့လည်းကြံနေသေးတယ်ကြံနေရတော့သူမတပါတခြားသူတွေမသိနိုင်ဘူးတခြားမဟုတ်ပါဘူးဆေးအောင်ကလကောင်းထက်မှာရနာပြစီရိကိုယူဆောင်ထွက်ပြေးသွားတဲ့အခါရှေးဆုံးရပြတီလောင်လို့လိုင်းလံရှာဖွေခဲ့ပြီးအနေနဲ့အေးရမှာရှိတဲ့မိမိရဲ့အဆက်အသွယ်ကိုလိုင်းလံစုံစမ်းစေခဲ့တယ်အမ
ကျင်းကျင်းတွမ်းရောက်ရှာဖွေခဲ့တော့လေမတွေ့ပဲရှိရမှာနောက်ပိုင်းအဲဒီသူမှာစစ်အောင်နဲ့ရုပ်ချင်းတူတူစစ်မှောင်ဖြစ်လိမ့်မယ်လို့ဥဒီပါခံမှန်းမိတယ်။နောက်ပိုင်းမှာစစ်အောင်တယောက်ရတနာပြစ်စစ်ရင်းနဲ့တူလေရင်နဲ့ထွက်ပြေးရင်းနဲ့လေရင်ပြန်ပြတ်ကြပြီးတော့တိတ်ဆုံသွားတဲ့တဲ့ရင်ကိုကြားရလေတော့လေ။အဲဒီတဲ့ရင်ကိုကြားပြရတဲ့ဥဒီပါဟာကိုနီကိုဟန်နဲ့လေရင်ပြန်ပ
ตัวจะแค่เข้มยาสว่าอนาคตยาสว่าเนี่ยจงดีกันเลยลูกบ้านยาสว่าเราเนี่ยดีกันเลยเอริทุเรียมาจะน้องแก่ยาเต็มใจมาตัวยาสาเห็นสาวนี่ได้อุบะกางเล็บปางวันนับบ่อุบะกางาตัวตัวเลี้ยงยาวเลี้ยมาตัวยาลิสิบีตัวยาเลี้ยงยาวอันนี้เนี่ยอนาคตเป็นยังไงดูปลุกยูเอจันเนี่ยไอ้ลูกไล่เล่นอนาคตเป็นยังไงสุราโรตุมติวอุดีบาร์ที่เอาเทอดีกันนี่เซ่ไม่มีเนี่ยจูบาร์ไล่จะไปรีเอี่ยมูเซจามูเพมูบีอดีตที่เอ็มโอจันยากันนี่เขาตัน
ကျွန်တော်တို့ကအရေးကြီးတဲ့အရာတွေကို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 အရေးကြီးတဲ့
ပါစစ်အောင်မေဖို့ပါစစ်အောင်ဟုတ်လားစစ်အောင်ကလင်းမြန်ပြတ်ချလို့တေးသွားပြီမဟုတ်ဘူးလားလင်းမြန်ပြတ်ချလို့တေးသွားရင်လေဝင်းညင်ဆိုတာပြောက်သွားတာမှမဟုတ်တာငါလာကျင်းနေချိန်လာမှာပေါ့ဟင်ဝင်းညင်ဟုတ်လားဝင်းညင်ငါစီကိုဘာလာလုပ်တာလဲမင်းတို့ဒီပေးစင်လို့လာခဲ့တာဘာတရီပေးမှာလဲမင်းအခုလုံးနေတဲ့အကြံစီကိုချက်ချင်းရဲ့နောက်ကျောင်းကိုပြန်လဲသွားဖို့တတိလာပေးတာ မဟုတ်ရင်မင်းငါသွားရင်တော့ကိုလာရဖို့တိတ်စားနေပြီ။ဘာဖြစ်လို့ပြန်လဲရမှာလဲ။ဒီရနာရီကငါတို့တက်ဆွန်ကြိုးပမ်းရှာထားခဲ့တဲ့ရနာရီမဟုတ်ဘူးလား။ဒါကြောင့်ငါနဲ့တက်ဆိုင်လို့မရရအောင်မတွေးတွေ့အောင်ပြန်ရှာမှာပဲလေ။ဒါတော့မင်းသဘောပဲ။ဒီရနာပြည့်စည်ရုံမတမာတဲ့နီးနဲ့ရှာထားရဲဆိုတာငါသိတယ်လို့မင်းလည်းသိတာပဲ။ဒါကြောင့်ဒီပြည့်စည်ရုံမမောနေရင်မင်းလည်းငါလိုပဲအသက်ပေးရမှာ
le. Maya ngayen ni semangu luma piyo takere wetu yo piya seame. Hmm? Tao maya belu di niya le. Wenye sura toa chene niya toa nai bi, di chene chang di nai nabe kwa. Me ngā piyo re taita nao chang piya le toa hai sama kwa. Maho ye me ata piya le me. Tata, maya se ao ye wenye ema suye, ngā me chana da kulang do piyo piya piya toa wala. Maya liyen piya cha kira pe niya ma le. Piyo le, maya wenye suye di chana diya ma po. Mainly, just like that, Penny Amle. Nagabo and Dangum Boma. Arabe Biobi, a yamezia letra dora, Udi Baga, Pina Mata, the Nago Gayubi, a yamezigo, Timmy Bilide. They say needed Tima, Udi Bab Bilide, the Nadama, Kabat Yatala, Sunya Sonet Trapolari. Erika, a deity, a pioni, a deberi, Landata Nolari. Papitalisia, Padrilule. Now, the Silla Talugua. Pema let us see. The says Uretanza, the Toma, and Landaza Piatari. Not an anepilu topi dobi. Kuama, Shangwiri, we will ye shiri. Eddie and Wiri said Dwareka, Kubawama, Pamamaduyarobi. Udipa say Tamaro, Tosa Lunari, Lucanza Lide. Erinina, Udipa dia, may win obi. Tayi to a dead lanky de Shaloma, Agosia, Mashi Shari, Thirima, Nimango, Ago Dialu, Ago Ata Pionirori.
Ajang kaisan shibi suin le, ni mangu da daimen le shide. Palu le suin no, lagaunu kiyi tuan laare pwere ma, tiri ti juan kemen ne du ma, ni mang da ure da shide dra chang me. Ni mang ngale nama li diya pa ma, sang shao gu nye bide. Tiri lan da shang long sakhan chaye niyari ma, tiri dwa lu ade kaisan manam ya, ni mang ngak gu nye bide. Nagabon ay daun na ngom yang me diya lu ma ro, lanku la diya ma sakhan chane jare. Ay lu sakhan chane zin, tiri diya piyao chemela piyao tuan e dwa, นิมามาเสบุตัวน่ะปัจจุบันเราขายเกี่ยวกับกุหลาบแต่งสีทวดวายลูเทลามีตัวเลยแต่งใจคำยามยานุยามีลีดีมองนิมามตีวิดีอาไปยาวตัวทะเลกุยจนเราเลยเอาช่องนี้ลูเตรียมทำลายมิวมามาขายลูเอ็ปยังขนาดทวดวายพี่มาบ่ตัวเดียวแต่ตัวน่ะพี่เมย์จะเนื้อตุ่ยกงลงสักแค่มาชินยามีลีย้ำยานุยเปียวมาสักแค่มาจะเนื้อตุ่ยส่งส่งเล่นเล่นชินยามีย้อนตีวิดีอาเทปยังลีดากูเตรียมทำมีดี ที่แบบตัวเรียนเจนี่ตัวเล่นนั่นเองแอนดี้เรียนเล่มใหญ่เลยนับไปว่านักบวชอายุยาวเลยปอนาเร่อพอมาบาเบียเดียวเทนี่เอาเทอเยสุมีมาตัวเต็มหูไอ้ลูกเสพบุษบาเปียวเรดวันนิมังาตอนนั้นจะเล่ากูอยู่ไปรอทลาเกลัยเลยดอรีแต่เรายังนี่เดียนี่ยามาดาวจอร์คือบอมาพี่บีโจก้านัตโต้เต็มเป็นชาวเนรียเลยทุเรดีโจมาเปียวปาลีสีเดจิงเอตุยเนียวจุยมุยรีตายเอตุริสันยาเลยนี่อันเนี่ยมาชิจาระ เชื่อช่างไม่สวยเนาะมาลงจงเนี่ยนี่อาร์เรสวยเลยมาบีเอริทางจอยเอชเชียแบบมันนี่มวยนี่ยามาทางใจเรื่อยจ้าเนี่ยนี่อาร์เดคุชีดีแล้วมันมีอะไรตัวเล่ตัววันเนี่ยยี่สิบจ้าแต่เนี่ยจ้าเนี่ยราตีเรียดียาโก้แล้วตั้งเสียด้วยเอรินี่ยามยาอยากตัวติดลาเทนีนิมังเดียเชื่อก็เชื่อไปก็ทักเคลียร์ดอรีเชื่อก็มาอันนี้มาจ้าเนี่ยเต็มยมหอบเนี่ยตอนนั้นลงจากกันเนี่ยเชื่อสิจังตัวเวสิเซนีบีเอาไปมาจีไอต้าอันชินีดีจีไอมาเต็มนาราเบเนี
ตัวตางงบมากวนยังเนี่ยยี่ไอเนี่ยก็เล่นจีโร่ป้ามารอมาดูยาบีดีมาเลยป้ามาไม่ใช่บ้าละแต่เพียงเป็นยาวเดียวแท้ตอนนี้ยาบาลีมาดูดิซะมามาเบียวตัวลุงอันนี้จะคู่เนี่ยตัวตาละมันเตียวไอ้เงาเดียวแท้เจ็บปุ่นนี่สิยี่ไอจะพามาชีเดตเช้าสมาเราชามุดคู่มีอะไรเดียวจ้าจ้าเจ้าตัวน่ากูเพียงแค่เวชอะไรดี แต่ไม่หาชีไอเนี่ยไปยาวเจ้าค่ะท่านอะไรต่างไปก็เสียไม่เท่าเดิมแต่พลันจีเดอรีน่าปังเวงเจงก็เข้าเข้าตัวไว้ไปยังจีดังอาทิตย์นี้มาทุรมาเจ้าต้องเกิดคู่กับเซนวาบีเอาไว้สร้างกูเพย์ลลลลลเยี่ยโซนีลีโรรีนิมังมาแต่เพียงแต่ชั้นชั้นไอบีไม่มีเดียวเทสักแห่งอุปยันตัวยังเสกุลไลเซมาตีริชีเดนียานี่มาเวลาเรื่องสัตว์เดนียานี่ เราชามุดคู่กับตรีพิวมิไลเดดแวนิยามาเปลี่ยนทายชาอาเชนิโกซังเจไลเดขณะจาระโดสกันนี่แต่ระหว่างการโชคในโจทนาลีกูร่างจ้าอาวายังบอมาอันเนสเซนวินเนลาปาตลาเจ้าเสียงกาวนาเรโดกังจีโดกังจียาอีไอเนมาตีริโกมีนาเนโดสกันนี่ข้าจีจันเวนเวนเนสเซนาราตัวแรกตากังอุเซนเตนตัวนี้ไปลีปัจจุบันเราตีริยาโดกังจีอยู่มีเฮมาดูเบอีเอซีซีเยโซนียากันนี่มาเล่นมาแกยังลาโรมาเล่นยังเนดแว ตัวมาเล่นเรื่องอะไรไม่ชอบบีโดกังจียาวางเงินแม่พิการแต่ใช้ให้ไรดีเห็นแต่มาโดยเหตุเป็นแต่ตันวินีเป็นเงินจะตัวใหญ่แค่ตัวลีดีโดกังจียาประสาทจิ๋วสวงโอเพ่โดสมาเยสักอย่างเอาลูกข้าจะจันเวนเวนเนสนาราในมามาพาลูกพากันยังไม่ติดรับบีตัวอยู่สังลาเกเรตนามาอเมพิจตนามีมโหเพนีแต่แม่ช่างลำพิจตนาตาพิเทตัวแลมพิเมสวยเลยที่ยังมามโหบีที่จะมาเก้ามา จ้าหน้าเขมาปูโซเมเชนิโอยาวตามาเลสวาดีเดตัวต่อเลยมาได้ใจเนาะที่เดนี่เนี่ยวิ่งเอาเกจเมลูสองพี่แต่หน้ามังงูสวยแต่ไรดีเอริเชมาโดกังจียาชี้ให้เจมาติริโกเข้าอย่างอายุนี่ดีนิมังะนิยามาทากะแต่หน้าเนี่ยเชนไรดีติริเยอาเกเนจังยอนไทยแลนด์สวาโอเฮไรเดตังะจังนี้ยันวิโกเป็ดจังยาบีโปลาลีโรดีเอริเคมาบีลิโยคาเตะยาพี่เตะโดกังจิโอทีมาบี น้ากูแลนทรัตวันเรตันนี่มาแต่สัตย์เทลูโลปอทรานลีดีนี่มันจะโดนแลนจิไลโดชีสมาลีโดกาวจีมาชิโรตโลชีไอเนมาลีติริโกมาดูยารอบีตัวตนักกูอัศเซนเตงกายตางเงือบมาเอากูเข้าตัวเซนวารีเอรินียาวจะพามาดูยารอบีชีไอสมาร์โรตุยซาดชูเน่เตบมาเทนจานิเกเรจ้าที่อาดชูโกดูยารีชีไอเนมาร์โรพามาชิโรบีติบิดียาพยาวตามาลี เดียวเทสวีสวามเช่นนี้จริงโดเรมาเชิดลูลูจ้าไรเดดแวะเพียงแค่เนลีตั้งแต่เนเชิงไรดีทุลารีตัวมาตีวีพี่บีนิมังและเทมาตั้งแต่เนี่ยเนาะอันนั้นจะจับพี่ตัวรีนิมังอ่ะตั้งแต่กูเอากูเปลี่ยนชาตัวมานี่กูชาวตัวเรา
ตีรีมาเยสโซและซานเนอปอมาเอเวซาริโกกับยาเกียวเวลาฮันชีเดตุมาเยเอญีลองจีรีเวเชรีโซเลชินีดาเมมบามาพิบูลาตีรีฮึจมาบามาพิบาวอะกัวตีเนียเปเชงเนียยองเนียเลยงาเลเมเปียงลุและชายเนซอซัวมาตีเนียยอกดาจัตตะซอซัวจองเมียเนเปียงไลดาบะตุเลจมาเลเมตีอูมอซูเตียยอพิเซพิบาปองบาเมพิเพลิตุเกลุตาเวมาวเยคูลองซวยจมาจาซาพิเนียลาเปเช เอเยมาเจตโลเปียวไลเดนิมังเซเทมาโรตีวิฮาตะซองตะคู่กูพ้องกวยไทโลมัจฉะฉะไลเดดีดอริยาเตียวเทเนียวเทเอเยซอมิรอมะตวาเตมูนาวซอยินเปเวตวาตวากูกูเปียวบาอะกูไลปูปิบาเมโอเคมากูจมาเลอะกูอะปูแกอะอานารานีเตียวเทเอเยซอมิรอถะลาเกราไอโลเปียวเปียวเนียวตาสะคันโกเปลี่ยนเกเรเอเรจังโกสะคันมาลูเรโกเปียวเปียรออาลองงาตีรีตั่วซูหิมูผิดจาเรเอริกาอูคว่ลังงา ดอเรตองเนมาสุรามิวเรยัวเรมาลุอะเยมโกเตมูเมงกลีเยดอตองสุรามายาเตญญะเรกวยมายาสุราสะกะลงหละตะละอันเนกะเตญญะราหนอมายาสุเรสะกะลงเยนอกวยมาอันเดเยสุราชีเดดอเรมาสุรโกตะกุอันเนเยปี้ไนเนตายะตะเรซันรีอะเสชีเดตะตะวารีอะมะเจชีตะลุมะเมียเรอันเดเยรีละอะมะเจชีเดบะลูหามิวรีเลบายเยจะกงรีนะนาบาวารีวิญญ์ลอกะปะระลอกะตารีอะมะเจโกชีดา ดาริยากูว่ามันยังไงไหมกูตั้งกูอันนี้ปีไหนนารีไปเลยทวิเมลูเวพี่เพี้ยตุเรศเมพี่เพี้ยปราลอกาตารีมาเวพี่เพี้ยอาลงมาตุซีกูซีตุไปเนี่ยกูไปเนี่ยดอชิจารีจันนารุน้าเลี้ยงเชนพี่บาลาบาตุเรศเหรอโตยเนนเมียตุยไปเนี่ยตุยเสียพี่ตุลูรูเรียดว่ามิวยาริยาลีเนนเมย์ซีเบ้บ่ลูเรียตุรุนีเรียวาวซีโอกาทาราอาลงด้วยกาทาราไปเลยกูเองกูเชงกูเชนซีโอกาทาราจารอ กูไปเนี่ยกูซีอูตั้งแต่ทาร์เวมเข้าพูดละเข้าไปเลยบ้าเอ้ตัวเรศนี่มาเลยไปเนี่ยเนี่ยซีสุราชีดีเบตัวเรศเมย์พี่ๆตู้ไปเนี่ยตู้ซีด้วยมาเวนี่ดีจุ้ยเวลาตู้สาวีแต่ชาติตะวันเวลาเลยมาแค่มูอ่ะตีเจคู่กันได้ทบทวนเลยชีดีเสวยนซาเซเวนอ๋อเอ้ซีพาวเจตัวเรศงานรอลูเรนี่เรียนยูเรียร์ได้กูเวนเลยชีราบ่ตะลุงเวน่าเนี่ยตะซุ่มชีเวนเนี่ยตีจาร์มยาเลยอืมไอ้ลูสุรเลยเข้าทาร์เว ลูเรียตัวเรตองเนี่ยลาเรสุราตัวนี้เรียกซิวจงเวลาจาราถ้าจะอาศัยอย่างที่ไม่ทายเดี๋ยวข้าเนี่ยตัวอย่างนี้เลยแต่เนี่ยปราลกาตาเรจังเนี่ยเปียวเปียบ้างไปเองปราลกาสุราวิญญาณอยู่อาลงชมเปียวราโยมชีเป็นเนี่ยไม่ใช่จาริมจุ่มลอยเดียววิญญาณอยู่ปราลกาตาลูกคราบาเวตัวมาเลยซีสุราเชลีไปใส่เนี่ยกันตาชัดเลยเชลีไปลูชีนั่นเลยบ้าแต่เป็นแต่เป็นเนี่ยมีตะคุทามาโม เนี่ยตเนียมาวิญญาณกางาไปสังเวชีเดสุยนาวิญญาณเนียลานิกุมิชิวลีลูเรลตัวไปเนี่ยกูจู้จอมยาวูตะเกลูจู้จอมลายเลยนิมิวมิวเนี่ยชาวเลนเอาเชตัวราเวทับเพี้ยวิญญาณนี่มาแผ่นเส้นในเนี่ยตะกูชีเดสุราเข้าตาปอนอตัวมาแผ่นเส้นในเนี่ยกามาเจติสวาโรชิบาเอทับเพี้ยลูไรงูยอนเอาเชลุยาตลาบะไม่ยานในมาวูลูเดียวกูเวทับเพี้ยลูตะซู่เวทับเพี้ยวิญญาณนี่อาชาวเลนเอาเชตเดสุราอะต้องได้ใส่มาเพี้ยดา แต่ชาวแกนิลุตเสียเช่าขยายลุชนีมาหอบุวิญญาณในตัวแกนิมีเนี่ยใส่นามหอบุอาจารย์ได้ใส่มุ่งในเวสัยนี้ไปลุอาจารย์ได้ใส่มุ่งอยู่เลยไปเจ้าเดือบด้าบาดาเวจันทร์อยู่เรามาวิญญาณในประเดี๋ยวเจ้าเนี่ยมีอาชีพอะไรไปเลยวิญญาณสุรายศว่าพยานและทักษะชีดาโดเรมาจะยาอาทุเดียแห่งนิววิญญาณมีอาชาวเลนจะจารีสุรายังแห่งนอริอาลงแกนิลุมหอบุยังแห่งนอริอาซีโอโจวิญญาณในนี้เดียโดเรียวตัวลุพิดา ยศว่าพยากรยศด่าตัวไปยี่เดียวเราปีมาเอเจนต์ตัวเขยิมเข้าละเข้าไปเลยบ้าจะเกิดเราเป็นยากรเวงเวงยศด่าในเวน่ากางซงเมย์เอ็งเองเวน้องเมย์ชาดชังเวน้องเมย์ส่วนเอ็งเชนชาเชงเวน้องเมย์ส่วนยศด่าอันยี่ปูปีร้องมาเวน้องอันนั้นเช็คกันในนาโปไอ้หนูอู้ขันล้วงอ่ะเสียชีเลชีเนเชียบยาลีเรย์เอริเทมาอู้ขันล้วงเปียวเรย์สักการีเรย์มาตัวเราจะเสวยนซาเซียกางซงสักการจะคงปาลารี โอ้ลงเกเรลิงานในเราตรงอ่ะเจ้าที่ไปกูจะขยันเขยดีไอ้ตรงอ่ะเจ้าที่เอาเทย์นิเวงแกนี่นิยามจ้าเนี่ยต้องสร้างตัวคู่มาอันนี้อย่างพิเศษเนี่ยพิเศษเนี่ยแล้วนี่อ่ะด้วยเกเรลิขมยารู้ชาเนี่ยเลี้ยงเดียวห้องมหัศจรรย์อัตมติไหนมูนี่อะไรอย่างอ่ะแต่ยังลุลุงวยยังลุลุสุรหกฉันเลยห้องมาปอบยาไอ้ตรงอ่ะตัวจีบุสเซกุมิตีเจ้าที่เอาเทมุตัวมันจีบิเคราอะไรเป็นยังละมาพิมเลยยามยานุยาเสียอาทัดอันสวาเนอเวมิลีโรเร ดิอันนี้ส่วนน้อยเต็มมือรอบ่าวเจ้าเมียงเกเรนียกะนักบวชต่างนั้นเดียมาลี
ตะเกลุเอรินี่เอาตัวเมสุยเอ็นเดียร์เอาตัวมียาเลยตะลุเอรินี่มียาเลยตายยัดเรื่อยสันเนตยานี่ลูลามาเข้าเป้าเอริบะตองโดริจาริมานักบ่ไอเนตเตปิโดมียาลานักบ่ไอสุราบลูมิโอเลอุคันเลยนักบ่ไอสุราที่ตาของอเมโนเตซันลุนเปียนุมาชีเดทูรุนิเวลีนินาบิงาจีโนเตปิโดมติดาวอัตรีโอจงเวนตัววิสุโนลูดิอามาสุธาเนอัลลุงโอเลมียามาเรสุเรจัตเตลุตัดวาราวอปอยาอุปยามตานายมู ไอ้เนี่ยก็ยังวุ่นวายกับคู่กูจ้างไอ้ด่านเนี่ยที่ไหนเนี่ยไอ้เนี่ยส่งเลยจ้าชั้นยังเว้นตัวเราไปเลยเจ้าเสียใจก้าวหน้าอุกันเลยพี่ของยาสุยลุงแล้วไม่ใช่เด็กเต็มเด็กก้าวหน้าเลยลุงยาเช่นนี้อยู่ตลาดไอ้ลูกเว็บพี่ออกมาไปจะขาดเรียนช่วยไอ้เนี่ยพี่หนุ่มมาตีเว็บชอบเด็กพ่อหนุ่มยังไงมูจะขาดจ้าพี่น้องเลยในเต็มปุ่ยนู่นไอ้เนี่ยพี่ก็อพยพเจ็บไปแล้วช่วงนี้เด็ดอ่ะอเมจะไม่เนี่ยไรมีรามาเที่
ကိုမကျွမ်းကျင်တော့မှကျွမ်းကျင်တဲ့လူတယောက်တော့ပါတယ်နေလေဒါမှမဟုတ်ရင်တော့ကိုယ်တိုင်ကိုရှာတယ်လို့ဖြစ်နေမှာပဲအဲ့ဒီနေ့ကစကားဝိုင်းနေမှာဦးခန့်ရဲ့ပြောပြရဲမတားပွင့်ရရဲ့ပြင်၎င်းတွေ့ခင်ရတဲ့ဆိုတဲ့လင်းရင်ပြန်ပြန်နဲ့တူတဲ့အရာဆိုတဲ့စကားမှာသူတို့အားလုံးအတွက်အားရှိဆုံးနဲ့စိတ်ဝင်စားဖို့ရအကောင်းဆုံးစကားတာဖြစ်နေပြီတော့လေကွမ်းလုံးတော်ကြီးမှာနှစ်လေးန
เมื่อเสียงดังตะโกนไปตะโกนชาวเฮจายันเพียบไปเลยเพียจ้าตัวเรียนเพียมาเสียงเสียงตัวเรียนเพียมามากะกูไม่อยากเอาใจเพียแต่มาพี่ยาเมียวสู้สู้ยากูต้องมาโมเพอเชื่อสู้สู้ยากูต้องมาโมเพอเชื่อเมียวสู้สู้สิโตอุดีเพียแต่มาพี่ยาเอริกเรียนแล้วเจ้าเนี่ยนี่เด็กกว่าดีมาอุซาเป็นชาจารีเลยไอ้ลูกชาวพี่ยามาตัวเรียนมาไม่รู้เสียงไทยแต่ตัวเราไม่อยากไปเมื่อเสียงยามาเรียนเจ้าก็เพียนวีนั่นใช่ลาเรียนเจ้าดีทุกท่านเรียนวิญญาณดี ตอนนี้เราไม่ยอมด้วยตอนนี้เราจะทำตัวนี้ได้ตอนนี้เราจะทำชาชาหนีเดชโชว์จีเรชินีเดชด้วยจ้าชีวิตไทยแลนด์ตอนเราไม่ยอมไปกุ้ยช่างตัวอะไรค่ะชีวิตไทยเทนเราต้องคิดมาเปล่าหน้าไปหนุ่ยอาทิตย์เช่นเดียวกันเลยนี่เป็นเนื้อเช่นนี้มาคือตอนเราไม่ยอมไปเนี่ยฉันนั่นยังไรเช่นนี้มันเป็นเช่นนี้นี่เองยันนี่เป็นเช่นนี้มาตาคือสัจจะร่างตอนนี้เราจะพาว่าได้นี่เป็นมาปูเบียนบีนี่เป็นมาอีลาบียานี่เป็นยังเจ้าขมารอมีโบจีเรโพช่วยเ
ဝမ်ပြအောင်စားတော့ကြရတယ်တခါတည်းအမေရိပြက်ခတ်ဖန်းစီပြီဆိုရင်တော့ဝဝလင်းနဲ့စားတော့ကြရတယ်ညဘက်မှာအနောက်ရှက်ကင်းစွာနဲ့ကောင်းမွန်စွာအိတ်ဆက်ကြရပြီနောက်တနေ့မနက်စောစောမှာခရီးစားထွက်ကြလိမ့်တယ်စိန်လန်းတဲ့တုံးတစ်ခုအလေးကိုရောက်တဲ့အခါရှေးဆုံးမှလမ်းပြသွားနေတဲ့ဦးခန့်လွန်ကနောက်မှလူတွေကိုအတမထွက်စီပဲနဲ့ငြိမ်ငြိမ်နေရအချက်ပြလိုက်တယ် အလုံးကရက်တန်ပြီးတော့မိမိတို့ယူလာတဲ့လက်နက်တွေကိုအသေးသေးအသင့်ပြလိုက်တယ်အလုံးကရက်တန်ပြီးတော့မိမိတို့ယူလာတဲ့လက်နက်တွေကိုအသေးသေးအသင့်ပြလိုက်တယ်ဦးခန့်လွန်ကကျောင်းမလွေထားတဲ့အထုံးတစ်ထုပ်ကိုအသာချလက်တစ်ဖက်ကဒါလက်တစ်ဖက်ကလှန့်ရှိကိုကင်ရှေးကိုတလန်းချင်းနှစ်လန်းချင်းတွန်းဝင်သွားတာသူကလှောက်ရှားလိုက်တာနဲ့တောကြုံအတွင်းမှာတက်တော်လေးအပြင်ကိုတိုးထွက်လာတယ်တောဝက်တောင်းတောဝက်ဟာဆ
ရှိတဲ့တပင်းစီရီနာကိုအတီးတီဝင်သွားကြလေတယ်။ လွင်ပြင်းမှာတော့ဥခန့်လွယ်နဲ့တောဝက်တောင်သာကျန်တော့တာတောဝက်ကလည်းအဆွဲနဲ့ကျန့်ခတ်မြေခတ်နေတယ်ဥခန့်လွယ်နေရာယူထားတဲ့ဘေဘက်ရုံရုံမှာကငင်ပင်ကြီးရှိနေတာသူကြည့်ရသည်မှာဒီမြအန်ရဲ့ကြီးတဲ့တောကောင်နဲ့ရင်ဆိုင်တွေ့နေရတော့လေစိတ်လုံရှားဟန်မပြဘဲနဲ့ကွန်တမြုံမြုံဝါမြဝါအေးအေးဆေးဆေးအမူအရာရှိနေတယ်သို့တော့ဆိုးရှားတောက်ပြောင်တဲ့မျက်လုံးတွေကတော့တောဝက်ကိုတစက်လေးမှအလင်
ကွေးကောင်းနေတဲ့အဆွေကြီးနှစ်ချောင်းကအဖွေသားပေါ်နေတာအဲ့ဒီအဆွေနှစ်ချောင်းသားရဲမှာတော့ဖြူဖွေးတဲ့အမြုပ်တွေထားနေတယ်ဝက်ကမန်သွင်းနေလေပြီဦးခန့်လွေကတော်ဝဲရှိရနဲ့ငားလန့်အကွာတော်မှာရက်လန်ကုန်မြေကြီးတဲ့ကိုဆိုင်အယုတ်ကိုပဲပဲလန်နေကင်ထားတယ်လန်ဆိုင်ထားတဲ့နေရာမှာသူ့ကိုနဲ့တည်တည်ဖြစ်နေတယ်ရှားပတ်မှာတောင်းကင်ထားတာတော်ဝဲကရန်သူကိုတိုက်ခိုက်ရန်အစင်သက်ဖြစ
ตอนนั้นมาเปลี่ยนลงไล่เดจีจันตรังลูมีเจเนียนีวอกเนทโทรทันาราเวียนเลมยามัวโรมีสิทธิ์ไม่เลือดเบียเชนีมิวเบบีสกามายเจมาอุคันเลยชีเดเดกุยังลาบีอุคันเลยกะน้ำมายังนี่เดวอุคังโกแลเนย้ายเพลียตูเนลวยตอนไปโรแล้วเว็บมาชีเดกันยิ่งเป็นเนวอุเนวันเสาร์นี้เปลี่ยนทันเนสังเจ้าว่ามาเชเชนเปลี่ยนไม่ไหนไม่ชีนีเจมาอุคันเลยกะแลงงูโนว่าเย่เลเบนจากู แล้วเนี่ยทุ่งใส่ชาลีดาว่ามาจะเชื่อเปลี่ยนไม่ได้ไม่ชินิเซมาอุคันเลยกะแล้วงูโนว่าเย่เลเบนจากูแล้วเนี่ยทุ่งใส่ชาลีดาว่ามาจะเชื่อเปลี่ยนไม่ได้ไม่ชินิเซมาอุคันเลยกะแล้วงูโนว่าเย่เลเบนจากู เอรินาอุคันเลยเลี้ยงเนี่ยเชื่อมือกูวางเงินชิจูจารีโรรีอุคันวางอารมณ์ต้องว่ากูโน้ตีพะในเว็บพะในเว็บกูรีพะอยู่บีแต่เป็นเส้นที่เว็บประมาณเดทะเลท้องแสนได้ต้องว่าต้องมาหนุ่ยกูเตรียมยาป้าตาไปรอไม่มีดูตัวลูดอกขี้อาและแม่ยาอ่อนโยตาป้าตาปีพายเนี่ยเป็นอุบัติเหตุเนี่ยเกิดมาสิจ้าสุดท้ายต้องมือรีบอยู่ลงในรีโรรีเอรินียากะต่างกับมือตะคุบมาสักแค่ใจเนี่ย เจ้าว่าตามีเก๋เจ้าว่าตามเปลี่ยวเดียวมีเชื้อสายในซาตาวจารีโรรีเจ้าว่าตามเปลี่ยวมาสาเนอุคันเลยอยู่สังลาเรจเนมาเชื่ออุริวายอบเปลี่ยวทายด้วยเทิดแดนซาตาวสังจีรีที่เอาแดนเป็นมาอย่างเนวตาเปลี่ยวทัดออกมาปูเปลี่ยวเกาหลีเลือดที่อะไรประสงค์ดาวเป็นมาจะเชงาวตาเปลี่ยวยาวชาเจเนนั่นเมจิเกเรสุเรอุสมังอาเบนีอุคันเลยเยวตาเปลี่ยวกูเชื่อมเปลี่ยวโซเลชินีโรรีนอกจากนี้มาขี้สัจจะเรียกา ตัวมาปานารีบุรีมาเชื่อใจงาเต้าในตัวบีดาวตรีพิมิจารีจางแดนจางจอรีพอมาอย่างนี้เดียวจ้าแล้วแต่ยี่ยานายเมียนิยาโกมาดูมิเชอแค่ดูนายเนี่ยด้วยและจะยี่รีโกช่วยดาวพิยอดาวจารีจันยาวยาวเจ้าขาจามาดาวจอร์ดคุวานีเอาโกเซนวารีโชดคุเรมางับพิยอยายเป็นรีโกมีเนค่ะอุคันเลยค่ะงับพิยอเป็นชีเดียนิยามาเฮียชินายเน่แต่เกลือเย่ท่านมาดูยันเต็งเลยแต่ปูเซียร์มชิวโนดิงับพิยอเป็นรีอาโจดูได้ยี่รียานายเน่ ไอ้หนูพี่เรียกด้วยอารมณ์มาแต่เต้เสียแต่ตามุยาจารีนอกจากนี้มาจางกมูซามาโชว์ได้เอาเกือบเสียงเลยเอริจางโจ้จะเช่ามางับพี่ยายเป็นเรทุเรศว่าเป้ายังนี่เดียวด้วยท่านเอกเข้าเทรนเชลเลนตัวจ้าเราแต่ช่วงงับพี่เป็นนี่มางับพี่ก็ยังเอเซ่แต่ช่วงเล่ไม่นี่เราดูยังเลยอุคันเลยถึงงับพี่ที่เรียสร้างลูกยาตลาสามเอ๋สุยน้อสามปีสร้างลูกยาวารีทวีเมื่อตาเนี่ยเนี่ยสี่ยามยันยาเหยียดดีตะกงงับพี่ที่เรียมา อาหารได้ที่ปีเดียวตลอดตลีปาร์ตี้วิสาสอจิริยาอายุสามยาวารีลูเรียราสุราโตเนเดลีไอ้ลูกพี่เรียกว่าขี่จะเท่านายค่ะเว้ยแม่พี่รอซาเจสเวชีเดงับพี่ก็ยังจะขายงูเข้าอยู่พี่รอซาเจจารีเดงับพี่ตีมาอารมณ์ดีปีอันนี้ยาตาชิดอเลยอาตาเนี่ยพี่รอสยามยานีดังเสจิริมาเจ้าเคซิลมาลายด้วยภาษาเทกุยาปีงับพี่เนี่ยก็สู้อยู่ปีเสริโกเปียนทวีทวารี นอกจากจะมาแค่ช่างใจค่ะดาวโจยังเอาใจกูยาวแต่ยังลาบีมีมาสู่ทายทะเลสู่ทายลากาเชโกลีพาลงเราอยากเดินเข้ามาโรแต่เป็นเรื่องโมเลชีเดเจ้าต้องเจ้าใจจีจารีมาแต่ตัวเองเสียเส้นนี่เดต้องจ้าแสนเจ้าตะคุกูแลบีรอบนี้ยังลีโรรีจะในกองเป็นมันจะมีเอโกมีเนค่ะแลนแสนจีเลนตัวจาราปงตัวโตแสนเจ้านี่ก็ยังเจ้าตัวโตด้วยเซนเอาเชฟเชฟพยายามยิงกูตะคุกูยิงตัวยังลีโรรี อะไรจะทำบ่ปูชีไอ้หนุ่มมาชีเด็กคนเล็กขึ้นมามาจ้าเต็มีกาลูดจะสุขสันต์ชาตัวเร่เชื่อใจและสารีกูด้วยมีอะไรตัวเจ้าหน้าพี่ไปยิ่งนิมังะไม่มีมาปาลาเร่มีบางสารีกูเพียงแค่ยี่สิบหนึ่งกูแค่แม่ตัวเฉลี่ยชนิดเดียวมีบางประมาณกว่าที่ชาตาร่าตัวเราอยากแค่ไปเรียกกว่าเดียวจะเช็คแก้ปัญหาเร่อยากแค่ไปทำยาอักวัตรีมาโรเลี้ยงพี่เนี่ยจุฬาสุลูอาจจะทำแต่ยาทำยามาแต่หลงสามาดูแก่จ้าบีเนี่ยมีอะไรอยากรอคีบันที่
ဒီလိုမျိုးကြောင့်ကမြန်မာ့ရွေရဲ့တလောင်လေးစိတ်တဲ့အကြံတွေပါနဲ့တကယ်လို့တာပြတ်ကျသွားတဲ့လင်းရင်ပြားဟာရတနာပြည့်စည်တွေပါတဲ့
เสียงงาตัวเรียนยังเพี้ยท่าเตจายจู่จู่ยามไม่ลงงาจ้าวันอยู่เลยเขาไปมาไม่ยังงวันเนี่ยจีดอนเนี่ยที่ยังยาวลากไปมาโรเสียบยามนี่บ้านนี่ร้องมาไม่มาไม่เสนาจีเลยแต่เนี่ยเนี่ยจีดอนเนี่ยที่ยาวนามาไม่ได้ลากไปจ้ารำเขาละอะคุณเลยจะโน้ตเรื่อยเรียนยังเพี้ยจ้าเรื่อยเนี่ยมีเรื่องยังนี่จ้าเรื่อยเอ้ยลูนี่มางาเปล่าเลยด้วยยามยานุยาเขาเงียบใจเนี่ยเขาไปเลย อ่ะคุณมีปัญหาอะไรในยามเรียนสอนเนาะจะโน้ตเรื่อยเดี๋ยวเราสาเกจะไปอยู่เลยจะเนี่ยตัวกูรอสวยแต่แต่เนี่ยสั่งจะพูดแต่หน้าบ่เข้าไปเรียนยามหน่อยยี่มองนี่มองเปล่าแม่เนี่ยจะเนี่ยตัวกูสั่งจะลงมาสานามาด้วยเนาะเนี่ยตัวบ่ได้เปลี่ยนใจเนี่ยเปลี่ยนบ่เอ้ยลูกอุ้งมองงาบ้าใจจังเลยเรามาเนี่ยยามหน่อยมาสั่งเลยสั่งพยานตัวบ่ดูเลยด้วยจะลงเนี่ยสั่งจังเลยเนี่ยไปมาหน้าจะไปเชื่อบุรีกูยี่พี่เปียเนาะ แล้วตอนนี้มันได้สอสอมาโชว์เลยได้มาเนี่ยเพื่อกูอุดีไปตลาดกิจการอาจารย์เงียบเงียบอยู่นี่นายนี่อยากกูยังเคยเอรินี่อยากเจอกันนี่มั้งอ่ะอะคุณชาวบ้านเนี่ยนี่อยากรู้จะนอรู้ลูซูนับเพื่อคุยไปแล้วตอนนี้อาศัยชาติยังกำเนาะเอ้ยลูกอาจารย์ไปแล้วอย่าอารมณ์อาทบจารย์ด้วยลูซูควายได้จะเพื่อมารอโอเคเลยเงียบเงียบหน่อยนี่มั้งเนี่ยตีวิโรพิจารณ์ไปจะเนี่ยจะเพื่อมาอุ้งเส้นมองงาข้างซ้ายไปอุโมงค์ทองก็ไม่เอาเนี่ยสอดที่
จะมาหน้าไม้ปั้นเหล็กด้วยมาหน้าอ่างไรชาปีลงมามาด้วยเกี่ยวส่วนยี่ที่นี่เอาเปล่าจ้าไม่เลยดีสีเซียงเก่ามาเลยลิ้นยังเปลี่ยนเปียกูด้วยดีพี่สีอันที่จะส่งที่อันนี้ด้วยดีพี่สีแต่หน้าพาลูเวพี่พี่มีชิวอัจฉริย์ลูเวพี่พี่แต่พ่อเนี่ยจะพ่อสะดวกจ้าไม่เก็บไปไหนเลยสีเซียงเก่ามาเลยตัวจ้าหน้าใจเนี่ยมาตาตรีท่าจ้าบุรีอากูเจ้าตัวยังเนี่ยเนี่ยกะนักบ่อไอ้ดาวเจ้าบ่มาชินยาตาจ้าอาซาซาเนี่ยตรีน
ตอนนี้เดี๋ยวเราจะเอาเนื้อตัวเช่นเช่นเปลือกเปลี่ยนนะขยี้สั่งแทนทรัพย์จารุราบ่เอ้ยลูกดูเลโก้เปลือกเปลี่ยนไปแล้วก็ยูสวนเนี่ยเปลือกเปลี่ยนเลยแต่นั่นเนี่ยเจี๋ยต้องยังกางเจมิวส่วนแต่ชาติยังเนี่ยเตจนามาตีอ่ะเจ้าเย่จะสวยกว่าเมียจะทิลวันรอตัวส่งยังเนี่ยยามาร์ตเอาเนี่ยเลจ่าตัวเราไปเลยเอ้ยลูกดูเลโก้เปลือกเปลี่ยนไปแล้วก็ยูสวนเนี่ยเปลือกเปลี่ยนเลย เอรีนาจะเอาเนื้อตัวเช่นเช่นเปลือกเปลี่ยนนะขยี้สั่งแทนทรัพย์จารุราบ่นิมานุเพื่อมาไม่มาตานาอุปาริตรวะเช่นเราดอกขยี้มาบังลาบีเนี่ยเนื้อมานุเนี่ยตัวจะอุปเชติตรวะเสียงก็นี่เดียวจะเจ้าหน้าโจซาปิโอลายาโตเลยแต่เกี่ยวอ่ะเดาเป็นแมนนวลเนี่ยเรียชินีดีตีวิอาร์โรเนมานี่ตัวเชติตรวะแต่เด็กขนาดยี่สิบเดียวจะเอาว่าละกันลูกพี่มาปิโอขอกี่ยาร้องนามัยจะจอมยาวิเดคีโกลีน่าอิงานายจารุตัวยาเลย สกัดเบียวเบียวเนี่ยชาวใจยาสกัดเดียนิมังเนี่ยอุกันเลยก็เสกอย่างเนี่ยในใจเลยยามยามเนี่ยเนี่ยตีดูเนี่ยก็น้ากันเนี่ยจะพิบิจันไรใจเลยมังนิมาพี่ฮู้เพื่อมาปัตตานีลูกต้องยากะไม่รู้เลยล่ะฮู้ป่ะเลยพารู้เลยอุกันว่าตัวเราพามาพิบูอ่ะเพื่อนอุตส่าห์ตัวเรก็สมองสุรีลุงอาทิตย์ไม่ถึงอาเจ้าตัวจียาระเลี้ยวไว้แต่อาจารย์สิทธิ์คุกุชินีเรื่องปองปอเร่ตัวที่เพื่อนเนี่ยพลูปัตตาเลยอุตส่าห์มองอาลีเนี่ยพี่ใจเทมาปัต
Mama ye meto meto na po. Eli bawe pipi, sejala cara menitemu. Liu ye liu we ajanzi sura tinai mu kenyang taweli. Tri sura puri sura mesiu mau pula. Aku lo ajanbi ya jisu temari ukanwa. Ainlo biao so biao shangla jase. Tanggamu doku ko yau deka ukanwa ga leka jalai de dua jalai de. Shema tiga cawu de poni de kuala dunia lamyane. Shodian lanzi me suino. Tama mi biak kuala doku lo da tezia shiri. Ukanwa ga anama dui de. Cawu dong dongu kau yu. เอรินิยาเปียบังไลดาปวนสุเรชโนบัวตันจีปอลาบีจาวดงมาอากุซงซงเหมียวตวนลีรอรีคณะจารอตึยแวชอกติยานิยามะเปียเปียวตวราอะรานะกะบัวไอเมอะเทอจวนจาตวนเปียนตะลุมะยารอลีไอลุอูคันเลกะเปียวลีรีเอรินาวตรุหานะกะบัวไอชีเดนิยากะนี่กวนปิยอชอกเคจาเปียนนี่ตูตองเลนัดชะลงมานะกะบัวไอตรุมะเนตวยยาลียาตะรีทาปิยอชอกจาเรดวนเทนตะลอดอคีมะปาวบีตะลุเนลันคีชะลงมา อูคันเลยเยดอตรุจองจ้วนเจมุริจาอันดีมพิเคจาบีนกบออันชีเดนิยาริมาญีเปี่ยนล่วยเมียนชีเดนิยาริผิดเดตวนตองกงตองซองนี่มาตวนลาจาเรตวนอะเมียวตะเมนิยาตวกะรอมะล่วยกุวีจะนิยาเนตะนิยาอะเฉิงจาเมียนสวาตวนลาจาเรตองกะโมตะคูเนตะคูจาเรมานะไชเนชูจีริชาเนบีทูระเดวะยงดอจีริยาเลปาวยองเลชินีรังเอริตองจากูกันแลผัดจอบิรอเมมาเรตองกงตะคูบอกูยอกเดคาอูคันเลยกา
จุดตัวแต่แม่ทายในนิมิตสมุทรเต็มลู่เราเนาะในนิมิตสังเกตในที่ใดลิยันเปียเปียกอสานารามาไม่ตุยอะไรด้วยอันนี้ไงเราอายุจะเป็นยังไงเอริต่างกงบอกมาเซมบีแต่ชาต่างชาติคือดวงอย่างตัวเองเอริต่างชาติมาอดอดแต่ในชั้นบีอนาคตมาอดอดแต่เจ็บเนี่ยลุยเนี่ยจะคุ้มชินีดังเอริลุยเจเนมานักบวชอันยาสวาสีเดียด้วยเชื่อแต่ชาลีมาอามาเข้มเอตรีเนี่ยชาวจารีเอรินาต่างกงจะคุยกับยาตัวบีเอรินียาวยาวเด็กค่ะอุคันเวก้า เจ้าจะขากะเลี้ยงลูกๆพาลูกๆด้วยกันอ่ะที่ต่างกงจะไว้มาไปเลยแต่แกลูกเลี้ยงเปียเปียกับเจสซี่เขาอยู่ไม่เนาะชาตุยามาบอกไอ้ลูกมีเงินจะซื้อเด็กสักกูเปล่าเลยหรอเลยเลี้ยงเงินแค่ๆๆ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 ๆ
Ailo apol ni biro apol yao dake jali dori. Tang ngoma te biro mielare dwa. Kanane apol yao dwara. Tang po yao jay kamaro tang zine na palong la gua. Woyong do zine ma ka sao sao teni de. Ayang leni de ayang wito de kuku lemye ne dwa. Na yao ta wanta ayane. Eri ni yao dwa zari. Aniyo yao de kaza ma. Woyong ni zare ma nyani de yama. Da tamu pene. Linyen bian bian ma piotra la yin shi de. Banga de lepe piani dori. Every bankama, tatu ne bulo tie dra, ne bamia swa jadi die, dan zimata di vene, neone timine kama, a leon lenit and a pipidori. Nayao dama, banga biago, drilayane, keyland a shallow, mola, bella kidamia, tatin pipiao dabi, went up your shemuri pila jali dori. Ukanwe, tenaro tanzira, omino mebia, huma denida, leon bia banga de kumobula. Hello, soino, dina da waima, leon piazarezra, tizaniabo. Ukalwea goya diago towani yema pion biro kanye biari. Erin out nimanga, we yon benwe zarima nyani de banga biago pio yuya, a bo dalari. We yon benwe zarima nyani de banga biago, kaka keke ubiena, but when single lady lia, and now susu, gaitianga se la guama, nyamare we yon doji rilema, down memory two ben yani de, lien piazio dolagao, shake at ngase la guama shide, then yego, to sai tani de, the bimio nide lien ye ugan pinesio dolagao. ตะชาเป็ดสิริโกโหนียาตะคู่ทีเนียตะคู่แล่นเนี่ยไล่เตะด้วยนิมังสิทธิ์เทมมาบ่พอปะไหนละอองลูแว้นเหมี่ยวแว้นตาผิดตัวเรลิยเปลี่ยนเปลี่ยนมาอปายซาตะชู่มานิยองเจทีเดด้วยอลิยองนี่ถั่นนี่ดาวนิมังงาอุคังเรโกลิยเปลี่ยนเปลี่ยนตุยยาเรนิยาบักโกลัญโยทุบยาบีลิยเปลี่ยนปังกาเป็ดตุยโกวะยงเปนฤจาเรมาผ่วยอยู่บีอ้าวโกสนลาเกเรเอริเฉยมารอญัญญะเรเนตีวิรุเลยย่องลาจาเรด้วยแว้นตาเสียตะเร็งโกเปาะปะไล่ลีโรเร ญาญญาหน่วยเยหมอเปนลุนี่เดญญนาบอมาจีนะวันญามุอเปียงกูฉะเชนตรีลายางลีโดเรตะเกรอนีมานโนภวยกะเลียนเปียนเป็ดกะปังกาจะละตะคุกกูชาตรีเดเฉยมาอุสะมานโนภวยกะเลียนเป็ดสีกูยอกตวาจาเลยบีนีมานโนอะเมมตาเนี่ยปาณีเดด้วยขยีมะดวนลาเบชิเนียอุสะมานโนภวยกะเลียนเป็ดสีกูยอกตวาเดเฉยมาตะรวะตองจอตะคุกชาณีเดเนียวรังมายอกเนเตเดอุสะมานเยญญนาบอมา วันตาปีเดียดุยาพ่อเมียพี่เมียนายปอลลาบีตัวเนี่ยถูกปลาลายอุโมงค์ทอโร่ต้องยากุราล้มว่าตรีเมียนายลาอังลูกูเซลล์ลลล์เช็ดตัวลีโรเร่ทวีบีเปลี่ยนทวีบีกว่างานเนี่ยเป้าเมียสว่าชาพุนีเร่งานเหยียนนับเยสิริโอเปลี่ยนทวีบีงานจะเอาเสียงมาลูเปลี่ยนอะไรงานอันเนี่ยเนี่ยลาลากับเมียแมงกี้อะไรยี่เวจัดดีอะคุรอบเปียบีกว่าฮ่าฮ่าฮ่าเดียวเทียยี่โอเปียวสุยเนี่ย อายาปายาเยมอลายเดอตันุยาปังเว้นเจนตะไวมาดอตันเนเปเตนทันเนลีโดเรอุโมงทอซอทิงเมียวนูตองยอกกะรอโชชีมูยาเปียงเลตวาเรอุสะมังโกจีเยเนน้ำเลเนออพิเนจารุราโปซายดีมาจ้อโดชาเนลีเยเปียนเป็ดโกตุยบิซอรอนิมังโนเพ่อฉะปิเลฮัมลาเมปิเนดิเกซาเรคะมยาบามาลุเสียมลุจ้อวาตาจ้อซีเซเมอะคูจ้อเลเยนโปตะเมคะมยาโรตองยอกกะอ้อมมาเบซ่องเนเกจา เจ้ามาใครไม่เจ้ามาตีเป็นเนี่ยบาดคือมาไม่เล่าใจเนี่ยเอ้ยแต่แกเล่าเจ้าเปลี่ยนอะไรแต่ไม่เล่าอีกเนาะที่มาด้วยล่ะแต่เนี่ยก็เล่าเงาเปลี่ยนตับไหลไหมไอ้ลูกเปลี่ยนสูตรเจ้ามาลีอาอุโมงค์ทอโร่ต้องยังมาที่อ้อมยันนาที่เอาใจเนี่ยยินดีเลยแล้วเขาโน้ยเอาเนี่ยนี่ยามาลีเยี่ยมเปลี่ยนใจเนี่ยเทนี่เลยวัยยงโดเอามาพิจิตรว่าเป็นหนุ่มมาลูตูมีเอาชีเดนี่ยามพิจิตรด้วยจีเซนันจีมีเซนันมีเนี่ยบีอาลีเย
ตะพักก็ข้าวซองซองชินียาลีเยี่ยมยังกูเรนเน่ปีนี้นี่เรียกว่าไงหนุ่มมาตัวไก่เนี่ยตะเพ่กุยนุ่งเลียชินีร้องโชคดีที่ไม่สูญเนาะที่ไก่เนี่ยตะเพ่กุยนุ่งเลียชินีอุสมาฮาลีเยี่ยมยังเอาก็ยาวใจขามามิมิจอมาเลยทางเรื่อยๆเพียวบีมีกูชาลัยดีเอรินเอาตะนักกูข้าจ้าทูลีเยี่ยมเปลี่ยนเป้าเนี่ยนี่เรียกว่าเป็นไงอ่ะพอกูพัฒนาตัวลีดีลีเยี่ยมเปลี่ยนเพียวเพียวตัวใหญ่ดีเลยชัดเจนมุ่งอยากเปลี่ยนตัวเราเอาเสีย
แต่ลูกสาวเลยคือว่าเป็นบ่พัฒนาเนาะแล้วก็เนี่ยเสียลูกยานเนี่ยเปียชาเลยยาดอกกันลูกเปียชาละมาบ่งาเปียอะไรยามล่ะเฮ้ยยามลงเนี่ยเช่นนี้สังเกตเอาโจทย์ที่จะบอกเนี่ยเปียเจ็บเวงเอาด้วยด้วยเจ็บด้วยไหนดีเด็กว่าอุโมงค์ทว่าตาลายเดียดลุงเงี้ยเนี่ยก็เลี้ยงเงาตาลายเดียว่าเป็นบ่มาเอาไปจะพี่พี่พัฒนาตัวเรื่องอุตสาหะเปรียบเปล่าหนาดีเด็กค่ะจึงเอาเข้ามาเลยเดียว ลูกจะไล่เด็กเลี้ยงจังว่าเป็นหนุ่มมาเล่ายาลาลียาเลี้ยงกูเรจิมาเลยเต็งเต็งตรงนี้เลยด้วยอุตส่าห์มาจึงเอาเด็กค่ะเช่นนี้ก็แค่เข็ดใจเลยเปรียบเปล่าเนี่ยมันมีมวยนี่มาสูบยาสูบยี่เลี้ยชีเดอเวสารีเอามาเราอุกังก็เบียดทะเลชีเดลูโยสุดคือกูตลอดกันตัวยันนี่มาเราแต่ตาหน้าเราไม่ยาเลยแต่ตาหน้าเรามาเลี้ยงเช่นนี้ทีเดียวด้วยอันนี้เงี้ยพยูพยีพี่นี่ที่มาเลยบีคัทฮาร์ตอริยามาเป็นเดบี เอริตตาดีมาเจนนาตตาดีเป็นพี่แห่งชีเดอุสมาเลแล้วก็เอเจมาในบ้านมีสวาเต็งซีท่าแข่งชีเดตอเรดเรโกทอยู่ไรเดอเอริตอเรเนแต่งใจตันในวิพีเดตอกล่าวดิวคาแคแคแคพลียาอาจารย์จางพลีมาตอกล่าวเดปวนมาลีโรเรแต่ตาหน้าลงเหยื่อด้วยมารอปอยันนี่รีอันนี้เงยตันนี่เดช่วยจางช่วยเรงอะไรและเลตเตคัดดูชีเดเอ็งเลตยาเรงวิสกุรีกรีบาเอตุเนเทตาเรยเรนาเบียซิริโกตุยาเร เอริเยเรนาริโอตุยเรค่ะอุสมาฮะโชติยะยุตโตตัวตุยยาปะมาเยเรนาริโกป่วยพายเนงาอันนี้เนลลาลากาชาพุนีเนช่วยงูเจ้าแต่เปรมยาเยเรนาริโอเปลี่ยนตุยยาบีกว่าที่เยเรนาเปียซิริยางาไปใส่เนเยเรนาเปียซิริเวปตุกโกมาคุยเปียเสียมลูงาเดียวเทยุเมงาเดียวเทเวอาลงโอยุเปียเมดาริโกลานาชาตุมันดมยาอาลงโอตับเปียเมอาลงโอตับเปียเมเฮ ไอ้หลูยอมรอยยังแม่ดันนี่เดียมยังลงจีบเน่ยันหน้าจีบเน่โอเหตุเบียวโซนี่เด้ไอ้หลูชินีจะมาว่าเป็นงูพัดเรบีลูเดียวตลาดเราโก้ตรีมาพิมีลายบีเลี้ยงเบียบอยังนารมาตูมียันตัวเร่เอริคาจะมาคาจะมาทูทาร์เรตนาโก้สวยเท่าพี่แฮมจะไล่ตานี่เอริตัวตนาเน่เชนทาร์เรตีมามาลงเน่เล่าตานี่จะตายไหมแล้วมีเอาเปลี่ยนนิยานิทาซังไอ้หลูอเมนเปล่าอย่าอุสมามาบัดตาเราเวเน่แล้วมีเอาเปลี่ยนนิยามาทายอะไรเด้ เล่นยาวไปเนี่ยมาทายอะไรดีไม่เป็นไรเจ้าหน้าไม่สมองเอริสก้าวงาเลยไปแต่ชาตุริวพยองได้ชมไหมงาเราไม่ยอมูป้าจังเลยสุรอสมองสุรเลือดยาโกงาเล่นเนี่ยตับไปยอมเยี่ยมเยี่ยมไปเขียร่าอะคุณเล่าสุรอยู่เราสุรเนี่ยเราไปงาไปดูเลสุรายอมเมนตีเอล่าขมยาวันนั้นพี่ดีป้ามาเข้าล่ะเตจ้าตัวไปบ่งาวันนั้นพี่ดีป้าลุตีเรียดว่าที่เราเข้ามาเจ้าเนี่ยไม่เสียงมาเข้าล่ะ เขาเดจ้าเสียงไหมอารมณ์งานเลี้ยงเบี้ยจ้าลุตีวิลุทนี่เลยเสียงงาเทนามาเมาเนื้อเมาเมียดีเลี้ยงเนี่ยปามตัวเมเนี่ยเบี้ยมาเป็นลูกจันนี่แก่ได้เลยเบี้ยเบาเจ้าล้าชูมาเลี้ยงเส้นเดียนี่เราไปลอยในยากาเยเรนารีปามันตีลุเลี้ยงเบี้ยงงูมังพี่ใจเนี่ยเบี้ยชาปีรอตีจ้าเลยเอริกเดียเจ้าเบาเบาจะมีอยู่ปีรอดีเลี้ยงเบี้ยกูไล่ชาเนียจ้าวีอะคุมาเบี้ยดุยารุเลยถ้าฉันนี่เบาไม่อยากกูไม่มาเนี่ยเบี้ยดุยเนีย
ตัวเจ้าเจ้าคุณลูกพี่อะไรตัวสาวยังใช่เนี่ยเลี้ยงเบี้ยงูตัวมีอะไรมองพี่ไปอยู่ตัวร้าแต่เจ้าตัวมองเนี่ยที่จะขายยันนารีเบี้ยด้วยกันตัวจะขายแต่ทับเบี้ยผู้เราใส่กุฏากันร้าไอ้ลูกสุก้าสมองหันสาวนี่เลยเสียงอ่ะเพื่อนเบี้ยลีร้อยอ่ะคุยยันนารีเบี้ยด้วยมีมั่วละจุ๊บเลยที่ยันนารีเจ้าตัวเนี่ยเลี้ยงเบี้ยชาทากันร้าประตูมาคุยเบี้ยสามลูกไม่เป็นลูกเบี้ยไรตาเลยเสียง ที่เป็นสิ่งที่ไม่แน่งานในยาวป้ามีรสชาติกันแล้วมั่วพูดละเมื่อเอาตัวไปยาไปอยู่ยันนารีอัลเลตอบีตัวกันลูกงานไรชาเนี่ยเนี่ยตัวมันในร้องเนาะเขาจะเข้าไปเอริเอเชนัวร์จะลงมีเลี้ยงเลี้ยงเขมีนะเขาอยู่ยันนารีอัลเลตอบีตัวกันลูกงานไรชาเนี่ยเนี่ยตัวมันในร้องเนาะเขาจะเข้าไปเอริเอเชนัวร์จะลงมีเลี้ยงเลี้ยงเขมีนะเขาอยู่ยันนารีอัลเลตอบีตัวกันลูกงานไรชาเนี่ยเนี่ยตัวมันในร้องเนาะเขาจะเข้าไปเอริเอเชนัวร์จะลงมีเลี้ยงเล
ไอ้เทม่าป่าเรนี่มังสุเรลูจะไม่มาเนี่ยสิจ้าเนี่ยเป็นปอเร่ไม่อาตัวตัดเฉียงเขาละเขาเดไม่อาตัวมาแต่กี้ตัวไม่เอาโจเซ่ปูบุไลนี่เดือดสุราวยอมไม่ตีเลยละหึตัวประตูมันเลยเอรีตัวส่งเท่าหนึ่งมังเมย์ปอตัวโดนเอาโกเตจิเมจิเชียคันไลนี่เดือดส่งเท่าฮะเฮ้ยแล้วก็มากูว่าจีเล่เดเทมันนี่เนี่ย ก็ถ้าเลเดเลียนได้ดูอันยาเจ๊ชีเรสุราเลยเนี่ยมาทลายแต่ลูกสาวเอ็มชีรู้ดีเรนารีโอเจ้าตัวนี้เขาอยู่บีโร่ดีนี้อันนี้อันยาตัวจะมาเพลย์เมย์อะคุโรไม่ยาเราเสียอ่ะลูกแกเรนเนี่ยเป่านักเสียงเราตัวว่าเมื่อตอนอะคุโรทบอรามิโอทากเกมิสุยโดนี้เอาสละอะคุโรพิมยูเนรังเจ้าตัวยามาไม่เข้าบูอะคุโรเชนิจามาโรดีเรนารีโอไม่เอาตัวความเป็นในนั้นเสียอ่ะไอ้เราเล็กป่านเนี่ยอุติบายดีเรนารีโอไม่เอา เจ้าอยากจะสิบเนี่ยเนี่ยเป้าหมายสว่าอัตโตเคียร์เจ้าเลยอยากแต่หน้าบอบยาไม่อยากแต่หน้าเฮเรนารีโรมาเข้าบูฮาริแต่หน้าที่อาเจซามีกว่าไอ้ลูกเปล่าไรด้านเนี่ยเสียงอ่ะแล้วก็ข้าจารีมาทูทายแต่หน้ากูที่คะแนนสวยเท่าไรด้านนี้อุติปาแต่หน้าพยาวมามีเพื่อนตัวลีโรเลยเสียงอ่ะแต่หน้าจะชาลูจะชาพีเปรียบเอาการนี้เดี๋ยวสิว่าโยนดอเรโกทูจ่าตัวลีโรเลยเสียงจ่าตัวพีเอค่ะอุติปาฮะเฮเรนาพีซีริโกมามอสว่าจะชาจิไลพีเอหน้า เอริพีซีริโกที่ได้เอาโกชายมลุยได้ด้วยเลี้ยงอุกาซิโกไล่หลังเจชิวยาช่วยแกมามีจังตีเนี่ยพิโลทาร์เอ็นลองโกตุยได้ด้วยสวยอยู่หลายเดย์เอริเอตุยาเลี้ยงมูริเอคีสังพิเอชิบิโรมีจังตีเอเซเนพิโลทาร์ได้จังมูลงลีลงคันเนมายังนิดากาได้จังจังสวยมีเจนอมชีเดวีอุติปากาเอจวีมาเวซาริโกเพทอบีนาช่วยเวียร์นาพีซีริโกเอ็นลองจวงโอเทสกุสวยไปหลายลีโรเลย เอริใช่มาเอาพักการนี้เข้าแต่ทัวร์เลยกูเสมาเชิญเลี้ยงบ่ยังนี่บีล่ะตัวประเดี๋ยวพามาอาตางงจีไรดอวัยยงดอเสมาอย่างนี้เดียวมีอะไรเดียวเที่ยวตามยันนี่อะไรจีไม่มาเที่ยวแต่ยังนี่บ้าละจะเนี่ยตุลีพามาจะนี่แกเลยมันเดียวอะคุณเอเยเรนาพิเศษไปชาลุงพี่เดียวตัวเอเยนเซนชไลด์ตาปูกังลีเมย์ไอ้ลูกเซกูกาตั้งหากูข้าจะโทรว่าเป็นเด็กเป็นอุปแพ้เอาโก้โชว์เซนตัวลีเดย์ เอาอย่างเดียวยามยานุยาตู้จะอันโอเนจินีดาหึก็สมองเล่นเข้าไปละฉันไปดูเลยเนี่ยกูอยากจะเดียวลมยศสีเอาอย่างนี้เราแม่แม่ไม่ยาเราเงาเราเนี่ยเป็นแม่นิบามเลยงานเนี่ยมีที่ป้าลูกคนเลยยังงานนี่อยากจะเสียเอาเนี่ยด้วยบ่ด้วยแบบลูกพ่อกายแม่เดียวบ่อะคุณเนี่ยโน้ตเตจิเมจิไล่ฉันเนี่ยยันนารีสุราเอเยนว่าเสียเอาเนี่ยงานในชาติแค่เดียวพิเศษเลยอะคุณเชียร์ที่อยู่พาราลูกได้เลย งาชาแค่ได้ยินอะไรอยู่งาเปลี่ยนอะไรอยู่หรอปอคุกคุกสมองไปมาเลยเอ้าสมองหมอบูนี่เอาจะเสียเอาเหตุตีเอล่ะตัวนี้เอาตัดฉันลุสมองหันซ้ายเนี่ยน้ำมาไหลเนี่ยตีเอล่ะสมองสุดเลยลูกอ่ะงาตาไหลลุตีได้จ้าบีคุกคุกเสียงไปมาเลยเอ้คุกมาตีว่าจะเก็บปูไปไหลตาฉันเอาเต้ายังมาบ้าละหรือยังมาตีบีรออ้ายลูกเบียวสุกาตอนนั้นก็สวยเท่าไรด้านนี้ อุติปากาอายุเนี่ยมันยาวเลี้ยงยาพิลาสวาเนี่ยคงเงินตัวเลยเนี่ยมันยาวหนุ่ยตั้งแต่มาเงือกสวยเต็มไปเพียบเลยมาที่รอบเนี่ยอุติปากูจียาตัวปากูยาวลาบีตัวมาเย็นเลยเป็นงูแต่มาเร็วละจีวเนี่ยเนี่ยตัดเลยรอเลยเอามาเลยเกจ้าวเกจ้าวไก่ตีฮะตีนะฮะเนี่ยเรียนตัวเรียนมันน่าเลี้ยงดันไล่ไปรอขณะจ่ารอบเนี่ยมันยาวหนุ่ยมาอัตมาชูนายโนเป็นเนี่ยใหญ่จ่าตัวเลยเนี่ย เอริใช่ไหมวันยงดอจะมาตีรีสูเชนี่ลูดิอาเตียนเทียนเนี่ยทลายตีว่าเป็นเสียงตู้ยันละใช่ไหมวันสมัยเดชาปาลารีอุติบามาเสียงทลาราโกตรีมาพิมีเวเน่ยามยานเวอตาเตจิเมจิเลเวนยันนี่เซ่เสียงงานเอาการนี้ยาวลาไปรอวันยังโดนเนี่ยยายทลายดีอุติบามาเชโกฮัตโตชาเลตัวเปียนาเตียนบีโอมาทานายโนบีอุติบาเลเวนยันเดดว่ายามยานเวมาเลมันลงไหนมีเสียงฮะ สอสว่าเอาพม่าสร้างสายทะเลอุโมงค์ทะเลต้องอยากกู้ไล่จีตัวเลยมาดูยาโรบีเบลตัวบิลีฮะไอ้ลูกเยี่ยงกับว่าเป็นหนึ่งกับแพ้เลี้ยงยามบ่กูน่าจะเข้าไปได้ยามจะไล่ด่านเองมาเทมาเด็ดยังเวงงมยังไล่เด้สอสว่ายามยานหนึ่งจะไล่เด็ดแต่แน่ใจสังอาเลี้ยงยามอุบังงูที่แม่เลี้ยงสีเอจุยจันหนึ่งกูมีสวยเปล่าเอริยานี่จะเซว่าดอริกูกูซาซาปิโอเนบีมีดาวดุยาว่าอยากเข้าไปยานี่จะเซว่าดอริกูกูซาซาปิโอเนเลบี มีกูรียาปะเวนเจงอบยานันเอชีเดเอริมีกงเวรีจังปะเวนเจงอบยานเนจานเออุติปารุพิมาลูริโยอุโมงทอริโย
ตัวยาวจากอาจารย์จารีด้วยนิมมานุพฤติบ่ามีกงวยรีกมีอาโกตลาดในจ้าบีเสียงหามีดาวตัวยาเลียนเสกกูบ้ากาเลียนเสียเลจันวินเนอเชมีเว็บปากเว้นในนาวตีต่อเลยกิโยมสายในนวินเนเลียนพยัญโบกูนารคาพยัญตัวเลยเลียนพยัญโบมามีกงวยรีเนมโมนีบีเอาเชมาตลาดในมิญญุนียาเลียนพยัญเสียวดซาดซาเนตลาบีมีกงโมเนดะมีผู้เชี่ยเหตุทันในกูมาขานในตัวจ้าเลียนพยัญโบยาวตาเน เรนนาเปียซีเวทเทตานเองเอโก้มิโลยาวาโดเรโก้เปียชลายบีตูเปียเซียเปียไลเดคาอเชนิกามาปีโรบีนุยาดีเชเดดวะวายาดีมาเช่าตัวเลียชิดยาเดจาวเลียนเซเลจันวีเซนทรัลลันดียาเดจาวจาวมิดาวตัวยาเลียนยาสวากุสันลองจันเลียชิยาตูดรับเปียเซียเปลือมาคุยมาตาโรบีเอามาวาเป็นเวโก้มิลองจันวีเชเดดวะวาเป็นเวชาเรมาเนียนิเดเลียนเปียจิยาเลเลียนซาปิลาบี เราสนอเสียงมาปากไว้ลุเซเซเลียนบอมาเปลือมาสั่นในลมยาวเรด้วยชีตมียาอากงโตมิลุยาวาดอตรงูส่งไปรอคงชาไลเดตัวต้องตัวมาแต่ยัดแต่ยาเดียดจะพิจารณาด้วยขยิมมาเป่าเพเนวาเบดเบเนยายมีปีกว่าเลือดคู่สีกูจ่าตัวลีดีป้อนสูเรมีแต่เนื้อดูกูจะว่าเรานักบวชน่ะไอเนกูเนื้อเวนตัวบีเสียงเทเลนจะจ้าพี่นูไอเดรมาเปลี่ยนแต่ยาจูซาตัวเลมียาโรบี นักบวชไอ้เงาเล่าเรื่องเมียวเลียพิการแต่ซาแต่ซาเนี่ยเนี่ยเมียวตัวเลียเสียงมาโอ้เหี้ยกูยืนดังใจน้องมันยังไรเพ่หนูไอ้ดวงงูเนี่ยเมียวตัวเลียดอเรย์เอรินียาโกนี่มันนุยาวนารอเกจเจมบุยเอเชมิโรบีนี่มาลีเอ็มจะน้ำมามีดาวดีอาทานีบีเนี่ยเนี่ยเนี่ยเชนิเปลูชิเลมติวอันนี้ตัวจี้ยาวไอ้หนูโซทียาตรีเป็นไรเดดวะหนูไอ้เนี่ยมาเราโซเนี่ยเมียวตัวเลียเสียงเชียวแต่เชจิเลมีลีเอ็มเดียชิยาต้องงงโผล่ตลาดเลยเอรินียาวยาวโต มีดาวดีอาโตรองตันนี่บีมีกงวยเนี่ยมีสวยเดียดว่าวันลงเกวียนจะพยายามมีทางนี้ปังเว้นเจนด้วยสุญญ์สวาปอทันนี่ดีว่าเป็นเรื่องมีสวยนี่เดียดว่าอพอมาเจนนี่เดียเลี้ยงเบียจีมาอาจจะไม่ยึดเปลี่ยวจากปากเว้นในเนี่ยเช่นนี้มิวนี่มองอ่ะเอรินียาวกับยังกับยังจะจีรอแต่ที่เลี้ยงเดียมยังยังมิวตุยเดียดว่าป่วยอยู่คอลาบีไม่ใช่มันน่ามาเอรินียาวกูเลี้ยงเบียจีเปลี่ยวจากลาบีรอจำมาเผยกาวลาอังลูปากเกวียนจีรีสุญญ์สวาเนี่ยปอทันลาลี
เนี่ยมีอะไรตัดที่ยังยังจะมาไม่ได้เลยเห็นหน้าพี่สิบอยู่ประตูอยู่ตัวไปเลยเลี้ยงพี่อารมณ์มีหลังปากไว้ตัวไปมามาฮึเชิญนารียารมณ์ไปอยู่ตัวไปเลยไม่ได้อู้อะคุณรอชาลุ่มยาเดียวมีดาวดุยเตียนยานี่เดียวมีเงี้ยเอาสองปีมาไล่ชาจาราบอไอ้โลตายเมียพี่รอขนาดสองเจจาร์เลยเอริเทมาเนี่ยมีอะไรเทียนยาริโกตัดตาตัดตาตาลูกพี่สุบีเลยน่าจะเนี่ยมันน่าสอสอจอมีเรื่องยิ่งตัวเอกขาจามา ไอ้ดังงงบอกกูจะจบยันจะเคลียร์ทุกตอนเช่นนี้มาเก้าหน้าไปตัวเองรู้จักกับยังเนี่ยนี่ไปเห็นหน้าพี่สิริกูแต่จีเมจีไล่เลี้ยงชักไปเลี้ยงสิได้จ้าวแต่เป็นกรณีน่ากูอดีตที่กันเลยเดย์ประตูเรื่อยจ้าอุดีบ้านอยากไปทำอะไรไปทำไมไม่อุดีบ้านเราไม่มีอยู่ทำเพื่อเป็นลูกจ้างเลยแต่ชาวนี้เราไม่ใช่อยู่ไอ้รู้ดีกว่าฉันเล่นตัวเต็มเปี่ยมมากลุ้นชนะลูกยามาเลยแต่ส่วนเรื่องอันนี้ฉันจะรับบอแต่แล้วเราต้องชักไปมีอะไรเ
แล้วสวยทอดดูเลยกูปอบยาเย็นเนี่ยแต่จ้าสวรรค์เนี่ยเปลี่ยนอะไรดีอะไรน่ามารอเป๋ปองเป๋นี่ได้ใครจำเลยสุราได้แม่พี่น่ะจอร์เรกูเวชี้ยาเปลี่ยนอะไรจ้าลีโดเร่ฉันดูเรามาลูกอมยาตัวเลยแต่สุดทวีเดชินีจารามหัวพี่เนี่ยเดียวเช่นเดียวเซนี่อาเควชานี่จ้าจะน่าพี่ไปเร่นี่มองอาตนาเมตองเมเนอันนี้ก็ยังเดียดูกูแต่สักกูไปเดี๋ยวเนี่ยทุกข์ฉันเลยเดเป็นยามาท่านามันมาตียาเรอุโมทอนเนี่ยอุกันเลยรูปยันลงเลยเด ใส่ลมยาจะดูยาเลยแต่เนี่ยจีสันชะตามาปมูที่อยากลงอะไรแต่สวยกับใส่เต้าท่าที่สุดเลยที่ไรตาเนี่ยแต่สวยน้องมาเข้าในเมเนเลจ่าเตยสองตัวเราเชนเองไงด้วยมาเวอรินี่อาจจะไว้มาอย่างดูดีเช่นตัวลีโดเร่เป็นลูกจำเลยมังลีมาเฮียนาเปียสิวิตาลีเอ็นเดียเนปาลายุไม่เนาะมิลเลอร์เนี่ยเทียมยาป้าตัวพิเทเน่ใส่มาปูวันเนี่ยแต่ชาเปียสิวิตามิลเลอร์ยังไงไม่สวยยาไปพนารอเปียสิวิตเพื่อช่วยเจ้าเนี่ยช่วยดึงอารยาเราจะมาเวลี ไม่อยากทำรีบไปเลยสุราเพราะลูกพี่ตีนี่อะไรจะนอนเล่นตัวพี่ดันสุดแต่จ้าในลูกตีนเราเป้าอุกันเลยเอ้ยลูกพี่ก็เลี้ยงพี่มีหลังปากกว่าอยากจะไว้กูไล่แรงชาวเพื่อนในลีโดเร่อะไรเนี่ยจะไว้มามีจอนี่เรียบยารีว่าไปซารีมีหลังเอาตัวเร่เลี้ยงพี่ไปซารีกูตัวยารีเป็นอ่ะพ่อพ่อนี่เรียนตั้งแต่ตาเจนฮัลโหลกูแต่ในยานเนี่ยจะเนี่ยมาเวลาไปเนี่ยตัวยารีแต่ยานน่ะพี่สิเวทเที่ยวอะไรแต่ตาพี่ไม่ยานน่ะพี่สิเราไม่
ทำมาหมดแต่เนี่ยมาชินิดลาสุรันตีสามตีเอาตีสาวที่น่าด้วยก็เซซีเซซัสชาจิมาเพลย์เมย์ไอ้ลูนี่มองอาเปียวเรด้วยอะไรเนี่ยเว้นเซนด้วยก็ตีสาวเอาแต่แม่ชาไปจับเนี่ยน้องสาวน้องดาวสาวทุกคนมาเจนี่เดย์ไอ้นั่นลงงูชาไปตัวนี้เงี้ยไม่เอาอ่ะไอ้ที่กูมีนานเนี่ยวันตาอายาอุ้มยานเนี่ยตัวอยู่เนี่ยเป็นอะไรเนี่ยอุ้งแขนเลยก็แล้วก็ยันแล้วก็พันสวยทลายเดย์ไอ้ยังลงไหนลิโดจ้าสวยเรื่องสิมีเอาไปเนี่ยตีเร
ดีอันยังหัวกางหัวอัตตาลีตัวปีไอเดียวโจเน่ชิดท่านในมาเพลย์เมย์ปลุกตัวมาเลยเนเน่เลยเล่าด่าเน่ไอนายเลยจ้าตัวเน่เน่ดีร้อนเต้นลงลงเพียบูไอ้ลูกสุกังอุกังเลยอะอาจารย์จางลูกอาจารย์ทอลีเน่ขณะจารมาอาจารย์ยามีจะเล่าหัวเต้นมาด้วยลังจานีหน่วยโจจะช่างหูที่ว่ากาวันลงเฉยเฉยจะลงเนี่ยไม่เอาลูกแล้วใช้อยู่ไรไอ้ลูกเปลี่ยนใจนิมังอะวันลงจะคู่กูเขาไอ้เวทีกูแต่ ด้วยหลังจากนี้หน่วยโจรีก็แล่นเฉยอยู่ไรเด้หน่วยโจว่าตามมาเรื่อยๆแต่ใจเนี่ยมียาแต่ใจเนี่ยมียาต้องใจเลี้ยงโจจารมาแล่นสวยมียาอุกังเลยกะหน่วยโจก็ใครมาใครสั่งจีบีรมาดีหน่วยโจขอบีรมาหัวกูยังกูบีรมาไอ้เราเปลี่ยนยานิมังอะถ้าเราโกคามาโตจะพักกูกูยังเปลี่ยนเองสอดเทนเงี้ยไม่เอางะแต่ระหว่างกูไม่รู้ใจใจเปลี่ยนตัวเลยมียาหรอบีแต่เรากูไรเมย์หน่วยโจก็ใครมาใครสั่งจีบี น้ากูเชื่อตรงนี้แล้วเนี่ยเชื่ออยู่แต่พักกูคงกูตัวลีรอเร่การอาลีอัสวาหน่วยจูกาลูรุกูซาอะไรจริงกูกังสวาขนาดไหนด้วยหนูอายจะพักกังกูช่องเว่ยสวาในยาวตัวลีรอเร่มองนี่มองไอ้หนี่หน่วยจูเนี่ยเวไอ้จะลงกูขันขันจีที่พักกูยังเลยไปไรป่ะไอ้ลูกสุเรดวนนี่มองอ่ะตัวกูหลานเลยหน่วยจูจีเนี่ยไอ้จะลงกูไปจีจะพักกูเลยไปไรอ่ะอุกังเลยดูการสิอยู่เร่ไอ้หนาหน่วยจูสาวยังเลยไปเร่ นี่มองอ่ะนับแต่ไอ้ตะลุงโง่ชี้เลยไปไล่เด้ไอ้นั่งลงสลองยาวเด็กขาจะมานี่มองอ่ะที่แบบกูยังกูลาละตัวฮะเอริไอ้นั่งลงโง่หนูไอ้เนี่ยวิ่งกูเตยอยู่ลาปีรอมาเพื่อนจีเรก้าเฮียน่าเปียสีริกูจุยารีฮะมันเอล่าบ้าละเฮ้าใจอุกันเลยที่เปียสีริเรมาโหลงแกเด่นเนี่ยเป้าหน้าเสียโซลาก้าเสียท่าทำยังจีวีเรมาป้าตัวเร่สูญยาเอชวีริงวีเล่ไปเลยฮะไม่อยากไปลุลุตีนี่อะไรตียามาพบยา จะโน้อะไรที่อยากแค่นี้น่ากูเชียร์แค่ไม่ไล่นี่เด้ส่งดาวที่อาเปลี่ยนจะเล่นจะไหนมาบีกุยแต่เราต้องยาวกายอ๋อไม่แน่ดูดูเวลาแต่เราต้องยาวกายเลยอาจารย์เกษาชีจะโน้เนี่ยอันนี้แหละด้วยนี่จะเลิกพอกันด้วยดีเวลีแต่พี่ดีเรน่าเปียสิริอยู่สุยาละกูเปียแอมเมสโรคีเซ่ด้วยกองคามิลาร์เรียมยานุยาป้ามายานายโนลาไอ้ลุงเล่มเขาเบาไทยเต็นตลาดตัวตุยามาบ้าดีเรน่าเปียสิริเรียมาแต่เราชอบเผยสู่สาวไทยกูวันเปียสิริเลยป้ามาไปเลย เราไปสู้ยากาชิมีเมสู้เจงวีตัวน้องมียังเลยยาอุมาบ้าจะรู้เพียงตัวที่เราบอกไว้บ่าวยังนกลิมาลีเดี๋ยวข้าเดี๋ยวข้ารีข้าลาไปยมาจู่เมพี่นี่บ่าวเมแล้วพี่เสียบ่าวที่เกษารีอาลงูจะนอตาวันอยู่พี่รอซีเซนปีมาบ้าก้ามาเรกเวก้ามาเรเอรินาวง่ายเอาตาเยรินาเปียสีเวทไทยไทยเอ็นอาลงูเตยันยานวยเนตีริโรชิอาโกเปียนตาลาเรเอรินียาเปียเอาโตแอนเดียริกาซีโจนี่เด ยันยานวยเนตีริโกลูนิยากาตันนาตันเนตเชนทาปิโรสาวนี่ดาวอูดีปานเนตชาติยาวน้องสาวน้องที่ยันนาเปียสิริอยู่งาเว็บไปสายวยยารมาบาลาแกเมนูอาลงาและที่ยาและนาดิวมีบอกูอาลงชาลัยจ้าจังงาพิโรไทม์ลอยน็อตเดนิอากูเปียตับไลเมชาสเวเบสุราปีลมเลปาอูดีปาสการิเชมินิซามาเนตสงดาวสาวเยดีเกสารีมาเมวยชงในเลดลาวจ้าจานีดาและที่ยาตันนาโกชาลัยสัง อุติปังกาอาจารย์เจเจเนี่ยเล่าเปลี่ยนไอเดียด้วยนิมังอ่ะเล่าเทมาตนาโกเอาโกชาไลลี่ยาจะเนี่ยเลี้ยงกาเล่แล้วก็นุ่ยเล่นอะไรอยู่นิบอกโกชาไลดีไก่พยายามตีอาตาเอาไม่ท้าชาบิโอง่าชินิตมียาเมนูมันชิดมันเพลย์เมย์เมนูชินิตวิง่าเอี้ยนี่ยามมันเข้าบุตีวิโรสโนโซเอ้ยลูกพี่สุกันตนาพียงโกนิมังชิฮากโกเชนไลดานี โอเดมยาที่แต่ในทะเบียนในเทปปอลาบีอุติบาลและเทมาตนาคาทางในเจสันจะชาร์ทว่าจะอีอีเนลจ่าตัวลีโรเร่เอริกาจะในที่ยังมาปาลูอามันมาที่ยังพิเศษตีริมาอายุเนี่ยมันยังลูเลมยาพิลามูรินเนชันตูโกไดคายลียาขณะลีมาเป็นป่วยกับปีตัวลีโรเร่เอริกาโดเรมาเล่นเล่นแล้วก็ท่านไทยลูจิตยาวทลาเร่จันโดแกงยาเต็นไซเนมาตัวยาซาจิตมโหอุบังกาวนาพิเศษลีโรเร่ที่เกิดเราเสียเอาในอุติบารัว โฮรงเรียสุบสุบดุเวลีทางกุยางาเซตคุณเล่ากับพิพยาเคเด
ยาทามันเคยไปลุยยามูจีอดีตการที่ยาแข่งวิ่งข้างสนามยาตรงนี้เอาไปอสุยาไปในช่วยจังหน่วยช่วยงานริโกอยู่ตัวอะไรตัวรูปเผยไปเลยเอรุยเชิงกาลากะคิดกาลาเชียงยาเลยมาเกาหลีรอดีมัวมาบอกเกี่ยวเนี่ยโตจากเกี่ยวเนาะเฮ้ยทำไมไม่อโมสุราสวยมีเปียกเกวตัวเรามาไม่เข้าตาเนี่ยถุยจากเกี่ยวไม่ดีมัวบอกว่าบูจะตั้งเวชีเดือดเรียนรอจะเผยไปจะเผยไล่หนีจาราไปเลยจะเจ้าอุติบาลเนี่ยเสี่ยงเนี่ยลูกพ่อกันไปดูพิจารณาเนี่ย ป้าเจ้าอย่างตัวเรียกตัวจาราเลยเฮียนารีเลียยาอยู่เสี่ยงอ่ะที่เอาเทมังไปสิจ๊ะเนาะอากาศจะเนี่ยลีข้างในเลยยาหลายเปียสีอยู่ตัวทุกเว็บปีนี้จ้าสโลเดี๋ยวข้ามาเลยเปียสีริโกทุกเว็บปีเมื่อสุบีเลี้ยงเบียนเซนลงอ่ะกูไม่ที่เตปีบุจันจีเกิดอ่ะเดาอาจารย์จีเดือดรัวละเสี่ยงหาลูมิโอเกตี้อับเฉลี่ยรอสีวายเนี่ยปัตตาบีบามาโซส่งเงินลงเงินเนี่ยตัดดิมิโอชีเดตัวช่วยเงินเยเรนารีโอตัดได้ในเทตัวไม่มาเมียนยาเหนียวว
เสียเอาหาไม่มาเอาชาเนียร์เนี่ยเช่นเดียวกับตัวเกลี่ยเลยเอริเชม่าตัวคนนั้นเลี้ยงไปลงเนี่ยก็เลี้ยงแบบมามาเยอะนารีปาลามันติดรอตัวมันชิลล์เลี้ยงก็มันพี่ตัวชาระโอ้ตลกกูเสียเอาด้วยการสู้เรื่องพี่ว่ามาละการก้าวเนี่ยลูกพี่ว่ามาละเว่มันพี่เรื่องเลี้ยงก็ลงตัวจีเรม่าพี่จะตัวเกล้าเสียเอาหาเยอะนารีเสียเรื่องปาตาเรื่องแบบพี่จะตัวเรื่องตัวเรื่องจ้ารอตัวนี้ตัวเห็นเราชาเกตีเลยทวิเม่ตัวอะไรเนี่ย ขยันเลยจ้าเนาะไม่รู้มาชามด้วยเกลี่ยเอริเจมาตัวน้าก็ส่งดาวดีอาร์เรจันไลน์มาที่รอเสียเอาหาเลี้ยงพี่จ้าเอเทม่าป้าตัวเดียวเนี่ยตัวบ่าวสามีสมองบ่าวเนี่ยเห็นพี่นี่กี่ราแต่เอาใจใจเยลูเว่แต่ถ้าอุติบ้าเจ้าเลยพี่บ่าวอุติบ้าจ้ารอเยรนาพี่ซีริวเสียเอาอยู่ตัวพี่นางมาตัวบ่าวมีเลสยาตัวพี่อันนี้เนี่ยยี่ยามาเล่เลยพี่รอกูยังเที่ยวนี่กี่ราลีทวิเม่ยังเลี้ยงนี่ยามารอเยรนาพี่ซีริวเนี่ยปัตเตอร์
ဘာကောင်ကလွယ်အိတ်ထဲမှာစေးရနေစေးဘုတ်ကိုထုတ်ယူစေးရအတွင်းကိုစေးတိုးဖြစ်မိညိဖွားနေတယ်ပြီးတော့မှစကားကိုပြတ်ဆက်တာဆုံတော့ဖွဲ့ရရလဲဆက်အောင်မရှိတော့ရနေနောက်ပိုင်းမှာအဓိကတည်ရခံဖြစ်တဲ့ဥတီပါနာကိုတဲချင်းမဲချင်းလိုက်ကြတာဥတီပါလည်းလှင်တော့လက်တလုံးစားရှောင်းနိုင်ခဲ့တယ်လေဒါပေမဲ့သူဘာပဲလုပ်လို့ဆုံနောက်ဖွဲ့ရအလုံးကတည်နေတာဘာကြောင့်လဲဆိုတော့ဥတီပါရဲ့အနာမှ
ตัวเนี่ยตีเรียนเนี่ยสะดวกอันนี้ชินีดาตัวชินีเรียนเนี่ยเนี่ยมันเลยมาเกะมาเจ้าอันนี้ชินีบารีถ้าเจ้าตัวเรามาตัวอันเดียเนี่ยตัวเราอะเจ้าเหวี่ยงไปรอเก็บไปไหนกันรับบ่นอกจากเรียนน่าจะซีรีส์ฮะแต่ชาแนลเงาบ้ามาตัวเป็นเนี่ยเรียนเดียจ่ายเทมาปาลูเจ้าตัวนั่งเงี้ยนี่มาเป็นชินีตีเรียนลุทเรียนที่จ่ายยาเปียนออกมาเสี่ยงเอาโน้ตอุดีปารุเนี่ยปัตตามุชีลูรีซีมาเจ้าตัวลุยอยู่เทตางกันรับไปเลยเอรีนี่เนี่ย
ตาเล่ตาไหนจะพาไปเลยใช่ จมารอตู่อยู่ๆเทมิโนตะนานี่ล่ะจนเอาคนละบามามาจนเราอ่ะถ้ากะจังไว้ไปได้ซ้ําให้ย่าล่ะอืมแล้วก็จิฮะวินกานะเหล่ากานหลุซัวละเอาอะต้อเอาชุบถุยละบาล่ะเนาะจมารอดีมะตันเช่มะเซนเจเบเนี่ยยาทาเกเรยะรณาปิสิริโอมันเล่มะมันหมอหลุเล่มะหลุจนเอาบ่าวเช่เตี่ยวแท้เอเจนเนี่ยบ่าวตั้วจันละบาบีชาซเวมูริจุลุงเกจาเรตุริยะบะลาเพ่ตอตอตะเนจายอุบริแลตวยตะเซนจาหาจิบาเว อุติบาเนกุเซียวโนสนิทิสาจุลุงเกเรยาซเวมูจิฮาอะคุซอยิงอุบริแลตวยโกเปลี่ยนลาราวาบิเลยนาวปิรออุษาเปเสซูราวิตมะลอบะรีเนบะลาวเพชะชาคันซาไทมาคันซาฮาราต้องไทมาตองวาราเมตมะเรนี้เนชาทาเรเปเสรียาโกสีมาบะลูเวทาทาตุมาอะกุโตฉราปาโรถั่วปี้ราปูปิรอเมนนาปออะกุโตฉราวซูราบะลูยาญุเลอุบันกาวงวยมาฉราวปาเรโลเปียวซะแมชิจาเรมะหุลากูอะงวยนากูไลเตคา ตัวฉราวเนี่ยปีนี่เราไม่อยู่เลยตัวเวนซะลุเปลี่ยนเวมาละตายะไหนนาถ้าเป็นแม่งวยสุราเวนาเนตะละถั่วตาจาเราเต็มญานาเนาะหุบป่ะเรอากุตุเนงวยเนี่ยฉราวป่าราเจนตัวเวเมเวนปองถั่วปองจานอมตูเลยงวยะเวนาเนเดถั่วตาเต็มญานเนอากุตุจาเราเวนาเต็มญานปิรถั่วเตกามาเต็มเนเลยสิเด
เลือดยามาอากุตัวเวมีเฮโซย์อพอนเนปาวเนวลาดับบี้ทัดเทคขาจามาตาจัตตาจ้าจังอากุตัวชะลาวาเตปิโรเจ้าเสียงเก่าเนลูปิโรนาโปเอรินามาโรเยรนาตัดตาไอเดียวเตยูปีนาโดเนตุยานีลาลันตันเจลาเกจังลีโรรีอุคันเลือดยาเรพชะลามาเปียนใจยาเตยานีเอตุยเตยนิโกเปียโอเคเรเตยนิโกยาวเตคาเตยานยาเรตุริโกเซวากุตาปีเรนิมาวงาโซยาปันชวงเวริโกเปลายบี แต่ชาเจ้าเมียเยรนาตะโชกุยามยานุยกุไปไล่ดีมยานุยะละกางยาเรเยรนาริมาอภูตัยเยรนาตะโชกุยุละกางโอกุญีไปเกเรเตนีสวากุลสังไปไล่ดีดาบีแล้วจะกางสวาจวนเจมีเมมิโรปมาเตสาชิลาริอุคันเลวเลช่วยเวริโกไทไทแดนแควไปเกเรเอรินากวนลงมาเตนีมาลาโชกุเปียนเซงเกเรเอริยานีมันเดลียังเอาลุขยิเซเซเปียนเซนลาเกจาริมันเดลิโกเปียนเอาเดคามยามยานุยะ จะมาเราจะงงงไม่ได้ดูดีที่จะมาอยากที่จะให้เธอยืนนารีอาตัวกูมองนิมังกูไปเลยจ้าวจะนารีรอดจะมาลูซี่อาชีอาลูจะมารอโลกิเวจังกูส่งไปรอตีล่าเฉวงเว็บโพสต์ส่งไปไล่ไปนิมาโพเลมาด่าต่อเรื่อยๆตั้งแต่ยังเกิดสาววากูไม่มีดาวน์ยูเพื่อเชิญตัวมาเพื่อจ้าวเนี่ยยามยานเวสนาด้วยสาวยาไปมาเพื่อจ้าวกันไปเลยเรื่อยๆเอรินาเมียนยานเวกูโน้ตเสะแล้วก็โน้ตเอาไปทารีกูยืนนารีเนี่ยดูจังกงกูยัดท่านเนี่ยเจงเกเรย์ จางงูยาวเจ้าค่ะอุโมงค์ทองก็ไม่ยอมเนี่ยส่งที่รัวเส้นจางเกเรนิมังก์ละกางตัวยาทาร์เรียนนาเตียซิบิริยานิตัวกูละกางโน่ตงยาวกูเข้าไปทางเกเรละกางโน่ว่าเลยนิมังก์เจสุเดลาร์เรตัวน่าจะชิบะกะอาเชมิวิลาขอจ้ามาเย่อาจารย์จะมาจ้าบีนาจางงูมาจางเอลีโรรีชะท้าพมารอนิมังก์อุบังกาวเนี่ยตีวิโรตงยาอุบังกาวงารอจางงูบุรามะซาทรักเรกะจะพาเชโกกังเปะจะเข้ากันในเอโมจาร์เลไลปานาร์กูว่า กูว่าตีวิโอซาดูกันเลยอะแต่คือกูรอทูจ่ายหลุดเทมีเดทวิเม่กูรู้เนี่ยจะเผยทายได้ตั้งหรือสุราแล้วว่าไม่ยิ้มเกี่ยวตีวิอาหารสั่งเต็มเก้าหน้าไปเนาะจะมาเล่าต่อลงมาเปล่าบ้าอุบังกาวต่อรู้ป่ะตัวใครในใจเลวร้ายหมดแต่เราไปปีเยี่ยชิกันนะปอทวิเม่ตีวิกูร่างเลยเจ้าหันสั่งเก้าหน้าไปอุดีป้าสีมามันเล่เมลูดอเอรีบอกว่ามาโยเอรีอาทวิปีลาไปอ่ะกูก้าวไปยาวเดที กูหลงว่ามีเยี่ยมเกี่ยวมาม่าสิยาวลาเรามาเนเน่ยี่มีเดลูชิกีราอากูเลยจะมาสามีมีว่าวน่าจะมาบ้าอุบังกางาเปียวพิรามากูเนี่ยจะไปตาเรมันตีกี่อาลีอากูเลยหันสาวหน้าโตปีดาไปเนาะแต่เชิงโลกกูเนี่ยดูชินีเดียมยามาอุรามาหลงว่ามีเยี่ยมเกี่ยวทำไมแม่อากูรอจะมาเจสุดเนี่ยตีลาป้าจังเลยป้าจังเลยสุรอฉันก็มาชินีเอชิมาโยเจ้าเรตเจ้าเนี่ยมาตัวละเนี่ยเอชิมาโยแต่เชิงโลกจะมาเอากูเนี่ยสาวสาวปีเกลูบอกกูเย่ แต่แม่เนี่ยอุบังกางาสะดวกเอเมียชินี่อ่ะมาพูดละตัวแม่เนี่ยนี่เนี่ยมาชินี่อ่ะมาพูดละเขาด่าเขาไปประมาณเนี่ยจะมาเนี่ยกูนี่กูเห็นเนี่ยเส้นพิษเราเล่าช้านี่นะสุโรอันนี้ไม่ได้นั่งเกลือเลยแต่แกเนี่ยจะมาเนี่ยอันนี้นามากูนี่เปียกันอากูถ้าจะตาวัยยาสาวสาวเปียกันเลยสุ่ยเมย์อากูเจสุดจะมาเลยไม่เอากูนี่สาวสาวเปียกันตาวัยยาไม่รู้ตาลูกกูนี่สาวสาวเปียกันเลยลูกไม่อยากเทนิดละอืมไอ้หนูมาพูดละกูเย่มาเข้าเผากูว่าต
Jesus dan saya melu bau teri ye. Kua mana dulu dorai dalam nama kisah tua ke zaman ye. Mereka bawa tayang sendiri ke mira. Jawan ni ada pemu pun beliau yang kira. Aku rasa jawan ni lebih tua bersuara. Kau yang nama si lah dekat ni pun beliau yang si. Kau mahu tayang sendiri ni mibir, cene mibir. Teri, kau Jesus tua dalam ye. Teri ada yang kau kaya jari. Shatang tayang mah, naya dua tayang pihak dua. Ni mau ni teri mah. Atau sentai ni biru, atau jenis ni dah. Ni mahu ngah esok ni dia teri ya lepas aku sokan lagi dia teri yang ramai yang bi. Kau biar aku lakukan mesuji. Yang kau yau dana ubah kau pun biar bi. Takkan lepas aku sijan lagi dah meno. Menyan lama aku ye. Cuma aku senja aku teri ramu biru la. Teri baca senja mesuji le senja wa kau sama me. Cuma aku wanda me pihak biru biru lalu jual sama me. Dalam soal ni aku kerja jual biru wanda thalai biru meno. โอ้กูว่าเลยตอนนี้เอาเปลี่ยนโซนนี้สิเชื่อคำบอกมาที่เอาเทอันนี้ได้อุบัติการงาไอเทมูจูมุยานเนี่ยทั้งหลายเปลี่ยนน้าโซนนั่นแหละตัวเว็บพิจารณาบ่เมนูนี้เอาโซยงานนี่เนี่ยบ้ามากังกว่าสยามชิวฉันก็อยากได้เนี่ยอารมณ์สิ่งบีงากรันและทับบีเมย์ไอ้ลูกเปลี่ยนโซก้าเปลี่ยนเลยใช้อะไรเปลี่ยนจะเข้าคอนเนี่ยเปลี่ยนตอนนี้เลยนี่มันเนี่ยตีวิโรมาอุบัติการพิจารณาที่เอาเมียนาที่เอาเจ็บเปลี่ยนเปลี่ยนอะไรจี
ตรงกลงวงสุริยตันจีวิจารณ์ยาบียะธาตุเส้นลงเต็งเต็งตรงนอริกาในมังสิเทมาตะขาลุยะธาไม่ที่ยามิโลเทมิไลเดจวะยาสวาโซยมูพิจารณ์เองเอรีพิจารณ์ด้วยจ้าสาวสาวจะเข้าก็เอโมจานีเดอุบังกาวนาลูเลปิโอทาราปะพิจารณ์เลยนี่มาไม่ตีเดียวไม่ที่ยาลานั้นสุราละจะเข้ากรุ๊ปพิจารณ์ได้จ้าเลยเอียงอ้ายลุพิจารณ์มาเชื่อมนามาเบี้ยมาตั้งแต่หน่วยจ้ายาบีอะคือพาตามามาจ้าเลยจ้าอันนี้เนี่ยเสด็จตามมุโรยาตัวเลย อาจารย์จ่าเดทีพามาเชนิมชูเรคาอย่าท้าด้วยเรื่องมาคีเดรีเซนาจ่าบีอย่าท้าอุบายงูตัวเชนิเกิลเจจารีอาลองเสียจ่าบิวพามาพิจารณาบูโฮตลอดอย่าท้าไม่ที่ไทยนี่ยากาอย่าท้าแล้วหนุ่ยเปลี่ยนเปลี่ยนฮาร์โร่เต็มกลางลู่อะคุณจะขาดทับีอย่าท้าแล้วโชลูบิวตัวเราอย่าเรียนเจนแล้วหนุ่ยเปลี่ยนนี่จ่าบีทับีแม่จะเชนออกคีสานายแม่ไม่เทมูน่าจะนี่มันอะไรเนี่ยเชนเราไม่ไปคีสานายแม่เทเนี่ยอย่าท้าว่ามาเสียทางและชาตาตีจะมาเอจ่า
ยาท่าเดรินเอาไปงูใส่เสาตัวเร่เอี้ยเปล่าเลยกว่างาเราอย่าท้าบอกเปลี่ยนตาปีนอสใส่หลังไม่ฮีไอ้หลัวอุบะกางาเปลี่ยวไปยาท้าบอกเปลี่ยนตาตัวเร่เป็นอะไรตีรีกูรู้นี่เอาซะส่วนลูกเปลี่ยวตัวไอ้แต่ลูกจำละบาลัยยี่ยาท้าแต่ละได้ฉันก็ยาวเตะที่เชี่ยเชี่ยเสาตัวใจก็มาลูอืมกูว่าจะเขี่ยช่างมันละกูว่าตีรีเนี่ยแต่ดูดูด้วยช่างไม่สวยฉันก็เนี่ยไม่กล้า กบ้าเปลี่ยนไปยาวเตะที่อยู่เช่าชนะตีเอล่ะกวาดเลยส่งดาวพิญญามาให้ดูรำหัวปูน้อสกัดพิรันเลยติดตาไปเช่นนี้สกาวาตีรีเอไอ้ลูกพี่สุกานิมังาตีรีเอโกลิโกทริปไปทางไหนตีมาตบ้าวาจิยามาเชยอลาตียารีเน่ปูโมพี่ส่งตัวลีโรรีทีนี้ก็สตอรี่ว่าชนิยานิทั้งเล่นเดนเซปิกิราโรสาเหตุดูดีสกาอีตาทารีนักบ้าไอแลนสุรีเซเวนซาเวอปายชาวสเตมังูทั้งเล่นเดนเซปิกิราวา นักข่าวจีมาเลยโปรดติดตามเส้นเวลาสิ่งเหล่านั้นจากยาริโกสั่งเล่าเรื่องเดินสายไปยังมามูสามีของเจสุอาเปจาวาอุลุปโยจายเน่จึงนี้สิจานิโนสไลปาริเช่อคุณลุงมิวจมารีเอชานัลโกเช็คเอาเปจิสุเรดเจสุทูเวจมารีอีจันพิอชเวนเจนิโกอัสเซนทาระไปสายนันจาวา